গাছ খাইবা ভালো করে ইডিকে যাম না ইডিকামু আতলো আতলো এক হাতে এটা গাছ লো এত কিচ্ছু না সকালবেলা আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতাব আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে একটা সিনিস পেয়েছে কদ্দুর জল লইছে আর একটা কেতা হয়েছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব তো আমি দাঁড়ায় আমি ভিডিও করছি আমি কোন আমি দেখি বিষয়টা কিটা এরপরে দেখি যে টান যে জায়গা তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো এগুলো বাড়ি সোনামুরা তো তার লগে আরেকটা আইসে এতে জানি আইসে করতে কেউ জানি না এতে আইসে রেখো তার লগে আমি সাজবেশ করে নিতাম যা হয়েছে আটকে রেখে লাভ নাই থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা তখন কোন জায়গায় ধরছেন আমরা বিশালগড় রঘুনাথপুর কি নাম হ্যাঁ নাম তো জানি না এটা আমার বাড়ি আমার দোকানের সামনে ধরছে আমরা সবাই ধরছেন আমি ধরছি এবারে সবাই ডাক দিয়েছি ফোন করছি তন্টুকে আসবো ফোন করছি রাজারে ফোন করছি ফোন করে এসে আমি করছি পুলিশে ফোন করছেন হ্যাঁ ফোন করছে পুলিশে গাছ খাইবা ভালো করে ইডিকে যাম না ইডিকামু আতলো এক হাতে এটা গাছ লো এত কিচ্ছু না সকালবেলা আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতাব আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে একটা সিনিস পেয়েছে কদ্দুর জল লইছে আর একটা কেতা হয়েছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব তো আমি দাঁড়ায় আমি ভিডিও করছি আমি কোন আমি দেখি বিষয়টা কিটা এরপরে দেখি যে টান যে জায়গা তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো এগুলো বাড়ি সোনামুরা তো তার লগে আরেকটা আইসে এতে জানি আইসে করতে কেউ জানি না এতে আইসে রেখো তার লগে আমি সাজবেশ করে নিতাম যা হয়েছে আটকে রেখে লাভ নাই থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা তখন কোন জায়গায় ধরছেন আমরা বিশালগড় রঘুনাথপুর কি নাম হ্যাঁ নাম তো জানি না এটা আমার বাড়ি আমার দোকানের সামনে ধরছে আমরা সবাই ধরছেন আমি ধরছি এবারে সবাই ডাক দিয়েছি ফোন করছি তন্টুকে আসবো ফোন করছি রাজারে ফোন করছি ফোন করে এসে আমি করছি পুলিশে ফোন করছেন হ্যাঁ ফোন করছে পুলিশে
সুরা কবি গাছ খাইবা সি ভালো করে সির তো ইডিকে যাম না ইডিকামু আতলো আতলো এক হাতে এটা গাছ লয় এতে আইছে বিজু বলে ডল লাগে আর বিজু আইছো পারবি ভাই আই যাও দো এই দাও রাজলে কিচ্ছু না সকালবেলা আমি অক্টোমাতে উঠতে আইছি একবার দোকানে ওইটা কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানের পরে আমি মা গেছে গা আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে একটা সিনিস লইছে কদ্দুর জল লইছে আর একটা কিতা হইছে ইয়া লইছে সাদা একটা বাউটা লইয়া তে হাতের ভিতরে ঢুকাইব তো আমি দাঁড়ায় আমি ভিডিও করছি আমি কোন আমি দেখি বিষয়টা কিটা এরপরে দেখি যে টান দিয়ে জাগা তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো সেগুলো বাড়ি সোনামুরা তো তার লগে আরেকটা আইসে হেতে জানি আইসে করতে কেউ জানি না হেতে আইসে রেখো তার লগে আমি শেষ করে নিতাম যা হয়েছে আটকে রেখে লাভ নাই থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা তখন জায়গা ধরছেন আমরা রঘুনাথপুর কি নাম হের নাম তো জানি না এটা আমার বাড়ি আমার দোকানের সামনে আমরা সবাই এলাকায় ধরছেন আমি আসছি এবারে সবাই ডাকি ফোন করছি রাজারে ফোন করে আমি পুলিশে ফোন করছেন ফোন করছে পুলিশ গাছ খাইবা সি ভালো করে সির তো ইডিকে যাম না ইডিকামু আতলো এক হাতে এটা গাছ লয় এতে আইছে বিজু বলে ডল লাগে আর বিজু আইছো পারবি ভাই আই যাও দো এই দাও রাজলে কিচ্ছু না সকালবেলা আমি অক্টোমাতে উঠতে আইছি একবার দোকানে ওইটা কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানের পরে আমি মা গেছে গা আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে একটা সিনিস লইছে কদ্দুর জল লইছে আর একটা কিতা হইছে ইয়া লইছে সাদা একটা বাউটা লইয়া তে হাতের ভিতরে ঢুকাইব তো আমি দাঁড়ায় আমি ভিডিও করছি আমি কোন আমি দেখি বিষয়টা কিটা এরপরে দেখি যে টান দিয়ে জাগা তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো সেগুলো বাড়ি সোনামুরা তো তার লগে আরেকটা আইসে হেতে জানি আইসে করতে কেউ জানি না হেতে আইসে রেখো তার লগে আমি শেষ করে নিতাম যা হয়েছে আটকে রেখে লাভ নাই থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা তখন কোন জায়গা ধরছেন আমরা বিশালগড় রঘুনাথপুর কি নাম হের নাম তো জানি না এটা আমার বাড়ি আমার দোকানের সামনে ধরছে আমরা সবাই এলাকায় ধরছেন আমি ধরছি এবারে সবাই ডাক দিয়েছি ফোন করছি ফোন করছি রাজারে ফোন করছি ফোন করে এসে আমি করছি পুলিশে ফোন করছেন ফোন করছে পুলিশ
কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতে কিতা আমরা দোকান থেকে নিচে কিতানি কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস পেয়েছে, কদ্দুর জল লইছে আর একটা কেটা ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কোন আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো, এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি শেষ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আপনারা? বিশালগড় রঘুনাথপুর। কি নাম হের? নাম তো জানি না, এটা আমার বাড়ি, এটা আমার দোকানের সামনে ধরছে। আপনারা সবাই এলাকা পরিষদে ধরছেন? আমি ধরছি, এখন সবাই ডাক দিয়েছি, ফোন করছি, ফোন করছি, রাজারে ফোন করছি, ফোন করে এসে আমি ইয়া করছি। পুলিশে ফোন করছেন? হ্যাঁ, ফোন করছে পুলিশে। গাছকে বা জানেন, এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। এটা বিজেপির যে সরকার, ডাবল ইঞ্জিন সরকার, তারাই প্যাট্রোনাইজ করছে মণিপুরের মুখ্যমন্ত্রী। সংখ্যাগুরু অংশ, সংখ্যালঘু যারা উপজাতি অংশের কুকি, তাদের উপর যে ঘটনা ঘটিয়েছে পৃথিবীর ইতিহাসে, এমনকি নাৎসি যে আক্রমণ হয়েছিল, অত্যাচার হয়েছিল, তাও হার মানিয়েছে। সেখানে ইন্ডিয়া যে সর্বদলীয় জোট, সেই জোটের প্রতিনিধিকে যে গেছে যে নেট বন্ধ, তাহলে আমাদের কাছে এখনও যা ভিডিও আছে, আমরা যদি তা প্রকাশ করি সেটা গোটা পৃথিবীকে এরকম ঘটনা বলবে। একটা দুইটা ঘটনা প্রকাশ হওয়ার পরেই গোটা পৃথিবীর মানুষ ছিচি করছে, শুধু ভারতবর্ষ না, লন্ডন, আমেরিকা, সব জায়গাতে সেই বিক্ষোভ প্রদর্শিত হচ্ছে। সেই জায়গায় তুলনায় গোটা দেশে মানুষ প্রতিবাদ করছে। কিন্তু দুর্ভাগ্যের ব্যাপার হল যে আমাদের দেশের প্রধানমন্ত্রী, ওনার 1 ঘন্টা সময় নেই মণিপুরে গিয়ে এই মানুষের কথা শোনার, সম্পূর্ণ নীরব। যখন এই ভিডিও প্রত্যক্ষ হয়েছে, তিনি 36 সেকেন্ড কথা বলেছেন। আমার বুক ব্যতীত, কিন্তু তার কি কারণ, কিভাবে উপশম হবে তার কোনো বিষয়। তাই আমরা গোটা দেশের সঙ্গে আমাদের রাজ্যের 3টি কৃষক সংগঠন, সারা ভারত কৃষক সভা, উপজাতি গণমুক্তি পরিষদ এবং ত্রিপুরা ক্ষেত্র মজুরি, যৌথভাবে আজকে আমরা আমাদের সর্বভারতীয় কর্মসূচি অঙ্গ হিসেবে যে আমরা এখানে মণিপুরে শান্তি প্রতিষ্ঠার জন্য এবং যারা এই ধরনের ঘৃণ্য কাজ করেছে তাদের শাস্তি দেওয়ার জন্য আমরা এই মিছিল করে আমরা একটা সভা করব এই আজকে। আপনারা সবাই জানেন, এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है, जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है, मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है।
मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरालैंड और तिपरालैंड, वो हर चीज़ का कोशिश करेंगे हमारे बीच में झगड़ा हो, आईपीएफटी तिपरा के बीच में झगड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कन्फ्यूजन हो, पार्टी को तोड़ने की कोशिश होगा, कुछ पैसा दिखाकर, कुछ रेखा दिखाकर। लेकिन ये टाइम है कि 2 महीने तक हम लोग एक रहे और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ अच्छा बहुत बड़ा देने वाला है। ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई, ये बायोग्राफ का मैसेज है हमारे तिपरा मोथा एमएलएस, एमडीसीज, वॉरियर्स, बुरी बदौल, वाईटीएफ सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है, मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरालैंड और तिपरालैंड, वो हर चीज़ का कोशिश करेंगे हमारे बीच में झगड़ा हो, आईपीएफटी तिपरा के बीच में झगड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कन्फ्यूजन हो, पार्टी को तोड़ने की कोशिश होगा, कुछ पैसा दिखाकर, कुछ रेखा दिखाकर। लेकिन ये टाइम है कि 2 महीने तक हम लोग एक रहे और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ अच्छा बहुत बड़ा देने वाला है। ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई, ये बायोग्राफ का मैसेज है हमारे तिपरा मोथा एमएलएस, एमडीसीज, वॉरियर्स, बुरी बदौल, वाईटीएफ सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में मेरे प्यारे देशवासियों, नमस्कार। मन की बात में आप सभी का बहुत बहुत स्वागत है। जुलाई का महीना यानी मॉनसून का महीना, बारिश का महीना। बीते कुछ दिन प्राकृतिक आपदाओं के कारण चिंता और परेशानी से भरे रहे हैं। यमुना समेत
कई एनडीआरएफ के जवानों ने, स्थानीय प्रशासन के लोगों ने दिन रात लगाकर ऐसी आपदाओं का मुकाबला किया है। किसी भी आपदा से निपटने में हमारे सामर्थ्य और संसाधनों की भूमिका बड़ी होती है, लेकिन इसके साथ ही हमारी संवेदनशीलता और एक दूसरे का हाथ थामने की भावना उतनी ही अहम होती है। सर्वजन हिताय की यही भावना भारत की पहचान भी है और भारत की ताकत भी है। साथियों, बारिश का यही समय वृक्षारोपण और जल संरक्षण के लिए भी उतना ही जरूरी होता है। आजादी के अमृत महोत्सव के दौरान बने 60,000 से ज्यादा अमृत सरोवरों में भी रौनक बढ़ गई है। अभी 50,000 से ज्यादा अमृत सरोवरों को बनाने का काम चल भी रहा है। हमारे देशवासी पूरी जागरूकता और जिम्मेदारी के साथ जल संरक्षण के लिए नए नए प्रयास कर रहे हैं। आपको याद होगा, कुछ समय पहले मैं एमपी के शहडोल गया था। वहां मेरी मुलाकात पकरिया गांव के आदिवासी भाई बहनों से हुई थी। वहीं पर मेरी उनसे प्रकृति और पानी को बचाने के लिए भी चर्चा हुई थी। अभी मुझे पता चला है कि पकरिया गांव के आदिवासी भाई बहनों ने इसे लेकर काम भी शुरू कर दिया है। यहां प्रशासन की मदद से लोगों ने करीब 100 कुओं को वाटर रिचार्ज सिस्टम में बदल दिया है। बारिश का पानी अब इन कुओं में जाता है और कुओं से ये पानी जमीन के अंदर चला जाता है। इससे इलाके में भू जल स्तर भी धीरे धीरे सुधरेगा। अब सभी गांव वालों ने पूरे क्षेत्र के करीब करीब 800 कुएं को रिचार्ज के लिए उपयोग में लाने का लक्ष्य बनाया है। ऐसी ही एक उत्साहवर्धक खबर यूपी से आई है। कुछ दिन पहले उत्तर प्रदेश में एक दिन में 30 करोड़ पेड़ लगाने का रिकॉर्ड बनाया गया है। इस अभियान की शुरुआत राज्य सरकार ने की, उसे पूरा वहां के लोगों ने किया। ऐसे प्रयास जन भागीदारी के साथ साथ जन जागरण के भी बड़े उदाहरण हैं। मैं चाहूंगा कि हम सब भी पेड़ लगाने और पानी बचाने के इन प्रयासों का हिस्सा बने। मेरे प्यारे देशवासियों, इस समय सावन का पवित्र महीना चल रहा है। सदाशिव महादेव की साधना आराधना के साथ ही सावन हरियाली और खुशियों से जुड़ा होता है। इसलिए सावन का आध्यात्मिक के साथ ही सांस्कृतिक दृष्टिकोण से भी बहुत महत्व रहा है। सावन के झूले, सावन की मेहंदी, सावन के उत्सव, यानी सावन का मतलब ही आनंद और उल्लास होता है। साथियों, हमारी इस आस्था और इन परंपराओं का एक पक्ष और भी है। हमारे ये पर्व और परंपराएं हमें गतिशील बनाते हैं। सावन में शिव आराधना के लिए कितने ही भक्त कांवड़ यात्रा पर निकलते हैं। सावन की वजह से इन दिनों 12 ज्योतिर्लिंगों में भी खूब श्रद्धालु पहुंच रहे हैं। आपको ये जानकर भी अच्छा लगेगा कि बनारस पहुंचने वाले लोगों की संख्या भी रिकॉर्ड तोड़ रही है। अब काशी में हर साल 10 करोड़ से भी ज्यादा पर्यटक पहुंच रहे हैं। अयोध्या, मथुरा, उज्जैन जैसे तीर्थों पर आने वाले श्रद्धालुओं की संख्या भी तेजी से बढ़ रही है। इससे लाखों गरीबों को रोजगार मिल रहा है, उनका जीवन यापन हो रहा है। ये सब हमारे सांस्कृतिक जन जागरण का परिणाम है। इसके दर्शन के लिए अब तो पूरी दुनिया से
लोग हमारे तीर्थों में आ रहे हैं। मुझे ऐसे ही 2 अमेरिकन दोस्तों के बारे में पता चला है जो कैलिफोर्निया से यहां अमरनाथ यात्रा करने आए थे। इन विदेशी मेहमानों ने अमरनाथ यात्रा से जुड़े स्वामी विवेकानंद के अनुभवों के बारे में कहीं सुना था। उससे उन्हें इतनी प्रेरणा मिली कि खुद भी अमरनाथ यात्रा करने आ गए। ये इसे भगवान भोलेनाथ का आशीर्वाद मानते हैं। यही भारत की खासियत है कि सबको अपनाता है, सबको कुछ न कुछ देता है। ऐसी ही एक फ्रेंच मूल की महिला है शार्लोट शोपा। बीते दिनों जब मैं फ्रांस गया था तो इनसे मेरी मुलाकात हुई थी। शार्लोट शोपा एक योगा प्रैक्टिशनर है, योगा टीचर है और उनकी उम्र 100 साल से भी ज्यादा है। वो सेंचुरी पार कर चुकी है। वो पिछले 40 साल से योग प्रैक्टिस कर रही हैं। वो अपने स्वास्थ्य और 100 साल की इस आयु का श्रेय योग को ही देती है। वो दुनिया में भारत के योग विज्ञान और इसकी ताकत का एक प्रमुख चेहरा बन गए हैं। इनसे हर किसी को सीखना चाहिए। हम न केवल अपनी विरासत को स्वीकार करें बल्कि उसे जिम्मेदारी के साथ विश्व के सामने प्रस्तुत भी करें। और मुझे खुशी है ऐसा ही एक प्रयास इन दिनों उज्जैन में चल रहा है। यहाँ देश भर के 18 चित्रकार पुराणों पर आधारित आकर्षक चित्रकथाएं बना रहे हैं। ये चित्र बुंदी शैली, नाथद्वारा शैली, पहाड़ी शैली और अपभ्रंश शैली जैसी कई विशिष्ट शैलियों में बनेंगे। इन्हें उज्जैन के त्रिवेणी संग्रहालय में प्रदर्शित किया जाएगा। यानी कुछ समय बाद जब आप उज्जैन जाएंगे तो महाकाल महालोक के साथ साथ एक और दिव्य स्थान का आप दर्शन कर सकेंगे। साथियों, उज्जैन में बन रही पेंटिंग्स की बात करते हुए मुझे एक और अनोखी पेंटिंग की याद आ गई है। ये पेंटिंग राजकोट के एक आर्टिस्ट प्रभात सिंह मोडभाई बरहट जी ने बनाई थी। ये पेंटिंग छत्रपति वीर शिवाजी महाराज के जीवन के एक प्रसंग आधारित थी। आर्टिस्ट प्रभात भाई ने दर्शाया था कि छत्रपति शिवाजी महाराज राज्याभिषेक के बाद अपनी कुलदेवी तुलजा माता के दर्शन करने जा रहे थे तो उस समय क्या माहौल था। अपनी परंपराओं, अपनी धरोहरों को जीवित रखने के लिए उन्हें सहज होता है, उन्हें जीना होता है, उन्हें अगली पीढ़ी को सिखाना होता है। मुझे खुशी है कि आज इस दिशा में अनेकों प्रयास हो रहे हैं। मेरे प्यारे देशवासियों, कई बार जब हम इकोलॉजी, फ्लोरा, फौना, बायोडायवर्सिटी जैसे शब्द सुनते हैं तो कुछ लोगों को लगता है कि ये तो स्पेशलाइज सब्जेक्ट है, इनसे जुड़े एक्सपर्ट विषय हैं। लेकिन ऐसा नहीं है। अगर हम वाकई प्रकृति प्रेम करते हैं तो हम अपने छोटे छोटे प्रयासों से भी बहुत कर सकते हैं। तमिलनाडु में वाड़ावली के एक साथी हैं सुरेश राघवन जी। राघवन जी को पेंटिंग का शौक है। आप जानते हैं पेंटिंग कला और कैनवस से जुड़ा काम है। लेकिन राघवन जी ने तय किया कि वो अपनी पेंटिंग्स के जरिए पेड़ पौधों और जीव जंतुओं की जानकारी को संरक्षित करेंगे। अलग अलग फ्लोरा और फौना की पेंटिंग बनाकर उनसे जुड़ी जानकारी का डॉक्यूमेंटेशन करते हैं। वो अब तक दर्जनों ऐसी चिड़ियों की, पशुओं की और चिड़ियों की पेंटिंग्स बना चुके हैं विलुप्त होने की कगार पर है। कला के जरिए
प्रकृति से लेकर 250 साल तक पुरानी है। आपको यह भी जानकर खुशी होगी, इन दुर्लभ चीजों का नाता देश अलग अलग क्षेत्रों से है। ये टेराकोटा, स्टोन, मेटल और लकड़ी के इस्तेमाल से बनाई गई है। इनमें से कुछ तो ऐसी हैं जो आपको आश्चर्य से भर देगी। आप इन्हें देखेंगे तो देखते रह जाएंगे। इनमें 11वीं शताब्दी का एक खूबसूरत सैंडस्टोन स्कल्पचर भी आपको देखने को मिलेगा। ये नृत्य करती हुई एक अप्सरा कलाकृति है जिसका नाता मध्य प्रदेश से है। चोल युग की कई मूर्तियां भी इनमें शामिल है। देवी और भगवान मुरुगन की प्रतिमाएं तो 12वीं शताब्दी की है और तमिलनाडु की वैभवशाली संस्कृति से जुड़ी है। भगवान गणेश की करीब 1000 वर्ष पुरानी कांसे की प्रतिमा भी भारत को लौटी गई है। ललितासन में बैठे उमा महेश्वर की मूर्ति 11वीं शताब्दी बताई जाती है, जिसमें वे दोनों नंद पर आसीन है। पत्थरों से बनी जैन सर्कलों की 2 मूर्तियां भी भारत में पिसाई है। भगवान सूर्यदेव की 2 प्रतिमाएं भी आपका मन मोहेंगी। इनमें से एक स्टोन से बनी है। वापस लौटाई चीजों में लकड़ी से बना पैनल भी है जो समुद्र मंथन की कथा को साथ लाता है। 16वीं 17वीं सदी के इस पैनल का जुड़ाव दक्षिण भारत से है। साथियों, यहाँ मैं तो बहुत कभी नाम दिए हैं, जबकि देखे तो ये लिस्ट बहुत लंबी है। मैं अमेरिकी सरकार का आभार करना चाहूंगा जिन्होंने हमारी बहुमूल्य विरासत को लौटाया। 2016 और 2021 में भी जब मैंने अमेरिका की यात्रा की थी तब भी कई कलाकृतियां भारत को लौटाई गई। मुझे विश्वास है कि ऐसे प्रयासों से हमारी सांस्कृतिक धरोहरों की चोरी रोकने को, इस बात को लेकर के देश भर में जागरूकता बढ़ी। इससे हमारी समृद्ध विरासत से देशवासियों का लगाव भी और गहरा हुआ। मेरे प्यारे देशवासियों, देवभूमि उत्तराखंड की कुछ माताओं बहनों ने जो पत्र मुझे लिखे हैं भावुक कर देने वाले हैं। उन्होंने अपने बेटे को, अपने भाई को खूब सारा आशीर्वाद दिया है। उन्होंने लिखा है कि उन्होंने कभी कल्पना नहीं की थी कि हमारी सांस्कृतिक धरोहर भोजपत्र उनकी आजीविका का साधन बन सकता है। आप सोच रहे होंगे कि यह पूरा माया है क्या? साथियों, मुझे ये पत्र लिखे हैं चमोली जिले की नीरी माणा घाटी की महिला। ये वो महिला हैं जिन्होंने पिछले साल अक्टूबर में मुझे भोजपत्र पर एक अंगूठी कलाकृति भेंट की थी। ये उपहार पाकर मैं भी बहुत अभिभूत हो गया। आज हमारे यहाँ प्राचीन काल से हमारे शास्त्र और ग्रंथ इन्हीं भोजपत्रों पर सहेजे जाते रहे हैं। महाभारत भी तो इसी भोजपत्र पर लिखा गया था। आज देवभूमि की महिलाएं इस भोजपत्र से बेहद ही सुंदर सुंदर कलाकृतियां और स्मृति चिन्ह बन रही है। माणा गांव की यात्रा के दौरान मैंने उनके इस यूनिक प्रयास की सराहना की थी। मैंने देवभूमि आने वाले पर्यटकों से अपील थी वो यात्रा के दौरान ज्यादा से ज्यादा लोकल प्रोडक्ट्स खरीदें। इसका वहां बहुत असर हुआ है। आज भोजपत्र के उत्पाद को यहाँ आने वाले तीर्थयात्री काफी पसंद कर रहे हैं और इसे अच्छे दामों पर खरीद रहे हैं। भोजपत्र की यह प्राचीन विरासत उत्तराखंड की महिलाओं के जीवन में खुशहाली के नए नए रंग भर रही है। मुझे यह जानकर भी खुशी हुई है कि भोजपत्र से नए प्रोडक्ट बनाने के लिए राज्य सरकार महिलाओं को ट्रेनिंग भी दे रही है। राज्य सरकार ने भोजपत्र की दुर्लभ प्रजातियों को संरक्षित करने के लिए भी अभियान शुरू किया है।
जिन क्षेत्रों को कभी देश का आखिरी छोर माना गया था, उन्हें अब देश का प्रथम गांव मानकर विकास हो रहा है। ये प्रयास अपनी परंपरा और संस्कृति को संजोने के साथ आर्थिक तरक्की का भी जरिया बन रहा है। मेरे प्यारे देशवासियों, मन की बात में मुझसे इस बार काफी संख्या में ऐसे पत्र मिले हैं जो मन को बहुत ही संतोष देते हैं। ये चिट्ठी उन मुस्लिम महिलाओं ने लिखी है जो हाल ही में हज यात्रा कर गई है। उनकी यात्रा कई मायनों बहुत खास है। वो महिलाएं हैं जिन्होंने हज की यात्रा बिना किसी पुरुष सहयोगी या महरम के बिना पूरी की है, और संख्या 150 नहीं बल्कि 4000 से ज्यादा है। यह एक बड़ा बदलाव है। पहले मुस्लिम महिलाओं को बिना महरम हज करने की इजाजत नहीं थी। मैं मन की बात के माध्यम से सऊदी अरब सरकार भी हृदय से आभार व्यक्त करता हूँ। बिना महरम हज पर जा रही महिलाओं के लिए खास तौर पर विमेन कोऑर्डिनेटर्स नीति की गई थी। साथियों, बीते कुछ वर्षों में हज पॉलिसी में जो बदलाव किए गए उनकी भरपूर सराहना हो रही है। हमारे मुस्लिम माताओं और बहनों ने इस बारे में मुझे काफी कुछ लिखा है। अब ज्यादा से ज्यादा लोगों को हज पर जाने का मौका मिल रहा है। हज यात्रा से लौटे लोगों ने, विशेषकर हमारी माँ बहनों ने चिट्ठी लिखकर जो आशीर्वाद दिया है वो अपने आप में बहुत प्रेरक है। मेरे प्यारे देशवासियों, जम्मू कश्मीर में म्यूजिकल नाइट हो, हाई एल्टीट्यूड में बाइक रेस हो, चंडीगढ़ के लोकल क्लब हो और पंजाब में ढेर सारे स्पोर्ट्स ग्रुप्स हो, ये सुनने लगता है एंटरटेनमेंट की बात हो रही है, एडवेंचर की बात हो रही है। लेकिन बात कुछ और है। ये आयोजन एक कॉमन कॉज से भी जुड़ा हुआ है, और ये कॉमन कॉज है ड्रग्स के खिलाफ जागरूकता अभियान। जम्मू कश्मीर के युवाओं को ड्रग्स बचाने के लिए कई इनोवेटिव प्रयास देखने को मिले। यहाँ म्यूजिकल नाइट, बाइक रैली जैसे कार्यक्रम हो रहे हैं। चंडीगढ़ में इस मैसेज को स्प्रेड करने के लिए लोकल क्लब को इससे जोड़ा गया है। वे इन्हें वादा क्लब्स कहते हैं। वादा यानी विक्ट्री अगेंस्ट ड्रग्स एब्यूज। पंजाब में कई स्पोर्ट्स ग्रुप भी बनाए गए जो फिटनेस पर ध्यान देने और नशा मुक्ति के लिए अवेयरनेस कैंपेन चल रहे हैं। नशे के खिलाफ अभियान में युवाओं की बड़ी भागीदारी बहुत उत्साह बढ़ाने वाले है। ये प्रयास भारत में नशे के खिलाफ अभियान को बहुत ताकत देते हैं। हमें देश की भावी पीढ़ी को बचाना है तो उन्हें ड्रग्स से दूर रखना ही होगा। इसी सोच के साथ 15 अगस्त 2020 को नशा मुक्त भारत अभियान की शुरुआत की थी। इस अभियान से 11 करोड़ से ज्यादा लोगों को जोड़ा गया है। 2 हफ्ते पहले ही भारत ने ड्रग्स के खिलाफ बहुत बड़ी कार्रवाई की। ड्रग्स की करीब 1.5 लाख किलो की खेप को जब्त करने के बाद उसे नष्ट कर दिया गया है। भारत ने 10 लाख किलो ड्रग्स को नष्ट करने का अनोखा रिकॉर्ड बनाया है। ड्रग्स की कीमत 12,000 करोड़ रुपए से भी ज्यादा थी। मैं उन सभी की सराहना करना चाहूंगा नशा मुक्त के इस नेक अभियान में अपना योगदान दे रहे हैं। नशे की लत न सिर्फ परिवार बल्कि पूरे समाज के लिए बड़ी परेशानी जाती है। ऐसे
बिचारपुर को मिनी ब्राजील कहा जाता है। मिनी ब्राजील इसलिए क्योंकि ये गांव आज फुटबॉल उभरते सितारों का गढ़ बन गया है। जब कुछ हफ्ते पहले मैं शहर गया था, मेरी मुलाकात वहां ऐसे बहुत सारे फुटबॉल खिलाड़ियों से हुई थी। मुझे लगा कि इस बारे में हमारे देशवासियों को और खासकर युवा साथियों को जरूर जानना चाहिए। साथियों, बिचारपुर गांव के मिनी ब्राजील बनने की यात्रा 2-2.5 दशक पहले शुरू हुई थी। उस दौरान बिचारपुर गांव अवैध शराब के लिए बदनाम, नशे की गिरफ्त में था। इस माहौल का सबसे बड़ा नुकसान यहाँ के युवाओं को हो रहा था। एक पूर्व नेशनल प्लेयर और कोच रईस अहमद ने इन युवाओं की प्रतिभा को पहचाना। रईस जी के पास संसाधन ज्यादा नहीं थे, लेकिन उन्होंने पूरी लगन से युवाओं को फुटबॉल सिखाना शुरू किया। कुछ साल के भीतर ही यहाँ फुटबॉल इतनी पॉपुलर हो गई कि बिचारपुर गांव की पहचान ही फुटबॉल से होने लगी। अब यहाँ फुटबॉल क्रांति नाम से एक प्रोग्राम भी चल रहा है। इस प्रोग्राम के तहत युवाओं को इस खेल से जोड़ा जाता है और उन्हें ट्रेनिंग दी जाती है। ये प्रोग्राम इतना सफल हुआ है कि बिचारपुर से नेशनल और स्टेट लेवल के 40 से ज्यादा खिलाड़ी निकले हैं। ये फुटबॉल क्रांति धीरे धीरे पूरे क्षेत्र में फैल रही है। शहडोल और उसके आसपास के काफी बड़े इलाके में 1200 से ज्यादा फुटबॉल क्लब बन चुके हैं। यहाँ से बड़ी संख्या में ऐसे खिलाड़ी निकल रहे हैं जो नेशनल लेवल पर खेल रहे हैं। फुटबॉल के कई बड़े पूर्व खिलाड़ी और कोच आज यहाँ युवाओं को ट्रेनिंग दे रहे हैं। आप सोचिए, एक आदिवासी इलाका जो अवैध शराब के लिए जाना जाता था, नशे के लिए बदनाम था, वो अब देशी फुटबॉल नर्सरी बन गया है। इसलिए कहते हैं, जहां था वहां रहा। हमारे देश में प्रतिभाओं की कमी नहीं है। जरूरत है उन्हें तलाश की और तराशने की। इसके बाद ये युवा देश नाम रोशन भी करते हैं और देश के विकास को दिशा भी दे रहे हैं। मेरे प्यारे देशवासियों, आजादी के 75 साल पूरे होने के अवसर पर हम सभी पूरे उत्साह से अमृत महोत्सव मना रहे हैं। अमृत महोत्सव के दौरान देश में करीब 2 लाख कार्यक्रमों का आयोजन किया गया है। ये कार्यक्रम एक से बढ़कर एक रंगों से सजे थे, विविधता से भरे थे। इन आयोजनों की एक खूबसूरती ये रही, इनमें रिकॉर्ड संख्या में युवाओं ने हिस्सा लिया। इस दौरान हमारे युवाओं को देश की महान विभूतियों के बारे में बहुत कुछ जानने को मिला। पहले कुछ महीनों की बात करें तो जन भागीदारी से जुड़े कई दिलचस्प कार्यक्रम देखने को मिले। ऐसा ही कार्यक्रम था दिव्यांग लेखकों के लिए राइटर मीट का आयोजन। इसमें रिकॉर्ड संख्या में लोगों की सहभागिता देखी गई। आंध्र प्रदेश की तिरुपति में राष्ट्रीय संस्कृत सम्मेलन का आयोजन हुआ। हम सब जानते हैं कि हमारे इतिहास में किलों का, फोर्ट्स का कितना महत्व रहा है। इसको दर्शाने वाली एक कैंपेन किले और कहानियां यानी फौज से जुड़ी कहानियां भी लोगों को खूब पसंद आई। साथियों, आज जब देश में चारों तरफ अमृत महोत्सव की गूंज है, 15 अगस्त पास ही है, तो देश में एक और बड़े अभियान की शुरुआत होने जा रही है। शहीद वीर वीरांगनाओं को सम्मान देने के लिए मेरी माटी मेरा देश अभियान शुरू होगा।
इसके तहत देश भर में हमारे अमर बलिदानियों की स्मृति में अनेक कार्यक्रम आयोजित होंगे। इन विभूतियों की स्मृति में देश की लाखों ग्राम पंचायत में विशेष शिलालेख भी स्थापित किए जाएंगे। इस अभियान के तहत देश भर में अमृत कलश यात्रा भी निकाली जाएगी। देश के गांव से कोने कोने से 7500 कलश में मिट्टी लेकर ये अमृत कलश यात्रा देश की राजधानी दिल्ली पहुंची। ये यात्रा अपने साथ देश अलग अलग हिस्सों से पौधे लेकर भी आई। 7500 कलश में आई माटी और पौधों से मिलाकर नेशनल वॉर मेमोरियल के समीप अमृत वाटिका का निर्माण किया जाएगा। ये अमृत वाटिका एक भारत श्रेष्ठ भारत का भी बहुत ही भव्य प्रतीक बनेगी। मैंने पिछले साल से अगले 25 वर्षों के अमृतकाल के लिए पंच प्राण की बात की थी। मेरी माटी मेरा देश अभियान में हिस्सा कर हम इन पंच प्राणों को पूरा करने की शपथ भी लेंगे। आप सभी देश की पवित्र मिट्टी को हाथ में लेकर शपथ लेते हुए अपनी सेल्फी को yuva.gov.in जरूर अपलोड दें। पिछले वर्ष स्वतंत्रता दिवस के अवसर पर हर घर तिरंगा अभियान के लिए जब पूरा देश एक साथ आया था, वैसे ही हमें इस बार फिर से हर घर तिरंगा फहराना है और इस परंपरा को लगातार आगे बढ़ाना है। इन प्रयासों से हमें अपने कर्तव्यों का बोध होगा, देश की आजादी के लिए दिए गए असंख्य बलिदानों का बोध होगा, आजादी के मूल्य का एहसास होगा। इसलिए हर देशवासी को इन प्रयासों से जरूर जुड़ना चाहिए। मेरे प्यारे देशवासियों, मन की बात में आज बस इतना ही। अब कुछ ही दिनों में हम 15 अगस्त आजादी का ये महान पर्व का हिस्सा बनेंगे। देश की आजादी के लिए चुप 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 चुप। আরে না আমি কইতাছি গীতা কইতাছি আমি কইছি 2 দিন না সম্রাট পশ্চিম মোবাইল দেবো রিল্যাক্স হইরা ঠিকই তো মাছগুলো ওটা করে একটি প্রসেসটা চলছে। আমরা মুখ্যমন্ত্রীর কাছে এইটুকুই আবেদন করবো, অতি সত্ত্বর যাতে আমাদের মেরিট প্রকাশ করে আমাদের হাতে নিয়োগপত্র তুলে দেওয়া হয়, আর ভর্তি ইন্টারভিউ যাতে খুব তাড়াতাড়ি শুরু করে মাননীয় মুখ্যমন্ত্রীর কাছে এটাই আমরা করজোর। সরকারকে খারাপ বলছি না, সরকারকে ভালোই বলছি, কিন্তু সদ্য সরকার আমাদেরকে আনএমপ্লয়েড ইউথদেরকে শুধু ঘোরাচ্ছে। জেআরপিটি 2 বছর 8 মাসের উপরে ধরে ঘুরছে, হ্যাঁ, এদের চাকরিটা দিচ্ছে না। এবং আমার শুধু টিচারই চাকরি হচ্ছে, আমাদের জেআরপিটিটা কেন হচ্ছে না? বাকি সব হচ্ছে। আমরা তো 2 বছর 8 মাসের উপর ধরে ঘুরছি, আমাদের ওভার এজ হয়ে যাচ্ছে। সি কমপ্লিট করে যাতে বিয়ের প্রসেসটা কমপ্লিট করে, তাড়াতাড়ি যাতে আমাদেরকে দেখে আমাদের প্রসেসটা কমপ্লিট করে, এটাই সরকারের কাছে বিনীত নিবেদন। সরকার যাতে আমাদেরকে আর না ঘোরায়, সরকারকে থ্যাংক ইউ জানাই। এমনিতেই কিন্তু আমাদের প্রসেসটা যাতে কমপ্লিট করে।
থ্যাংক ইউ থ্যাংক ইউ। জিআরবিটি তারা রঘুপতি রাজা গান গায়ে আন্দোলন रघुपति राघव राजा राम पतित पावन सीताराम मुख में तुलसी होठों में रघुपति राघव राजा राम पतित पावन सीताराम हाथ में करो घर का काम मुख से बोलो सीताराम रागों से करो घर का काम मुख से बोलो सीताराम रघुपति राघव राजा राम पतित पावन सीताराम कौशल्या का भाला राम दशरथ जी का प्यारा नाम रघुपति राघव राजा राम पतित पावन सीताराम ईश्वर सबको सम्मति दे भगवान ईश्वर सबको सम्मति दे भगवान रघुपति राघव राजा राम पतित पावन सीताराम रघुपति राघव राजा राम पतित पावन सीताराम প্রথমে আমার রাজ্যের সব মিডিয়া পার্সোনাল সব মিডিয়া রিপোর্টার আপনাদের ধন্যবাদ জানাই অসংখ্য। আমাদের আন্দোলনটা বিগত 2-3 বছর ধরে চলছে, আপনারা সবাই অবগত আছেন। ইস্যুটা হলো জিআরবিটি রিক্রুটমেন্ট। আমরা প্রতি ধাপে ধাপে আমাদের এই অপমান এই অত্যাচার সহ্য করতে হচ্ছে। মানে আমরা যে কী দুর্দশার মধ্যে আছি এটা আমরাই বলতে পারি আর কি। বিগত মানে অগাস্ট 2021-এ এক্সাম হয়েছে, তারপর আমরা বিগত এটাই করে আসছি। জিআরবিটি অফিস, মন্ত্রী বাড়ি ভিজিট, দেন অ্যাসেম্বলিও গেলাম, মন্ত্রীরা আমাদের অনেক তিরস্কারও করলো, ধাক্কা দিয়ে বের করেও দেয়, কিন্তু তবু আমরা যাই। আমরা কিছু মনে করি না, কারণ তারা আমাদের অভিভাবক, আমরা তাদের সম্মান করি সবসময়। কথাটা হইল রেজাল্ট দেওয়ার জন্য আমরা আন্দোলন করলাম। কেস হলো, কেসে আমরা নিজেরা পয়সা কালেক্ট করে ইন্টারভিউ করলাম, কেসটা উঠলো, তারপর রেজাল্ট পাইছি, অসংখ্য ধন্যবাদ জানাইছি সরকারকে আমরা। কিন্তু আবার সেই ইন্টারভিউর জন্য আবার আমাদের প্রোটেস্ট করতে হয়েছে, আবার ইন্টারভিউ আমাদের হয়েছে, শুধু গ্রুপ সিটা যেটা এখনও কোনো বার্তা নেই। তো অনেক বাধার বিপত্তির পরে, অ্যাসেম্বলি ইলেকশনের পরে এটা পোস্টপোন হয়েছে, তারপর আবার হয়েছে, হওয়ার পরে 6 জুন ফাইনালি আমাদের সি ইন্টারভিউটা পুরোপুরি শেষ হয়েছে। আচ্ছা, ভালো কথা। তারপরও এখন অবধি দেখেন 6 জুন, আজকে 30 জুলাই, অলমোস্ট 1 মাস 24 দিন। ইন্টারভিউ মেরিট লিস্ট তৈরি করতে আমাদের টিপিএসসি আমরা দেখি 2-3 সপ্তাহের মধ্যে ইন্টারভিউর পরে মেরিট লিস্ট তারা দিয়ে দেয়। হ্যাঁ, এবং আমরা আপনাদের মাধ্যমে বিভিন্ন সোর্সের মাধ্যমে এটাও খবর পাইছি জিআরবিটি অলরেডি ফিনিশ দেয়ার ওয়ার্ক, মানে তারা মেরিট লিস্ট তৈরি করা রেডি গ্রুপ সি এ। কিন্তু কেন আমাদের গভর্নমেন্ট তাদেরকে অনুমতি দিচ্ছে না, আমাদের রেজাল্টটা পাবলিশ করা, মেরিট লিস্টটা দেওয়ার মানে দিচ্ছে না কেন? এটাই আমরা এই জন্য আজকে আবার এই বিক্ষোভ সমাবেশে মিলিত হয়েছি। অবশ্যই শান্তিপূর্ণ, আমরা এতদিন যা করেছি সব শান্তিপূর্ণ। আচ্ছা, আজও আমাদের যদি করতে হয় আমরা এভাবেই জারি রাখবো, এটা নিশ্চিত। মানে কথা হইল আমাদের জন্য সরকারের কেন এত অবহেলা, কেন এত অবজ্ঞা আমরা সহ্য করতে হচ্ছে আর কি। আমরা এখানে
30+, 35+, 40+, আমরা এই রাজ্যে আনএমপ্লয়েড ইউথ আছি। ঠিক আছে, এটা এমন না যে বয়সীমা পার হয়ে গেছে, শুধু এরকম না ব্যাপারটা। 40 বছর সে যে আজকে চাকরিটা যদি পায়, সে কতদিন আর চাকরিটা কন্টিনিউ করতে পারবো, সে কতটাই মানে সরকার তাদেরকে মানে একটু সুখের লাইফ উপহার দিতে পারবো। কথাটা হচ্ছে এরকম, এই যে 3টা বছর আপনারা নিয়ে নিলে আমাদের জীবন থেকে, যদি এটা না নিতেন আমরা অনেকেই অনেকটা স্বাচ্ছন্দ্য, অনেকটা আনন্দে দিনটা কাটাতে পারতাম। অনেকে আমাদের বয়স্ক মা বাবাদের একটু বৃদ্ধ বয়সে একটু হেল্প করতে পারতাম। কিন্তু যাই হোক, যাই হয়েছে, আমরা আবার সরকারের কাছে বিনীত নিবেদন করজোরে নিবেদন করছি যে আর আমাদের এই মানে কষ্ট দিয়েন না। যুক্তি রেজাল্টটা অতি সত্ত্বর পাবলিশ করা হোক। অলরেডি আমাদের সিএম মাননীয় মুখ্যমন্ত্রী, আমরা মাননীয় মুখ্যমন্ত্রী যে সময় নির্বাচিত হয়ে এসেছেন, মাননীয় মুখ্যমন্ত্রী শ্রী মানিক শাহ মহোদয়, ওনার প্রতি আমাদের একটা অন্যরকম বিশ্বাস জন্মেছিল। আমরা ওনারে খুব ভালোবাসি অ্যাকচুয়ালি, কারণ ওনার যা যা পদক্ষেপ নিয়েছে তা আমরা খুবই খুশি। কিন্তু আমাদের জিআরবিটির ব্যাপারে উনি কেন এত নিরাশ করছেন, আমাদের কেন নিরাশ করছেন? হ্যাঁ, তো আমরা আবারও এখানে জোর হয়েছি এটা বলার জন্য, আজকে আমাদের স্বাধীনতার 75 বর্ষ, আমাদের মোদিজি পুরা দেশ জুড়ে অমৃত মহোৎসব পালন করার জন্য সব রাজ্যকে মানে এগিয়ে আসতে বলছেন। আমাদের রাজ্য পালন করা হচ্ছে অমৃত মহোৎসব, এমন না যে, কিন্তু আমরা ওই উৎসবের পার্ট হতে পারছি না আর কি। এটাই আমাদের দুঃখ। আমরা 3টা বছর আমাদের লাইফ থেকে চলে যাচ্ছে, কিন্তু আমরা রাস্তা ঘুরছি একটা রিক্রুটমেন্টের পিছিয়ে। ঠিক আছে, এখন এমন না। দাবি কি আপনাদের? দাবিটা হলো আমাদের যুক্তিটা অতি সত্তর। অলরেডি অ্যাকচুয়ালি 13 জুলাই আমাদের মাননীয় মুখ্যমন্ত্রী হিসেবে বলেছে, হঠাৎ কোনোদিন বিরোধী দলের জবাবে উনি বলেছেন যে হঠাৎ কোনোদিন রেজাল্টটা দিয়ে দেবে, কিন্তু এই হঠাৎটা কবে আসবে মাননীয় মুখ্যমন্ত্রী কাইন্ডলি আমাদের একটু জানান। থ্যাংক ইউ। 13 জুলাই, আজকে 30 জুলাই। ঠিক আছে, হঠাৎটা এখনো আসেনি। আপনার কাছে করজোড়ে নিবেদন, হঠাৎটা যাতে আজকে হয় বা কালকে হয়, এর বেশি যাতে না হয়। অনেক আমরা সহ্য করতে চাই, আপনার কাছে করজোড়ে নিবেদন। এবং পাশাপাশি গ্রুপ ডির জন্য যাতে ইন্টারভিউ শিডিউলটা দেওয়া হয়, কারণ অনেক দিন হয়েছে স্যার, আমাদের আর কষ্ট দিন না, এটা করেন। এটা শুধু আমি পাবো এরকম না, আমি ইভেন ডোন্ট নো আই এম পার্ট অফ মেরিট লিস্ট অর নট, বাট একটাই জিনিস, আমি আমার স্টেট অনুষ্ঠানের জন্য আমরা বসেই থাকি। তো এবারের যে এপিসোড, সেটা 103তম এপিসোড। প্রতি এপিসোডে উনি এমন সব জিনিস আনেন যেটা আমরা কোনোদিন কল্পনাও করতে পারি না। প্রতিটি বিষয় উনি রেখেছেন, সবকটাই খুব গুরুত্বপূর্ণ। এর মধ্যে নেশামুক্তের যে বিষয়টা প্রধানমন্ত্রী আগেও বলেছেন, নেশামুক্ত ভারত, আর আমরাও বলেছি নেশামুক্ত। গতকালও দেখেছেন আপনার একটা কন্টেম্প হয়ে গেল, মাননীয় সুপ্রিম কোর্টের জাজ এসছে, ডিফারেন্ট স্টেটের চিফ জাস্টিস থেকে শুরু করে আমাদের চিফ জাস্টিস এবং অন্যান্য জাস্টিসরাও এখানে ছিলেন। লিগ্যাল সাইডের বহু গুরুত্বপূর্ণ যারা পদাধিকার যারা ছিলেন তারাও ওখানে ছিলেন। সেখানেও আমরা বলেছি যে নেশামুক্ত ত্রিপুরা করার লক্ষ্যে আমরা অ্যাকশনগুলো নিয়েছি, সেগুলো ওনাদের সামনে রেখেছি। আমরা এটাও বলেছি যে অনেক সময় এনডিপিএসের কেসে ওরা বেল পেয়ে যায়, যাতে আদালতের তরফ থেকে এনডিপিএসের কেস সহজে না পায়, সেই বিষয়ে আমি রেখেছি। মাননীয় প্রধানমন্ত্রীজিও কিন্তু সেই বিষয়গুলো রেখেছেন, কারণ জেনারেশন টু জেনারেশন নষ্ট হচ্ছে। এবং শুধু যিনি ভিকটিম, যে ভিকটিম সেই কিন্তু তার কিন্তু খারাপ হচ্ছে, পুরো ফ্যামিলি সমাজেরও নষ্ট হচ্ছে। তো সেই দিকে আমরা কাজ করছি। হিউম্যান ট্রাফিকিং, সেই বিষয়টাও আমরা কালকে কথা রেখেছি আমরা কীভাবে এখানে হচ্ছে। তো ত্রিপুরাকে করিডোর করে আমরা জানি যে আসাম এবং মিজোরাম হয়ে তো মাইনাবাদ হতে এখানে আসে, আর আমাদের এখান থেকে ক্যানাবিস বা গাঁজা সেগুলো বাইরে যায়। আমরা বলেছি এগুলো আমরা খুব শক্তভাবে আমরা এটা মোকাবেলা করছি। প্রধানমন্ত্রী যে একটা জিনিস বললেন যে নেশামুক্ত ত্রিপুরা করার লক্ষ্যে
কীভাবে একটা জায়গা দেখালেন উনি, কীভাবে ফুটবল সবসময় মানে আমাদের মা বোনেরা বিশেষ করে এবং সবাই ভক্তি ছাড়া কোনো সম্ভব হবে না, ভগবানকে না মানলে কিছুই হবে না। সেই বিষয়টা এখানে রেখেছেন। কিছু কিছু জায়গায় উনি বলেছেন আমেরিকার থেকে যে বহু জিনিস যেগুলো ফেরত দিয়েছেন আমাদের পুষ্পাক মূর্তি থেকে আরম্ভ করে অনেক বিষয় সেগুলো আমেরিকার থেকে ফেরত দিয়েছে এবং উনি ধন্যবাদও দিয়েছেন আমেরিকান গভর্নমেন্টকে। উনি এটাও দেখেছেন যোগা, আমরা 21শে জুন যোগা আমাদের আন্তর্জাতিক যোগা দিবস, একজন ফরেনারকে উনি দেখেছেন যেখানে 100 বছরের উপরে কীভাবে উনি যোগা করেছেন। তো ভারতবর্ষ সবসময় মানে আমরা যে এখন G20 যে বিষয় আমরা এসেছি যে ওয়ান আর্থ এবং ওয়ান ওয়ার্ল্ড ওয়ান ফ্যামিলি, এই যে বিষয় সেটা কিন্তু আক্ষরিক করতে কিন্তু আমরা এখন বহুদিন বাদে, আগে তো ভারতবর্ষ সেটা করতে, এখন সেটা আবার পুনরুদ্ধার করে সেটা আমরা দেবো। এবং প্রধানমন্ত্রীজির আজকের এই এপিসোডে অনেক কিছু আমরা জানলাম, শিখলাম এবং আগামী দিন ওনার বাণী উনি যে প্রশ্ন করেন যে সরকার এবং যে পার্টি কার্যকর্তা এবং সাধারণ মানুষ সেটা নিশ্চয়ই অনুধাবন করবেন, সেইভাবে খেলার কথা হচ্ছে যে অচল অবস্থা চলছে, রাজ্য সরকার কি কোনো হস্তক্ষেপ করবে? একটা বিষয় এটা তো রাজ্য সরকারের সঙ্গে, ঠিক না? ওটাতে কেন আমরা রাজ্য সরকার, এটা ক্লাব বিষয়, ওরা বিষয় আমরা এটার মধ্যে অচল অবস্থা, এটা তো একটা বিষয়। এটার মধ্যে আমরা শহরের তরফ থেকে আইন শৃঙ্খলার বিষয় এখানে সরকার মানে পুলিশ যাবে বা তার বিষয়। যেহেতু স্যার একটা ব্যাপার রাজ্য সরকারের কাছে আমরা দেখছি, আমরা সাধারণ এগুলো দেখছি নজর মন কি বা বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে, কোনো প্রকারের বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা ছাত্রছাত্রীরা তারা খুব অসুবিধার সম্মুখীন হবে। তারা আদৌ তারা পাস করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা নেওয়া হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে। কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায় তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে
বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে তাদের ছেলেমেয়েরাই আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব সত্য। যাদের একটু অর্থনৈতিক অবস্থা ভালো তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে। এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই, কোনো প্রকারে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ড গুলা যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈবাহিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই, যে যেই সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজিতে ভালো পড়াতে পারবে। এটা বাস্তব সত্য। কিছু শিক্ষক নিশ্চয়ই আছেন, কিন্তু সেই রকম ভাবে তাদেরকে ট্রেন্ড শিক্ষক নিয়োগ করতে হবে। আজকে আমরা দেখছি বিভিন্ন স্কুলের মধ্যে শিক্ষক নেই, তো শিক্ষক আছে তো অন্যান্য স্কুলের পরিকাঠামো নেই। সমস্ত স্কুলের মধ্যে যেন পর্যাপ্ত পরিমাণে পরিকাঠামো গঠন করা হয় এবং শিক্ষক নিয়োগ করা হয়। এটাও আমরা আজকে আপনাদের মধ্য দিয়ে আমরা বার্তা দিতে চাই। আমরা বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল, তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে, সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন, সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে। কোনো প্রকারের বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা, ছাত্রছাত্রীরা, তারা খুব অসুবিধার সম্মুখীন হবে। তারা পাশ করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে, সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা নেওয়া হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে,
কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায়, তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিই, মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে। এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই, কোন প্রকারে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে, সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলায় বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ড গুলা যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না, তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈবাহিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি, বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই, যে সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজি। পশ্চিম থানাতে আপনারা তো জানেন যে এইভাবে যে ফেক পিআরটিসি বানানো হচ্ছে ত্রিপুরাতে। আমি একটা মামলা করেছিলাম, আপনারা তো গত 22 তারিখে আমরা মামলাটা করেছিলাম। গতকালকে আমার সাথে যোগাযোগ করেছে পশ্চিম থানা থেকে, আমাকে বলেছে ইনকোয়ারির জন্য আসার জন্য। তো আজকে আমরা কথা বললাম এবং সব তথ্য আমি দিলাম। এবং এইভাবে যে ফেকভাবে যে পিআরটিসি বানানো হচ্ছে রাজ্যের মধ্যে, যারা হায়ার অথরিটি তাদের বিরুদ্ধে তো ব্যবস্থাটা নেওয়া উচিত। এবং যেই জায়গায় আপনারা দেখছেন যে 2-4 জন ধরা পড়েছে, গত 2 দিন আগেও আপনারা দেখেছেন যে এনসিসি থানায় একজনকে ধরা পড়েছে, এখনো আছে, তো আরও তো আসছে এরকম। তো এটা তো ইমিডিয়েটলি যারা মনে করেন যে এই যে ফেকভাবে যে পিআরটিসিগুলি বানিয়েছে রাজ্যে, তাদের বিরুদ্ধে তো অ্যাকশনটা নেওয়া উচিত। এবং তাদেরকে এখনো পর্যন্ত সাসপেন্ড করছে না, তাদেরকে এখন পর্যন্ত কোনো অ্যাকশন নিচ্ছে না। তো এটা ত্রিপুরা ছাত্র যুবকদের সমস্যা। আরেকটা ইম্পর্টেন্ট বিষয়, আগামীকালকে আমাদের রাজ্যের ছেলে মেয়েরা শালবাগান স্থিত এই যে বিএসএফ ক্যাম্পে 5টার থেকে পাহারা দেবে। যারা বহিরাগতরা আসবে তাদেরকে ধরে প্রশাসনের হাতে তুলে দেবো। আমাদের সাথে প্রশাসনের কথা হয়েছে, আশা করব যে প্রশাসন এখানে থাকবে এবং যারা বহিরাগতরা আসছে তাদেরকে ইমিডিয়েট অ্যারেস্ট করে তাদেরকে আইন অনুযায়ী ব্যবস্থা নেবে, সেটার জন্য কথা বলতে মানুষের জীবন সম্পত্তি রক্ষা আইনে শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনে শাসন কায়েম করতে হবে। নাইলে সংগ্রাম, নাইলে মিছিল, নাইলে প্রতিবাদ, নাইলে বিক্ষোভ, লড়াই চাই, লড়াই চাই। জিন্দাবাদ। অবিলম্বে মুখ্যমন্ত্রী পদত্যাগ করতে হবে।
পদত্যাগ করতে হবে এনকার জিন্দাবাদ জনপদ শান্তি পুনঃস্থাপন গঠন করতে হবে জনপদ শান্তি পুনঃস্থাপন করতে হবে এনকার জিন্দাবাদ ত্রিপুরাকে পুনরুদ্ধার সর্বভারত কৃষক সমিতি দিচ্ছে দেশের পরিষদ দিচ্ছে সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করুন। কমরেড মণিপুরের সঙ্গীতের ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে রাইলে সংগ্রাম রাইলে মিছিল রাইলে প্রতিবাদ রাইলে বিক্ষোভ লড়াই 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 চাই লড়াই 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 চাই ইনশাআল্লাহ জিন্দাবাদ পদত্যাগ করতে হবে এনকার জিন্দাবাদ জনপদ শান্তি পুনঃস্থাপন গঠন করতে হবে জনপদ শান্তি পুনঃস্থাপন করতে হবে এনকার জিন্দাবাদ ত্রিপুরাকে পুনরুদ্ধার সর্বভারত কৃষক সমিতি দিচ্ছে দেশের পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করুন। কমরেড মণিপুরের সঙ্গীতের ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে রাইলে সংগ্রাম রাইলে মিছিল রাইলে প্রতিবাদ রাইলে বিক্ষোভ লড়াই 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 চাই লড়াই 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 চাই ইনশাআল্লাহ জিন্দাবাদ পদত্যাগ করতে হবে এনকার জিন্দাবাদ জনপদ শান্তি পুনঃস্থাপন গঠন করতে হবে জনপদ শান্তি পুনঃস্থাপন করতে হবে এনকার জিন্দাবাদ ত্রিপুরাকে পুনরুদ্ধার সর্বভারত কৃষক সমিতি দিচ্ছে দেশের পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করুন।
গাছ খাইবা এদিকে যাম না এদিকে আমু আতলো আতলো এক হাতে এটা গাছ লয় এতে সুরা কবি গাছ খাইবা বালা রাজির এদিকে যাম না এদিকে আমু আতলো আতলো এক হাতে এটা গাছ লয় এতে কিচ্ছু না সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতে কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস পেয়েছে, কদ্দুর জল লইছে আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি ভিডিও করছি, আমি কোন আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি সাজবেশ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আমরা? বিশালগড় রঘুনাথপুর। কি নাম হ্যাঁ? নাম তো জানি না, এটা আমার বাড়ি, আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকাবাসী ধরছেন? আমি ধরছি, এবার সবাই ডাক দিয়েছি, ফোন করছি, ফোন করছি, রাজারে ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছেন? হ্যাঁ ফোন করছে পুলিশে। গাছ খাইবা এদিকে না এদিকে আমু আতলো এক হাতে গাছ লয় এতে কিচ্ছু না সকালবেলা আমি মাত্র উঠতে আইছি একবার আমরা দোকান থেকে কিতা নিচ্ছে খরচ দিছে পরে আমি মা গেছে গা, আমি আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা পেয়েছে, আর একটা কেতা ইয়া লইছে একটা পাউডার লইয়া হাতের ভিতরে। তো আমি দাঁড়ায় ভিডিও করছি, আমি দেখি কিটা, এরপরে দেখি যে টান যে জায়গা, আমি তারা থামাইলাম তোর বাড়ি কোনো এগুলো বাড়ি সোনামুরা। তো তার আইসে আইসে কোথাও জানি না, এতে আইসে দেখো তার লগে আমি শেয়ার করে নিতাম, তা হয়েছে আটকে রেখে
খানা দিয়া বলিব বলে জানোই না এতে যে ইটা খায় কিতা বলে খা তারে কইলাম টাকা ইঞ্জেকশন আন করতে সোমরাতে বাড়ি বলে সোমরা তো কোন জায়গা ধরছেন আমরা চলগো রঘুনাথপুর কি নাম হ্যাঁ নাম তো না এটা আমার বাড়ি এটা আমার দোকানে ধরছে আমরা সবাই বসে ধরছেন আমি ধরছি এবারে সবাই কিছু বন্ধু বন্ধু কাজ ফোন করছে রাজারে বসছি ফোন পেছে আমি বসছি পুলিশে ফোন করছে ফোন করছে পুলিশ রাস্তা জি ভালো করেছিস তো ইডি গেছাম না ইডি আতলো এক হাতে না দশ হাতে কিছু না সকাল আমি দোকানে আমরা দোকানে নিচে কিতানি কিনছে খরচ কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে আমি আবার আইছি দেখি গাড়ির ভিতরে হইবে একটা ইয়া লইছে একটা সিনিস লইছে জল লইছে আর একটা কিতা লইছে সাদা একটা লইয়া তে আগে ভিতরে ঢুকাইব তো আমি দাঁড়ায় আমি বিরছি আমি দেখি বিষয়টা কিতা এবং যে টান দিয়ে আঘাত তখন আমি তার থামাইলাম কি পারবো না বাড়ি মোড়া তো তাহলে আরেকটা আইসে এতে জানে জানি না এতে আইসে তাহলে বিশেষ করে যা হয়েছে লাভ নাই থানা দিয়ে দিব এই বলে জানি না এতে ইটা খায় খা কইলাম তুই কিতা খা স্টেশন লই আনজাস করতে সোনামোড়া তেরি বলে সোনামোড়া কোন জায়গা ধরছেন রঘুনাথপুর কি নাম হ্যাঁ নাম তো জানি এটা আমার ভাই আমার সামনে আমি সবাই বসে ধরছেন আমি হচ্ছে এবার গাড়ি বসে রাজা আমি পুলিশে ফোন করছে ফোন করছে পুলিশ আজকে বা জি ভালো তো ইডি না ইডি গামু আতলো এক হাতে দশ হাতে ডর লাগে পারবি ভাই কিচ্ছু না সকালবেলা আমি ওখানে উঠতে আইছি একবার দূরে আমরা দোকান থেকে নিচে কিতা নিচ্ছে খরচ দিছে মা দেওয়ার পরে আমি গেছে আমি আবার দেখি গাড়ির ভিতরে বয়ে একটা সিন হয়েছে জল আর একটা কিতা ইয়া লইছে 7টা 12টা লইয়া হাতের ভিতরে ঢুকে তো আমি দাঁড়ায় ভিডিও করছি আমি কই না তুমি দেখি কিতা তারপরে দেখি টান দিয়ে জায়গা তখন তার থামাইলাম তোর বাড়ি কোনো বাড়ি সোনামোড়া তো তার লগে আরেকটা এখানে আইসি করে
গাছকে কিছু না সকাল উঠছি অক্ষমাত্র উঠছি একবার দোকানে উঠছে kita আমরা দোকানে নিচে কিতানি কিনছে খরচ কিনছে দিয়েছে মা মা দেওয়ানোর পরে আমি মা গেছে আমি আবার আইছি গাড়ির ভিতরে ভেবে একটা সিনিস পেয়েছে কোথায় জল রয়েছে আর এক এটা ইয়াছে সাদা একটা বাউটা লইয়া তে আমি তো ডুবাইব তো আমি দাঁড়ায় আমি একটা ভিডিও আমি দেখি বিষয়টা কিটা তারপরে যে টান দিয়ে গাপ তখন আমি তো আর থামাইলাম কি তোর বাড়ি বাড়ি শোনা তো তাহলে আরেকটা আইসে এতে জানি আজকে করতে জানি না এতে আইসে তাহলে শেষ বেশ করে নিতাম যা হয়েছে ওই আরেকটা লাভ থানা দিয়া বুড়ো এই বলে জানি না এতে থাক তাহলে আমি কিতার কাজ কোয়েশন লই আনজেস করতে সোনামুড়াতে বলে সোনামুড়া তখন কোন জায়গাতে নাম বিশাল গৌরবপুর নাম হ্যাঁ নাম তো জানি না এটা আমার ভাই দোকানের সামনে ধরছে আমি ধরছি সবাই ডাক দিয়েছি ফোন করছি ফোন করছি ফোন করছি ফোন করে এসে আমি পুলিশ করছিল পুলিশ জানেন এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা এটা বিজেপির যে সরকার ডাবল ইঞ্জিন সরকার তারাই পেট্রোলাইজ করছে মণিপুরের মুখ্যমন্ত্রী সংখ্যাগুরু অংশ সংখ্যালঘু যারা উপজাতি অংশের কুকি তাদের উপর যে ঘটনা ঘটিয়েছে পৃথিবীর ইতিহাসে এমনকি নাৎসি যে আক্রমণ হয়েছিল অত্যাচার হয়েছিল তাও হার মানিয়েছে সেখানে ইন্ডিয়া যে সর্বদলীয় জোট সেই জোটের প্রতিনিধিজনকে যে গেছে যে নেট বন্ধ তাহলে আমাদের কাছে এখনও যা ভিডিও আছে আমরা যদি তা প্রকাশ করি সেটা গোটা পৃথিবীতে এরকম ঘটনা ঘটে একটা দুইটা ঘটনা প্রকাশ হওয়ার পরেই গোটা পৃথিবীর মানুষ ছিচি করছে শুধু ভারতবর্ষ না লন্ডন আমেরিকা সব জায়গাতে সেই বিক্ষোভ প্রদর্শিত সেই জায়গায় তুলনায় গোটা দেশে মানুষ প্রতিবাদ করছে কিন্তু দুর্ভাগ্যের ব্যাপার যে আমাদের দেশের প্রধানমন্ত্রী ওনার 1 ঘন্টা সময় নেই মণিপুরে গিয়ে এই মানুষের কথা শোনার সম্পূর্ণ নীরব যখন এই ভিডিও প্রত্যক্ষ হয়েছে তিনি 36 সেকেন্ড কথা বলেছেন আমার বুক ব্যতীত কিন্তু তার কি কারণ কিভাবে উপশম হবে তার কোনো বিষয় তাই আমরা গোটা দেশের সঙ্গে আমাদের রাজ্যের 3টি কৃষক সংগঠন সারা ভারত কৃষক সভা উপজাতি গণমুক্তি পরিষদ এবং ত্রিপুরা ক্ষেত্রমজুর যৌথভাবে আজকে আমরা আমাদের সর্বভারতীয় কর্মসূচি অঙ্গ হিসেবে যে আমরা এখানে মণিপুরে শান্তি প্রতিষ্ঠার জন্য এবং যারা এই ধরনের ঘৃণ্য কাজ করেছে তাদের
শাস্তি দেওয়ার জন্য আমরা এই মিছিল করে আমরা একটা সভা করবো কেরানীগঞ্জে। এই আজকে আপনারা সবাই জানেন, এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है, मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरालैंड और तिपरालैंड, वो हर चीज़ का कोशिश करेंगे हमारे बीच में झगड़ा हो, आईपीएफटी तिपरा के बीच में झगड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कन्फ्यूजन हो, पार्टी को तोड़ने की कोशिश होगा, कुछ पैसा दिखाकर, कुछ रेखा दिखाकर। लेकिन ये टाइम है कि 2 महीने तक हम लोग एक रहे और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ अच्छा बहुत बड़ा देने वाला है। ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बायोग्राफ का मैसेज है हमारे तिपरा मोथा एमएलएज, एमडीसीज, वॉरियर्स, बुरी बतौर वाईटीएफ सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है, मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरालैंड और तिपरालैंड, वो हर चीज़ का कोशिश करेंगे हमारे बीच में झगड़ा हो, आईपीएफटी तिपरा के बीच में झगड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कन्फ्यूजन हो, पार्टी को तोड़ने की कोशिश होगा, कुछ पैसा दिखाकर, कुछ रेखा दिखाकर। लेकिन ये टाइम है कि 2 महीने तक हम लोग एक रहे और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ अच्छा बहुत बड़ा देने वाला है। ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बायोग्राफ का मैसेज है हमारे तिपरा मोथा मेरे प्यारे देशवासियों, नमस्कार। मन की बात में आप सभी का बहुत बहुत स्वागत है। जुलाई का महीना यानी मॉनसून का महीना, बारिश का महीना,
बीते कुछ दिन प्राकृतिक आपदाओं के कारण चिंता और परेशानी से भरे रहे हैं। यमुना समेत कई नदियों में बाढ़ से कई इलाकों में लोगों को तकलीफ उठानी पड़ी है। पहाड़ी इलाकों में भूस्खलन की घटनाएं भी हुई हैं। इसी दौरान देश के पश्चिमी हिस्से में कुछ समय पूर्व गुजरात के इलाकों में बिपरजॉय साइक्लोन भी आया। लेकिन साथियों, इन आपदाओं के बीच हम सब देशवासियों ने फिर दिखाया है कि सामूहिक प्रयास की ताकत क्या होती है। स्थानीय लोगों ने, हमारे एनडीआरएफ के जवानों ने, स्थानीय प्रशासन के लोगों ने दिन रात लगाकर ऐसी आपदाओं का मुकाबला किया है। किसी भी आपदा से निपटने में हमारे सामर्थ्य और संसाधनों की भूमिका बड़ी होती है, लेकिन इसके साथ ही हमारी संवेदनशीलता और एक दूसरे का हाथ थामने की भावना उतनी ही अहम होती है। सर्वजन हिताय की यही भावना भारत की पहचान भी है और भारत की ताकत भी है। साथियों, बारिश का यही समय वृक्षारोपण और जल संरक्षण के लिए भी उतना ही जरूरी होता है। आजादी के अमृत महोत्सव के दौरान बने 60,000 से ज्यादा अमृत सरोवरों में भी रौनक बढ़ गई है। अभी 50,000 से ज्यादा अमृत सरोवरों को बनाने का काम चल भी रहा है। हमारे देशवासी पूरी जागरूकता और जिम्मेदारी के साथ जल संरक्षण के लिए नए नए प्रयास कर रहे हैं। आपको याद होगा, कुछ समय पहले मैं एमपी के शहडोल गया था। वहां मेरी मुलाकात पकरिया गांव के आदिवासी भाई बहनों से हुई थी। वहीं पर मेरी उनसे प्रकृति और पानी को बचाने के लिए भी चर्चा हुई थी। अभी मुझे पता चला है कि पकरिया गांव के आदिवासी भाई बहनों ने इसे लेकर काम भी शुरू कर दिया है। यहां प्रशासन की मदद से लोगों ने करीब 100 कुओं को वाटर रिचार्ज सिस्टम में बदल दिया है। बारिश का पानी अब इन कुओं में जाता है और कुओं से ये पानी जमीन के अंदर चला जाता है। इससे इलाके में भू जल स्तर भी धीरे धीरे सुधरेगा। अब सभी गांव वालों ने पूरे क्षेत्र के करीब करीब 800 कुएं को रिचार्ज के लिए उपयोग में लाने का लक्ष्य बनाया है। ऐसी ही एक उत्साहवर्धक खबर यूपी से आई है। कुछ दिन पहले उत्तर प्रदेश में एक दिन में 30 करोड़ पेड़ लगाने का रिकॉर्ड बनाया गया है। इस अभियान की शुरुआत राज्य सरकार ने की, उसे पूरा वहां के लोगों ने किया। ऐसे प्रयास जन भागीदारी के साथ साथ जन जागरण के भी बड़े उदाहरण हैं। मैं चाहूंगा कि हम सब भी पेड़ लगाने और पानी बचाने के इन प्रयासों का हिस्सा बने। मेरे प्यारे देशवासियों, इस समय सावन का पवित्र महीना चल रहा है। सदाशिव महादेव की साधना आराधना के साथ ही सावन हरियाली और खुशियों से जुड़ा होता है। इसलिए सावन का आध्यात्मिक के साथ ही सांस्कृतिक दृष्टिकोण से भी बहुत महत्व रहा है। सावन के झूले, सावन की मेहंदी, सावन के उत्सव, यानी सावन का मतलब ही आनंद और उल्लास होता है। साथियों, हमारी इस आस्था और इन परंपराओं का एक पक्ष और भी है। हमारे ये पर्व और परंपराएं हमें गतिशील बनाते हैं। सावन में शिव आराधना के लिए कितने ही भक्त कांवड़ यात्रा पर निकलते हैं। सावन की वजह से इन दिनों
12 ज्योतिर्लिंगों में भी खूब श्रद्धालु पहुंच रहे हैं। आपको ये जानकर भी अच्छा लगेगा कि बनारस पहुंचने वाले लोगों की संख्या भी रिकॉर्ड तोड़ रही है। अब काशी में हर साल 10 करोड़ से भी ज्यादा पर्यटक पहुंच रहे हैं। अयोध्या, मथुरा, उज्जैन जैसे तीर्थों पर आने वाले श्रद्धालुओं की संख्या भी तेजी से बढ़ रही है। इससे लाखों गरीबों को रोजगार मिल रहा है, उनका जीवन यापन हो रहा है। ये सब हमारे सांस्कृतिक जन जागरण का परिणाम है। इसके दर्शन के लिए अब तो पूरी दुनिया से लोग हमारे तीर्थों में आ रहे हैं। मुझे ऐसे ही 2 अमेरिकन दोस्तों के बारे में पता चला है जो कैलिफोर्निया से यहां अमरनाथ यात्रा करने आए थे। इन विदेशी मेहमानों ने अमरनाथ यात्रा से जुड़े स्वामी विवेकानंद के अनुभवों के बारे में कहीं सुना था। उससे उन्हें इतनी प्रेरणा मिली कि खुद भी अमरनाथ यात्रा करने आ गए। ये इसे भगवान भोलेनाथ का आशीर्वाद मानते हैं। यही भारत की खासियत है कि सबको अपनाता है, सबको कुछ न कुछ देता है। ऐसी ही एक फ्रेंच मूल की महिला है शार्लोट शोपा। बीते दिनों जब मैं फ्रांस गया था तो इनसे मेरी मुलाकात हुई थी। शार्लोट शोपा एक योगा प्रैक्टिशनर है, योगा टीचर है और उनकी उम्र 100 साल से भी ज्यादा है। वो सेंचुरी पार कर चुकी है। वो पिछले 40 साल से योग प्रैक्टिस कर रही हैं। वो अपने स्वास्थ्य और 100 साल की इस आयु का श्रेय योग को ही देती हैं। वो दुनिया में भारत के योग विज्ञान और इसकी ताकत का एक प्रमुख चेहरा बन गई है। इनसे हर किसी को सीखना चाहिए। हम न केवल अपनी विरासत को अंगीकार करें, बल्कि उसे जिम्मेदारी के साथ विश्व के सामने प्रस्तुत भी करें। और मुझे खुशी है कि ऐसा ही एक प्रयास इन दिनों उज्जैन में चल रहा है। यहां देश भर के 18 चित्रकार पुराणों पर आधारित आकर्षक चित्र कथाएं बना रहे हैं। ये चित्र बूंदी शैली, नाथद्वारा शैली, पहाड़ी शैली और अपभ्रंश शैली जैसी कई विशिष्ट शैलियों में बनेंगे। इन्हें उज्जैन के त्रिवेणी संग्रहालय में प्रदर्शित किया जाएगा। यानी कुछ समय बाद जब आप उज्जैन जाएंगे तो महाकाल महालोक के साथ साथ एक और दिव्य स्थान के आप दर्शन कर सकेंगे। साथियों, उज्जैन में बन रही इन पेंटिंग्स की बात करते हुए मुझे एक और अनोखी पेंटिंग की याद आ गई है। ये पेंटिंग राजकोट के एक आर्टिस्ट प्रभात सिंह मोड़भाई बरहाट जी ने बनाई थी। ये पेंटिंग छत्रपति वीर शिवाजी महाराज के जीवन के एक प्रसंग पर आधारित थी। आर्टिस्ट प्रभात भाई ने दर्शाया था कि छत्रपति शिवाजी महाराज राज्याभिषेक के बाद अपनी कुलदेवी तुलजा माता के दर्शन करने जा रहे थे, तो उस समय क्या माहौल था। अपनी परंपराओं, अपनी धरोहरों को जीवंत रखने के लिए हमें उन्हें सहेजना होता है, उन्हें जीना होता है, उन्हें अगली पीढ़ी को सकते हैं। तमिलनाडु में वाड़ावल्ली के एक साथी हैं सुरेश राघवन जी। राघवन जी को पेंटिंग का शौक है। आप जानते हैं, पेंटिंग कला और कैनवास से जुड़ा काम है। लेकिन राघवन जी ने तय किया कि वो अपनी पेंटिंग्स के जरिए पेड़ पौधों और जीव जंतुओं की जानकारी को संरक्षित करेंगे। वो अलग अलग फ्लोरा और फौना की पेंटिंग्स बनाकर उनसे जुड़ी जानकारी का डॉक्यूमेंटेशन करते हैं। वो अब तक दर्जनों ऐसी चिड़ियाओं की, पशुओं की
ऑर्चिड्स की पेंटिंग्स बना चुके हैं जो विलुप्त होने की कगार पर है। कला के जरिए प्रकृति की सेवा करने का ये उदाहरण वाकई अद्भुत है। मेरे प्यारे देशवासियों, आज मैं आपको एक और दिलचस्प बात भी बताना चाहता हूँ। कुछ दिन पहले सोशल मीडिया पर एक अद्भुत क्रेज दिखा। अमेरिका ने हमें 100 से ज्यादा दुर्लभ और प्राचीन कलाकृतियां वापस लौटाई है। इस खबर के सामने आने के बाद सोशल मीडिया पर इन कलाकृतियों को लेकर खूब चर्चा हुई। युवाओं में अपनी विरासत के प्रति गर्व का भाव दिखा। भारत लौटी ये कलाकृतियां 2500 साल से लेकर 250 साल तक पुरानी हैं। आपको यह भी जानकर खुशी होगी कि इन दुर्लभ चीजों का नाता देश के अलग अलग क्षेत्रों से है। ये टेराकोटा, स्टोन, मेटल और लकड़ी के इस्तेमाल से बनाई गई है। इनमें से कुछ तो ऐसी हैं जो आपको आश्चर्य से भर देंगी। आप इन्हें देखेंगे तो देखते ही रह जाएंगे। इनमें 11वीं शताब्दी का एक खूबसूरत सैंडस्टोन स्कल्पचर भी आपको देखने को मिलेगा। ये नृत्य करती हुई एक अप्सरा की कलाकृति है जिसका नाता मध्य प्रदेश से है। चोल युग की कई मूर्तियां भी इनमें शामिल है। देवी और भगवान मुरुगन की प्रतिमाएं तो 12वीं शताब्दी की है और तमिलनाडु की वैभवशाली संस्कृति से जुड़ी है। भगवान गणेश की करीब 1000 वर्ष पुरानी कांसे की प्रतिमा भी भारत को लौटाई गई है। ललितासन में बैठे उमा महेश्वर की एक मूर्ति 11वीं शताब्दी की बताई जाती है, जिसमें वे दोनों नंदी पर आसीन है। पत्थरों से बनी जैन तीर्थंकरों की 2 मूर्तियां भी भारत वापिस आई है। भगवान सूर्यदेव की 2 प्रतिमाएं भी आपका मन मोह लेंगी। इनमें से एक सैंडस्टोन से बनी है। वापस लौटाई गई चीजों में लकड़ी से बना एक पैनल भी है जो समुद्र मंथन की कथा को सामने लाता है। 16वीं 17वीं सदी के इस पैनल का जुड़ाव दक्षिण भारत से है। साथियों, यहां मैंने तो बहुत कभी नाम लिए हैं, जबकि देखे तो ये लिस्ट बहुत लंबी है। मैं अमेरिकी सरकार का आभार करना चाहूंगा जिन्होंने हमारी इस बहुमूल्य विरासत को लौटाया है। 2016 और 2021 में भी जब मैंने अमेरिका की यात्रा की थी, तब भी कई कलाकृतियां भारत को लौटाई गई थी। मुझे विश्वास है कि ऐसे प्रयासों से हमारी सांस्कृतिक धरोहरों की चोरी रोकने को, इस बात को लेकर के देश भर में जागरूकता बढ़ेगी। इससे हमारी समृद्ध विरासत से देशवासियों का लगाव भी और गहरा होगा। मेरे प्यारे देशवासियों, देवभूमि उत्तराखंड की कुछ माताओं और बहनों ने जो पत्र मुझे लिखे हैं वो भावुक कर देने वाले हैं। उन्होंने अपने बेटे को, अपने भाई को खूब सारा आशीर्वाद दिया है। उन्होंने लिखा है कि उन्होंने कभी कल्पना भी नहीं की थी कि हमारी सांस्कृतिक धरोहर रहा भोजपत्र उनकी आजीविका का साधन बन सकता है। आप सोच रहे होंगे कि यह पूरा माजरा है क्या? साथियों, तो मुझे ये पत्र लिखे हैं चमोली जिले की नीति माणा घाटी की महिलाओं ने। ये वो महिलाएं हैं जिन्होंने पिछले साल अक्टूबर में मुझे भोजपत्र पर एक अनूठी कलाकृति भेंट की थी। ये उपहार पाकर मैं भी बहुत अभिभूत हो गया। आखिर हमारे यहाँ प्राचीन काल से हमारे शास्त्र और ग्रंथ इन्हीं भोजपत्रों पर सहेजे जाते रहे हैं। महाभारत भी तो इसी भोजपत्र पर लिखा गया था। आज देवभूमि की ये महिलाएं इस भोजपत्र से बेहद ही सुंदर सुंदर कलाकृतियां और स्मृति चिन्ह बना रही हैं। माणा गांव की यात्रा के दौरान मैंने उनके इस यूनिक प्रयास की सराहना की थी। मैंने देवभूमि आने वाले पर्यटकों से अपील की थी कि वो यात्रा के दौरान
ज्यादा से ज्यादा लोकल प्रोडक्ट्स खरीदें, इसका वहां बहुत असर हुआ है। आज भोजपत्र के उत्पादों को यहाँ आने वाले तीर्थयात्री काफी पसंद कर रहे हैं और इसे अच्छे दामों पर खरीद भी रहे हैं। भोजपत्र की यह प्राचीन विरासत उत्तराखंड की महिलाओं के जीवन में खुशहाली के नए नए रंग भर रही है। मुझे यह जानकर भी खुशी हुई है कि भोजपत्र से नए नए प्रोडक्ट बनाने के लिए राज्य सरकार महिलाओं को ट्रेनिंग भी दे रही है। राज्य सरकार ने भोजपत्र की दुर्लभ प्रजातियों को संरक्षित करने के लिए भी अभियान शुरू किया है। जिन क्षेत्रों को कभी देश का आखिरी छोर माना गया था, उन्हें अब देश का प्रथम गांव मानकर विकास हो रहा है। ये प्रयास अपनी परंपरा और संस्कृति को संजोने के साथ आर्थिक तरक्की का भी जरिया बन रहा है। मेरे प्यारे देशवासियों, मन की बात में मुझसे इस बार काफी संख्या में ऐसे पत्र भी मिले हैं जो मन को बहुत ही संतोष देते हैं। ये चिट्ठी उन मुस्लिम महिलाओं ने लिखी है जो हाल ही में हज यात्रा करके आई है। उनकी ये यात्रा कई मायनों में बहुत खास है। ये वो महिलाएं हैं जिन्होंने हज की यात्रा बिना किसी पुरुष सहयोगी या महरम के बिना पूरी की है और ये संख्या 150 नहीं बल्कि 4000 से ज्यादा है। यह एक बड़ा बदलाव है। पहले मुस्लिम महिलाओं को बिना महरम हज करने की इजाजत नहीं थी। मैं मन की बात के माध्यम से सऊदी अरब सरकार का भी हृदय से आभार व्यक्त करता हूं। बिना महरम हज पर जा रही महिलाओं के लिए खास तौर पर विमेन कोऑर्डिनेटर्स नियुक्ति की गई थी। साथियों, बीते कुछ वर्षों में हज पॉलिसी में जो बदलाव किए गए हैं उनकी भरपूर सराहना हो रही है। हमारी मुस्लिम माताओं और बहनों ने इस बारे में मुझे काफी कुछ लिखा है। अब ज्यादा से ज्यादा लोगों को हज पर जाने का मौका मिल रहा है। हज यात्रा से लौटे लोगों ने, विशेषकर हमारी माताओं बहनों ने चिट्ठी लिखकर जो आशीर्वाद दिया है वो अपने आप में बहुत प्रेरक है। मेरे प्यारे देशवासियों, जम्मू कश्मीर में म्यूजिकल नाइट्स हो, हाई एल्टीट्यूड में बाइक रैलीज हो, चंडीगढ़ के लोकल क्लब हो और पंजाब में ढेर सारे स्पोर्ट्स ग्रुप्स हो, ये सुनकर लगता है एंटरटेनमेंट की बात हो रही है, एडवेंचर की बात हो रही है। लेकिन बात कुछ और है। ये आयोजन एक कॉमन कॉज से भी जुड़ा हुआ है और ये कॉमन कॉज है ड्रग्स के खिलाफ जागरूकता अभियान। जम्मू कश्मीर के युवाओं को ड्रग्स से बचाने के लिए कई इनोवेटिव प्रयास देखने को मिले हैं। यहाँ म्यूजिकल नाइट, बाइक रैली जैसे कार्यक्रम अभियान को बहुत ताकत देते हैं। हमें देश की भावी पीढ़ियों को बचाना है तो उन्हें ड्रग्स से दूर रखना ही होगा। इसी सोच के साथ 15 अगस्त 2020 को नशा मुक्त भारत अभियान की शुरुआत की गई थी। इस अभियान से 11 करोड़ से ज्यादा लोगों को जोड़ा गया है। 2 हफ्ते पहले ही भारत ने ड्रग्स के खिलाफ बहुत बड़ी कार्रवाई की है। ड्रग्स की करीब 1.5 लाख किलो की खेप को जब्त करने के बाद उसे नष्ट कर दिया गया है। भारत ने 10 लाख किलो ड्रग्स को नष्ट करने का अनोखा रिकॉर्ड भी बनाया है। इन ड्रग्स की कीमत 12,000 करोड़ रुपए से भी ज्यादा थी। मैं उन सभी की सराहना करना चाहूंगा जो नशा मुक्ति के इस नेक अभियान में अपना योगदान दे रहे हैं। नशे की लत
न सिर्फ परिवार बल्कि पूरे समाज के लिए बड़ी परेशानी बन जाती है। ऐसे में यह खतरा हमेशा के लिए खत्म हो, इसके लिए जरूरी है कि हम सब एकजुट होकर इस दिशा में आगे बढ़े। मेरे प्यारे देशवासियों, जब बात ड्रग्स और युवा पीढ़ी की हो रही है तो मैं आपको मध्य प्रदेश की एक इंस्पायरिंग जर्नी के बारे में भी बताना चाहता हूं। ये इंस्पायरिंग जर्नी है मिनी ब्राजील की। आप सोच रहे होंगे कि मध्य प्रदेश में मिनी ब्राजील कहां से आ गया? यही तो ट्विस्ट है। एमपी के शहडोल में एक गांव है विचारपुर। विचारपुर को मिनी ब्राजील कहा जाता है। मिनी ब्राजील इसलिए क्योंकि ये गांव आज फुटबॉल के उभरते सितारों का गढ़ बन गया है। जब कुछ हफ्ते पहले मैं शहडोल गया था तो मेरी मुलाकात वहां ऐसे बहुत सारे फुटबॉल खिलाड़ियों से हुई थी। मुझे लगा कि इस बारे में हमारे देशवासियों को और खासकर युवा साथियों को जरूर जानना चाहिए। साथियों, विचारपुर गांव के मिनी ब्राजील बनने की यात्रा 2-2.5 दशक पहले शुरू हुई थी। उस दौरान विचारपुर गांव अवैध शराब के लिए बदनाम था, नशे की गिरफ्त में था। इस माहौल का सबसे बड़ा नुकसान यहाँ के युवाओं को हो रहा था। एक पूर्व नेशनल प्लेयर और कोच रईस अहमद ने इन युवाओं की प्रतिभा को पहचाना। रईस जी के पास संसाधन ज्यादा नहीं थे, लेकिन उन्होंने पूरी लगन से युवाओं को फुटबॉल सिखाना शुरू किया। कुछ साल के भीतर ही यहाँ फुटबॉल इतनी पॉपुलर हो गई कि विचारपुर गांव की पहचान ही फुटबॉल से होने लगी। अब यहाँ फुटबॉल क्रांति नाम से एक प्रोग्राम भी चल रहा है। इस प्रोग्राम के तहत युवाओं को इस खेल से जोड़ा जाता है और उन्हें ट्रेनिंग दी जाती है। ये प्रोग्राम इतना सफल हुआ है कि विचारपुर से नेशनल और स्टेट लेवल के 40 से ज्यादा खिलाड़ी निकले हैं। ये फुटबॉल क्रांति अब धीरे धीरे पूरे क्षेत्र में फैल रही है। शहडोल और उसके आसपास के काफी बड़े इलाके में 1200 से ज्यादा फुटबॉल क्लब बन चुके हैं। यहां से बड़ी संख्या में ऐसे खिलाड़ी निकल रहे हैं जो नेशनल लेवल पर खेल रहे हैं। फुटबॉल के कई बड़े पूर्व खिलाड़ी और कोच आज यहां युवाओं को ट्रेनिंग दे रहे हैं। आप सोचिए, एक आदिवासी इलाका जो अवैध शराब के लिए जाना जाता था, नशे के लिए बदनाम था, वो अब देश की फुटबॉल नर्सरी बन गया है। इसलिए तो कहते हैं, जहां चाह वहां राह। हमारे देश में प्रतिभाओं की कमी नहीं है। जरूरत है तो उन्हें तलाशने की और तराशने की। इसके बाद यही युवा देश का नाम रोशन भी करते हैं और देश के विकास को दिशा भी देते हैं। मेरे प्यारे देशवासियों, आजादी के 75 साल पूरे होने के अवसर पर हम सभी पूरे उत्साह से अमृत महोत्सव मना रहे हैं। अमृत महोत्सव के दौरान देश में करीब करीब 2 लाख कार्यक्रमों का आयोजन किया गया है। ये कार्यक्रम एक से बढ़कर एक रंगों से सजे थे, विविधता से भरे थे। इन आयोजनों की एक खूबसूरती ये भी रही, इनमें रिकॉर्ड संख्या में युवाओं ने हिस्सा लिया। इस दौरान हमारे युवाओं को देश की महान विभूतियों के बारे में बहुत कुछ जानने को मिला। पहले कुछ महीनों की बात करें तो जन भागीदारी से जुड़े कई दिलचस्प कार्यक्रम देखने को मिले। ऐसा ही एक कार्यक्रम था दिव्यांग लेखकों के लिए राइटर मीट का आयोजन। इसमें रिकॉर्ड संख्या में लोगों की सहभागिता देखी गई। वहीं आंध्र प्रदेश के तिरुपति में
राष्ट्रीय संस्कृत सम्मेलन का आयोजन हुआ। हम सभी जानते हैं कि हमारे इतिहास में किलों का, फोर्ट्स का कितना महत्व रहा है। इसी को दर्शाने वाली एक कैंपेन किले और कहानियां, यानी फोर्ट से जुड़ी कहानियां भी लोगों को खूब पसंद आई। साथियों, आज जब देश में चारों तरफ अमृत महोत्सव की गूंज है, 15 अगस्त पास ही है, तो देश में एक और बड़े अभियान की शुरुआत होने जा रही है। शहीद वीर वीरांगनाओं को सम्मान देने के लिए मेरी माटी मेरा देश अभियान शुरू होगा। इसके तहत देश भर में हमारे अमर बलिदानियों की स्मृति में अनेक कार्यक्रम आयोजित होंगे। इन विभूतियों की स्मृति में देश की लाखों ग्राम पंचायतों में विशेष शिलालेख भी स्थापित किए जाएंगे। इस अभियान के तहत देश भर में अमृत कलश यात्रा भी निकाली जाएगी। देश के गांव-गांव से, कोने-कोने से 7500 कलशों में मिट्टी लेकर ये अमृत कलश यात्रा देश की राजधानी दिल्ली पहुंचेगी। ये यात्रा अपने साथ देश के अलग-अलग हिस्सों से पौधे लेकर भी आएगी। 7500 कलश में आई माटी और पौधों से मिलाकर फिर नेशनल वॉर मेमोरियल के समीप अमृत वाटिका का निर्माण किया जाएगा। यह अमृत वाटिका एक भारत श्रेष्ठ भारत का भी बहुत ही भव्य प्रतीक बनेगी। मैंने पिछले साल लाल किले से अगले 25 वर्षों के अमृतकाल के लिए पंच प्राण की बात की थी। मेरी माटी मेरा देश अभियान में हिस्सा लेकर हम इन पंच प्राणों को पूरा करने की शपथ भी लेंगे। आप सभी देश की पवित्र मिट्टी को हाथ में लेकर शपथ लेते हुए अपनी सेल्फी को yuva.gov.in पर जरूर अपलोड करें। पिछले वर्ष स्वतंत्रता दिवस के अवसर पर हर घर तिरंगा अभियान के लिए जैसा पूरा देश एक साथ आया था, वैसे ही हमें इस बार भी फिर से हर घर तिरंगा फहराना है और इस परंपरा को लगातार आगे बढ़ाना है। इन प्रयासों से हमें अपने कर्तव्यों का बोध होगा, देश की आजादी के लिए दिए गए असंख्य बलिदानों का बोध होगा, आजादी के मूल्य का एहसास होगा। इसलिए हर देशवासी को इन प्रयासों से जरूर जुड़ना चाहिए। मेरे प्यारे देशवासियों, मन की बात में आज बस इतना ही। अब कुछ ही दिनों में हम 15 अगस्त आजादी का ये महान पर्व का हिस्सा बनेंगे। देश की आजादी के लिए मरमिट चुप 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 আমরা তুই জমে যে যাওয়ার জন্য দিয়া এটা চাইলাম কেমন। আরে না, আমি কোথায় গীতা কোথায় আমি কোথায় 2 দিন না কথা না সম্রাট পশ্চিম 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 প্রচেষ্টা চলছে। আমরা মুখ্যমন্ত্রীর কাছে এইটুকুই আবেদন করব, অতি সত্বর যাতে আমাদের মেরিট প্রকাশ করে আমাদের হাতে নিয়োগপত্র তুলে দেওয়া হয়, আর ভর্তি ইন্টারভিউ যাতে খুব তাড়াতাড়ি শুরু করে মাননীয় মুখ্যমন্ত্রীর কাছে এটাই আমরা করব। সরকারকে খারাপ বলছি না, সরকারকে ভালোই বলছি, কিন্তু সদ্য সরকার আমাদেরকে আনএমপ্লয়েড ইউথদেরকে শুধু ঘোরাচ্ছে। জেআরপিটি 2 বছর 8 মাসের উপরে ধরে ঘুরছে। হ্যাঁ, এদের চাকরিটা দিচ্ছে না, এবং আমার শুধু টিচারই চাকরি হচ্ছে, আমাদের জেআরপিটিটা কেন হচ্ছে না? বাকি সব হচ্ছে। আমরা তো 2 বছর 8 মাসের উপর ধরে ঘুরছি, আমাদের ওভার এজ হয়ে যাচ্ছে। সি কমপ্লিট করে যাতে বিএড প্রসেসটা কমপ্লিট করে
তাড়াতাড়ি যাতে আমাদেরকে দেখে আমাদের প্রসেসটা কমপ্লিট করে, এটাই সরকারের কাছে বিনীত নিবেদন। সরকার যাতে আমাদেরকে আর না ঘোরায়, সরকারকে থ্যাংক ইউ জানাই। এমনিতেই কিন্তু আমাদের প্রসেসটা যাতে কমপ্লিট করে যায়। থ্যাংক ইউ। জিআরবিটি তারা রঘুপতি গান গায়ে रघुपति राघव राजा राम पतित पावन सीताराम मुख में तुलसी होठों पे रघुपति राघव राजा राम पतित पावन सीताराम हाथ में करो घर का काम मुख से बोलो रघुपति राघव राजा राम पतित पावन सीताराम कौशल्या का भाला राम दशरथ जी का प्यारा नाम रघुपति राघव राजा राम पतित पावन सीताराम ईश्वर सबको सम्मति दे भगवान ईश्वर सबको सम्मति दे भगवान रघुपति राघव राजा राम पतित पावन सीताराम रघुपति राघव राजा राम पतित पावन सीताराम। প্রথমে আমার রাজ্যের সব মিডিয়া পার্সোনাল সব মিডিয়া রিপোর্টার আপনাদের ধন্যবাদ জানাই অসংখ্য। আমাদের আন্দোলনটা বিগত 2-3 বছর ধরে চলছে, আপনারা সবাই অবগত আছেন। ইস্যুটা হলো জিআরবিটি রিক্রুটমেন্ট। আমরা প্রতি ধাপে ধাপে আমাদের এই অপমান, এই অত্যাচার সহ্য করতে হচ্ছে। মানে আমরা যে কী দুর্দশার মধ্যে আছি এটা আমরাই বলতে পারি আর কি। বিগত মানে অগাস্ট 2021-এ এক্সাম হয়েছে, তারপর আমরা বিগত এটাই করে আসছি। জিআরবিটি অফিস, মন্ত্রীবাড়ি ভিজিট, দেন অ্যাসেম্বলিও গেলাম, মন্ত্রীরা আমাদের অনেক তিরস্কারও করলো, ধাক্কা দিয়ে বের করেও দেয়, কিন্তু তবু আমরা যাই। আমরা কিছু মনে করি না, কারণ তারা আমাদের অভিভাবক, আমরা তাদের সম্মান করি সবসময়। কথাটা হইল রেজাল্ট দেওয়ার জন্য আমরা আন্দোলন করলাম। কেস হলো, কেসে আমরা নিজেরা পয়সা কালেক্ট করে ইন্টারভিউ করলাম, কেসটা উঠলো, তারপর রেজাল্ট পাইছি। অসংখ্য ধন্যবাদ জানাইছি সরকারকে আমরা। কিন্তু আবার সেই ইন্টারভিউর জন্য আবার আমাদের প্রোটেস্ট করতে হয়েছে, আবার ইন্টারভিউ আমাদের হয়েছে, শুধু রুকসিটা দিতে এখনও কোনো বার্তা নেই। তো অনেক বাধার বিপত্তির পরে, অ্যাসেম্বলি ইলেকশনের পরে এটা পোস্টপোন হয়েছে, তারপর আবার হয়েছে, হওয়ার পরে 6 জুন ফাইনালি আমাদের সি ইন্টারভিউটা পুরোপুরি শেষ হয়েছে। আচ্ছা, ভালো কথা। তারপরও এখন অবধি দেখেন 6 জুন, আজকে 30 জুলাই, অলমোস্ট 1 মাস 24 দিন। ইন্টারভিউ মেরিট লিস্ট তৈরি করতে আমাদের টিপিএসসি আমরা দেখি 2-3 সপ্তাহের মধ্যে ইন্টারভিউর পরে মেরিট লিস্ট তারা দিয়ে দেয়। হ্যাঁ, এবং আমরা আপনাদের মাধ্যমে বিভিন্ন সোর্সের মাধ্যমে এটাও খবর পাইছি জিআরবিটি অলরেডি ফিনিশ দেয়ার ওয়ার্ক, মানে তারা মেরিট লিস্ট তৈরি করা রেডি ঢুকছিয়ে। কিন্তু কেন আমাদের গভর্নমেন্ট তাদেরকে অনুমতি দিচ্ছে না, আমাদের রেজাল্টটা পাবলিশ করা, মেরিট লিস্টটা দেওয়ার মানে দিচ্ছে না কেন? এটাই আমরা এই জন্য আজকে আবার এই বিক্ষোভ সমাবেশে মিলিত হয়েছি। অবশ্যই শান্তিপূর্ণ, আমরা এতদিন যা করেছি সব শান্তিপূর্ণ। আচ্ছা, আগেও আমাদের যদি করতে হয় আমরা এভাবেই জারি রাখবো, এটা নিশ্চিত।
মানে কথা হইলো আমাদের জন্য সরকারের কেন এত অবহেলা কেন এত অবজ্ঞা আমরা সহ্য করতে হচ্ছে আর কি। আমরা এখানে 30+, 35+, 40+ আমরা এই রাজ্যে আনএমপ্লয়েড ইউথ আছি, ঠিক আছে। এটা এমন না যে বয়সীমা পার হয়ে গেছে, শুধু এরকম না ব্যাপারটা। 40 বছর সে যে আজকে চাকরিটা যদি পায়, সে কতদিন আর চাকরিটা কন্টিনিউ করতে পারবো, যে কতটাই মানে সরকার তাদেরকে মানে একটু সুখের লাইফ উপহার দিতে পারবো। কথাটা হচ্ছে এরকম, এই যে 3টা বছর আপনারা নিয়ে নিলেন আমাদের জীবন থেকে, যদি এটা না নিতেন আমরা অনেকেই অনেকটা স্বাচ্ছন্দ্য আনন্দে দিনটা কাটাতে পারতাম। অনেকে আমাদের বয়স্ক মা বাবাদের একটু বৃদ্ধ বয়সে একটু হেল্প করতে পারতাম। কিন্তু যাই হোক, যাই হয়েছে, আমরা আবার সরকারের কাছে বিনীত নিবেদন করজোরে নিবেদন করছি যে আর আমাদের এই মানে কষ্ট দিয়েন না। যুক্তি রেজাল্টটা অতি সত্য পাবলিশ করা হোক। অলরেডি আমাদের সিএম মাননীয় মুখ্যমন্ত্রী, আমরা মাননীয় মুখ্যমন্ত্রী যে সময় নির্বাচিত হয়ে এসেছেন, মাননীয় মুখ্যমন্ত্রী শ্রী মানিক শাহ মহোদয়, ওনার প্রতি আমাদের একটা অন্যরকম বিশ্বাস জন্মেছিল। আমরা ওনারে খুব ভালোবাসি অ্যাকচুয়ালি, কারণ ওনার যা যা পদক্ষেপ নিয়েছে তা আমরা খুবই খুশি। কিন্তু আমাদের জিআরবিটির ব্যাপারে উনি কেন এত নিরাশ করছেন, আমাদের কেন নিরাশ করছেন? হ্যাঁ, তো আমরা আবারও এখানে জোর হয়েছি এটা বলার জন্য, আজকে আমাদের স্বাধীনতার 75 বর্ষ আমাদের মোদীজি পুরা দেশ জুড়ে অমৃত মহোৎসব পালন করার জন্য সব রাজ্যকে মানে এগিয়ে আসতে বলছেন। আমাদের রাজ্য পালন করা হচ্ছে অমৃত মহোৎসব, এমন না যে, কিন্তু আমরা ওই উৎসবের পার্ট হতে পারছি না আর কি। এটাই আমাদের দুঃখ। আমরা 3টা বছর আমাদের লাইফ থেকে চলে যাচ্ছে, কিন্তু আমরা রাস্তা ঘুরছি একটা রিক্রুটমেন্টের পিছিয়ে, ঠিক আছে। এখন এমন না, দাবি কি আপনাদের? দাবিটা হলো আমাদের যুক্তিটা অতি সত্তর। অলরেডি অ্যাকচুয়ালি 13 জুলাই আমাদের মাননীয় মুখ্যমন্ত্রী হিসেবে বলেছে হঠাৎ কোনোদিন বিরোধী দলের জবাবে উনি বলেছেন যে হঠাৎ কোনোদিন রেজাল্টটা দিয়ে দেবে, কিন্তু এই হঠাৎটা কবে আসবে মাননীয় মুখ্যমন্ত্রী কাইন্ডলি আমাদের একটু জানান। 13 জুলাই, আজকে 30 জুলাই, ঠিক আছে। হঠাৎটা এখনো আসেনি। আপনার কাছে করজোড়ে নিবেদন, হঠাৎটা যাতে আজকে হয় বা কালকে হয়, এর বেশি যাতে না হয়। অনেক আমরা সহ্য করতে চাই, আপনার কাছে করজোড়ে নিবেদন। এবং পাশাপাশি গ্রুপ ডির জন্য যাতে ইন্টারভিউ শিডিউলটা দেওয়া হয়, কারণ অনেক দিন হয়েছে স্যার, আমাদের আর কষ্ট দিন না, এটা করেন। এটা শুধু আমি পাবো এরকম না, আমি ইভেন ডোন্ট নো আই এম পার্ট অফ মেরিট লিস্ট অর নট, বাট একটাই জিনিস, আমি আমার স্টেট অনুষ্ঠানের জন্য আমরা বসেই থাকি। তো এবারে যে এপিসোড, সেটা 103তম এপিসোড। প্রতি এপিসোডে উনি এমন সব জিনিস আনেন যেটা আমরা কোনোদিন কল্পনাও করতে পারি। প্রতিটি বিষয় উনি রেখেছেন, সবকটাই খুব গুরুত্বপূর্ণ। এর মধ্যে নেশামুক্তের যে বিষয়টা প্রধানমন্ত্রী আগেও বলেছেন, নেশামুক্ত ভারত, আর আমরাও বলেছি নেশামুক্ত ত্রিপুরা। গতকালও দেখেছেন আপনার একটা কন্ট্রেট হয়ে গেল, মাননীয় সুপ্রিম কোর্টের জাজ এসছে, ডিফারেন্ট স্টেটের চিফ জাস্টিস থেকে শুরু করে আমাদের চিফ জাস্টিস ত্রিপুরা এবং অন্যান্য জাস্টিসরাও এখানে ছিলেন। লিগ্যাল সাইডের বহু গুরুত্বপূর্ণ যারা পদাধিকার যারা ছিলেন তারাও ওখানে। সেখানেও আমরা বলেছি যে নেশামুক্ত ত্রিপুরা করার লক্ষ্যে আমরা কাজ করছি। হিউম্যান ট্রাফিকিং, সেই বিষয়টাও আমরা কালকে দেখা রেখেছি আমরা কীভাবে এখানে হচ্ছে। তো ত্রিপুরাকে করিডোর করে আমরা জানি যে আসাম এবং মিজোরাম হয়ে মাইনাবাদ হতে এখানে আসে, আর আমাদের এখান থেকে ক্যানাবিস বা গাঁজা সেগুলো বাইরে যায়। আমরা বলেছি এগুলো আমরা খুব শক্তভাবে আমরা এটা মোকাবিলা করছি। প্রধানমন্ত্রী একটা যেটা বললেন নেশামুক্ত ত্রিপুরা করার লক্ষ্য, কীভাবে যারা দেখালেন কীভাবে সামনে নিয়ে ফুট খেলার মাধ্যমে, স্পোর্টসের মাধ্যমে যে নেশামুক্ত করা যায় সেই বিষয়টাও এখানেও ভালো খেলা তো ভালোই। আমরাও ভাবছি অনেক যদি কোনো পরিকল্পনা নেওয়া যায়, উনি কথাগুলো বলেন ফলো করতে না বলেন, সেই বিষয়টাও আমরা কী করা যায়। এখন মাসের কথাও বলে
আর এখানে এটা আমরা সবসময় জানি আমাদের মা বোনেরা বিশেষ করে এবং সবাই ভক্তি ছাড়া সম্ভব হবে না। ভগবানকে না মানলে কি হবে, সেই বিষয়টা রেখেছে। কিছু জায়গায় তিনি বলেছেন আনকার থেকে যে বহু জিনিস যেগুলো বেরোইয়েছে আমাদের অনেকগুলো সেগুলো আমেরিকার থেকে দিয়েছে এবং ধন্যবাদও দিয়েছে আমেরিকান গভর্নমেন্ট। তিনি এটা গিয়েছেন যোগা ২৫ জুন আমাদের আন্তর্জাতিক দিবস। একজন ট্রেনারকে উনি দেখেন ১০০ বছরের উপর কীভাবে উনি যোগা করেন। ভারত সবসময় মানে আমাদের এখন G20 বিষয়ে আমরা এসেছি যে ওয়ান আর্থ এবং ওয়ান ওয়ার্ল্ড এই বিষয় এটা কিন্তু আক্ষরিকভাবে কিন্তু আমরা বহুদিন আগে তো ভারতবর্ষ সেটা করতে সেটা পুনরুদ্ধার সেটা আমরা দেখাচ্ছি এবং আজকের এপিসোডে অনেক কিছু আমরা জানতে শিখলাম এবং আগামী দিন ওনার বাণী ব্যবহার করলাম সরকার আমাদের সাধারণ মানুষ সেটা উদ্ভাবন করবেন। সরকার কোনো হস্তক্ষেপ করে একটা বিষয় সরকারের কেন রাজ্য সরকার বিষয় শহরের বিষয় এখানে মানে যাবে বা তার বিষয় যেহেতু রাজ্য সরকার আছে বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত ২৬শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে, কোনো প্রকারে বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় ৭৩টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা ছাত্রছাত্রীরা তারা খুব অসুবিধার সম্মুখীন হবে। তারা পাস করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবেই যেন হিন্দি এবং ইংরেজিতে পরীক্ষা না হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে। কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায় তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে
বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে তাদের ছেলেমেয়েরাই আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব সত্য। যাদের একটু অর্থনৈতিক অবস্থা ভালো তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে। এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই, কোনো প্রকারে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে। এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে, সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ডগুলো যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈবাহিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই, যে যেই সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজিতে ভালো পড়াতে পারবে। এটা বাস্তব সত্য। কিছু শিক্ষক নিশ্চয়ই আছেন, কিন্তু সেই রকম ভাবে তাদেরকে ট্রেন্ড শিক্ষক নিয়োগ করতে হবে। আজকে আমরা দেখছি বিভিন্ন স্কুলের মধ্যে শিক্ষক নেই, তো শিক্ষক আছে তো অন্যান্য স্কুলের পরিকাঠামো নেই। সমস্ত স্কুলের মধ্যে যেন পর্যাপ্ত পরিমাণে পরিকাঠামো গঠন করা হয় এবং শিক্ষক নিয়োগ করা হয়। এটাও আমরা আজকে আপনাদের মধ্য দিয়ে আমরা বার্তা দিতে চাই। আমরা বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল, তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে। কোনো প্রকারে বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করে সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে, সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবেই যেন হিন্দি এবং ইংরেজিতে পরীক্ষা নেওয়া হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে। কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায় তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে তাদের ছেলেমেয়েরাই আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব সত্য। যাদের একটু
অর্থনৈতিক অবস্থা ভালো, তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে। এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই, কোনো প্রকারে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে, সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ডগুলো যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈজ্ঞানিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই, যে যেই সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজি পশ্চিম থানাতে আপনারা তো জানেন যে এইভাবে যে ফেক পিআরটিসি বানানো হচ্ছে ত্রিপুরাতে। আমি একটা মামলা করেছিলাম, আপনারা তো গত 22 তারিখে আমরা মামলাটা করেছিলাম। গতকালকে আমার সাথে যোগাযোগ করেছে পশ্চিম থানা থেকে, আমাকে বলেছে ইনকোয়ারির জন্য আসার জন্য। তো আজকে আমরা কথা বললাম এবং সব তথ্য আমি দিলাম। এবং এইভাবে যে ফেকভাবে যে পিআরটিসি বানানো হচ্ছে রাজ্যের মধ্যে, যারা হায়ার অথরিটি তাদের বিরুদ্ধে তো ব্যবস্থাটা নেওয়া উচিত। এবং যেই জায়গায় আপনারা দেখছেন যে 2-4 জন ধরা পড়েছে, গত 2 দিন আগেও আপনারা দেখেছেন যে এনসিসি থানায় একজনকে ধরা পড়েছে, এখনো আছে, তো আরও তো আসছে এরকম। তো এটা তো ইমিডিয়েটলি যারা মনে করেন যে এই যে ফেকভাবে যে পিআরটিসিগুলি বানিয়েছে রাজ্যে, তাদের বিরুদ্ধে তো অ্যাকশনটা নেওয়া উচিত। এবং তাদেরকে এখনো পর্যন্ত সাসপেন্ড করছে না, তাদেরকে এখন পর্যন্ত কোনো অ্যাকশন নিচ্ছে না। তো এটা ত্রিপুরা ছাত্র যুবকদের সমস্যা। আরেকটা ইম্পর্টেন্ট বিষয়, আগামীকালকে আমাদের রাজ্যের ছেলে মেয়েরা শালবাগান, এই যে শালবাগান স্থিত এই যে বিএসএফ ক্যাম্পে 5টার থেকে পাহারা দেবে। যারা বহিরাগতরা আসবে তাদেরকে ধরে প্রশাসনের হাতে তুলে দেবো। আমাদের সাথে প্রশাসনের কথা হয়েছে, আশা করব যে প্রশাসনও এখানে থাকবে এবং যারা বহিরাগতরা আসছে তাদেরকে ইমিডিয়েট অ্যারেস্ট করে তাদেরকে আইন অনুযায়ী ব্যবস্থা নেবে, সেটার জন্য কথা বলতেছি। মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। রাইলে সংগ্রাম, রাইলে মিছিল, রাইলে প্রতিবাদ, রাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই। ইনশাআল্লাহ জিন্দাবাদ। অবিলম্বে পদত্যাগ করতে হবে।
ইনকাম জিন্দাবাদ জনপ্রিয় শান্তি পুনঃস্থাপন গঠন করতে হবে জনপ্রিয় শান্তি পুনঃস্থাপন করতে হবে ইনকাম জিন্দাবাদ ত্রিপুরাকার পুনর্বিন্যাস সারা ভারত কৃষক সমিতির দেশে পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করুন। কমরেড মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে রাইলে সংগ্রাম রাইলে মিছিল রাইলে প্রতিবাদ রাইলে বিক্ষোভ লড়াই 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 চাই লড়াই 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 চাই ইনশাআল্লাহ জিন্দাবাদ শান্তি পুনঃস্থাপন গঠন করতে হবে জনপ্রিয় শান্তি পুনঃস্থাপন করতে হবে ত্রিপুরাকার পুনর্বিন্যাস সারা ভারত কৃষক সমিতির দেশে পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করুন। কমরেড মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে রাইলে সংগ্রাম রাইলে মিছিল রাইলে প্রতিবাদ রাইলে বিক্ষোভ লড়াই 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 চাই লড়াই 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 চাই ইনশাআল্লাহ জিন্দাবাদ অংশগ্রহণকারী সারা ভারত কৃষক সমিতির দেশে পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করুন। কমরেড মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন গাছ খাইবা তো ইডিকে যাম না ইডিকামু আতলো আতলো এক হাতে গাছ লো
গাছ কেবা গাছ কেবা কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি ভিডিও করছি, আমি কই না আমি দেখি বিষয়টা কিতা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তো থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, হেতে জানি আইসে করতে কেউ জানি না, হেতে আইসে রেখো তার লগে আমি সার্ভিস করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খায়, তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আমরা? বিশাল রঘুনাথপুর। কি নাম হ্যাঁ? নাম তো জানি না, এটা আমার বাড়ি, আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকা ধরছেন? আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি তন্টুকে আসবো, ফোন করছি রাজারে, ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছেন? ফোন করছে পুলিশে। গাছ কেবা কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি ভিডিও করছি, আমি কই না আমি দেখি বিষয়টা কিতা,
এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি রে তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে গিয়ে জানি না, এতে আইসে রেখো তার লগে আমি শেষ করে নিতাম, যা হয়েছে হয়েছে, আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আমরা? বিশাল রঘুনাথপুর। কি নাম হের? নাম তো জানি না। এটা আমার বাড়ি, এটা আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকাবাসী ধরছেন? আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি, ফোন করছি, রাজারে ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছেন? হ্যাঁ, ফোন করছে পুলিশে। গাছ খেবা? কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে, উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি, তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে, আর একটা কেতা ইয়া লইছে সাদা একটা বাউটা লইয়া, তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি ভিডিও করছি, আমি কই না আমি দেখি বিষয়টা কিতা। এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি রে তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে গিয়ে জানি না, এতে আইসে রেখো তার লগে আমি শেষ করে নিতাম, যা হয়েছে হয়েছে, আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন জায়গায় ধরছেন আমরা? রঘুনাথপুর। কি নাম হের? নাম তো জানি না। এটা আমার বাড়ি, আমার দোকানের সামনে। আমরা সবাই এলাকাবাসী ধরছেন? আমি ধরছি, এবারে সবাই ডাকি, ফোন করছি, রাজারে ফোন করে আমি করছি। পুলিশে ফোন করছেন? ফোন করছে পুলিশ। আমরা দোকান থেকে নিচে কিতানি কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি, তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে, আর একটা কেতা ইয়া লইছে সাদা একটা বাউটা লইয়া, তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি ভিডিও করছি, আমি কই না আমি দেখি বিষয়টা কিতা। এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি রে তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে গিয়ে জানি না, এতে আইসে রেখো তার লগে আমি শেষ করে নিতাম, যা হয়েছে হয়েছে, আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আমরা? বিশাল রঘুনাথপুর। কি নাম হের? নাম তো জানি না।
এটা আমার বাড়ি, এটা আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকা পরিষদ ধরছেন? আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি, জন্টুকে ফোন করছি, রাজারে ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছেন? হ্যাঁ, ফোন করছে পুলিশে। গাছ খাইবা? কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্টোমাতে উঠতে আইছি একবার দোকানে, উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি, তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, জল লইছে, আর একটা কেতা ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি ভিডিও করছি, আমি আমি দেখি বিষয়টা কিতা, এরপরে দেখি যে টান যে জাগা, তখন আমি তোর থামাইলাম, কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো, তার লগে আমি শেষ বেশ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব, এই বলে জানোই না এতে যে কিতা খায়, কিতা বলে খায়, তারে কইলাম তুই কিতা খাস, ইঞ্জেকশন লই, এই আঞ্জেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আমরা? বিশালগড় রঘুনাথপুর। কি নাম হ্যাঁ? নাম তো জানি না। এটা আমার বাড়ি, এটা আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকা পরিষদ ধরছেন? আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি, জন্টুকে ফোন করছি, রাজারে ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছেন? হ্যাঁ, ফোন করছে পুলিশে। গাছ খাইবা? জানেন, এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। এটা বিজেপির যে সরকার, ডাবল ইঞ্জিন সরকার, তারাই পেট্রোলাইজ করছে মণিপুরের মুখ্যমন্ত্রী। সংখ্যাগুরু অংশ, সংখ্যালঘু যারা উপজাতি অংশের কুকি, তাদের উপর যে ঘটনা ঘটিয়েছে পৃথিবীর ইতিহাসে, এমনকি নাৎসি যে আক্রমণ হয়েছিল, অত্যাচার হয়েছিল, তাও হার মানিয়েছে। সেখানে ইন্ডিয়া যে সর্বদলীয় জোট, সেই জোটের প্রতিবেদন গেছে যে নেট বন্ধ, তাহলে আমাদের কাছে এখনও যা ভিডিও আছে, আমরা যদি তা প্রকাশ করি, সেটা গোটা পৃথিবীতে এরকম ঘটনা ঘটবে। একটা দুইটা ঘটনা প্রকাশ হওয়ার পরেই গোটা পৃথিবীর মানুষ ছিচি করছে, শুধু ভারতবর্ষ নয়, লন্ডন, আমেরিকা, সব জায়গাতে সেই বিক্ষোভ প্রদর্শিত। সেই জায়গায় তুলনায় গোটা দেশে মানুষ প্রতিবাদ করছে। কিন্তু দুর্ভাগ্যের ব্যাপার যে আমাদের দেশের প্রধানমন্ত্রী, ওনার 1 ঘন্টা সময় নেই মণিপুরে গিয়ে এই মানুষের কথা শোনার, সম্পূর্ণ নীরব। যখন এই ভিডিও প্রত্যক্ষ হয়েছে, তিনি 36 সেকেন্ড কথা বলেছেন। আমার বুক ব্যথিত, কিন্তু ব্যথা কি কারণ, কিভাবে উপশম হবে তার কোনো ভিডিও।
তাই আমরা গোটা দেশের সঙ্গে আমাদের রাজ্যের 3টি কৃষক সংগঠন সারা ভারত কৃষক সভা, উপজাতি গণমুক্তি পরিষদ এবং ত্রিপুরা ক্ষেত মজুর ইউনিয়ন যৌথভাবে আজকে আমরা আমাদের সর্বভারতীয় কর্মসূচি অঙ্গ হিসেবে যে আমরা এখানে মণিপুরে শান্তি প্রতিষ্ঠার জন্য এবং যারা এই ধরনের ঘৃণ্য কাজ করেছে তাদের শাস্তি দেওয়ার জন্য আমরা এই মিছিল করে আমরা একটা সভা করবো এই আজকে। আপনারা সবাই জানেন এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरालैंड और तिपरालैंड, वो हर चीज़ का कोशिश करेंगे हमारे बीच में झगड़ा हो, आईपीएफटी तिपरा के बीच में झगड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कन्फ्यूजन हो, पार्टी को तोड़ने की कोशिश होगा, कुछ पैसा दिखाकर, कुछ रेखा दिखाकर। लेकिन ये टाइम है कि 2 महीने तक हम लोग एक रहे और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ अच्छा बहुत बड़ा देने वाला है। ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बायोग्राफ का मैसेज है हमारे तिपरम मथा एमएलएज, एमडीसीज, वॉरियर्स, बुरी बदौल, वाईटीएफ सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरालैंड और तिपरालैंड, वो हर चीज़ का कोशिश करेंगे हमारे बीच में झगड़ा हो, आईपीएफटी तिपरा। ये बायोग्राफ का मैसेज है हमारे तिपरम मथा एमएलएज, एमडीसीज, वॉरियर्स, बुरी बदौल, वाईटीएफ सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में
प्यारे देशवासियों, नमस्कार। मन की बात में आप सभी का बहुत बहुत स्वागत है। जुलाई का महीना यानी मॉनसून का महीना, बारिश का महीना। बीते कुछ दिन प्राकृतिक आपदाओं के कारण चिंता और परेशानी से भरे रहे हैं। यमुना समेत कई नदियों में बाढ़ से कई इलाकों में लोगों को तकलीफ उठानी पड़ी है। पहाड़ी इलाकों में भूस्खलन की घटनाएं भी हुई हैं। इसी दौरान देश के पश्चिमी हिस्से में कुछ समय पूर्व गुजरात के इलाकों में बिपरजॉय साइक्लोन भी आया। लेकिन साथियों, इन आपदाओं के बीच हम सब देशवासियों ने फिर दिखाया है कि सामूहिक प्रयास की ताकत क्या होती है। स्थानीय लोगों ने, हमारे एनडीआरएफ के जवानों ने, स्थानीय प्रशासन के लोगों ने दिन रात लगाकर ऐसी आपदाओं का मुकाबला किया है। किसी भी आपदा से निपटने में हमारे सामर्थ्य और संसाधनों की भूमिका बड़ी होती है, लेकिन इसके साथ ही हमारी संवेदनशीलता और एक दूसरे का हाथ थामने की भावना उतनी ही अहम होती है। सर्वजन हिताय की यही भावना भारत की पहचान भी है और भारत की ताकत भी है। साथियों, बारिश का यही समय वृक्षारोपण और जल संरक्षण के लिए भी उतना ही जरूरी होता है। आजादी के अमृत महोत्सव के दौरान बने 60,000 से ज्यादा अमृत सरोवरों में भी रौनक बढ़ गई है। अभी 50,000 से ज्यादा अमृत सरोवरों को बनाने का काम चल भी रहा है। हमारे देशवासी पूरी जागरूकता और जिम्मेदारी के साथ जल संरक्षण के लिए नए नए प्रयास कर रहे हैं। आपको याद होगा, कुछ समय पहले मैं एमपी के शहडोल गया था। वहां मेरी मुलाकात पकरिया गांव के आदिवासी भाई बहनों से हुई थी। वहीं पर मेरी उनसे प्रकृति और पानी को बचाने के लिए भी चर्चा हुई थी। अभी मुझे पता चला है कि पकरिया गांव के आदिवासी भाई बहनों ने इसे लेकर काम भी शुरू कर दिया है। यहां प्रशासन की मदद से लोगों ने करीब 100 कुओं को वाटर रिचार्ज सिस्टम में बदल दिया है। बारिश का पानी अब इन कुओं में जाता है और कुओं से ये पानी जमीन के अंदर चला जाता है। इससे इलाके में भू जल स्तर भी धीरे धीरे सुधरेगा। अब सभी गांव वालों ने पूरे क्षेत्र के करीब करीब 800 कुएं को रिचार्ज के लिए उपयोग में लाने का लक्ष्य बनाया है। ऐसी ही एक उत्साहवर्धक खबर यूपी से आई है। कुछ दिन पहले उत्तर प्रदेश में एक दिन में 30 करोड़ पेड़ लगाने का रिकॉर्ड बनाया गया है। इस अभियान की शुरुआत राज्य सरकार ने की, उसे पूरा वहां के लोगों ने किया। ऐसे प्रयास जन भागीदारी के साथ साथ जन जागरण के भी बड़े उदाहरण हैं। मैं चाहूंगा कि हम सब भी पेड़ लगाने और पानी बचाने के इन प्रयासों का हिस्सा बने। मेरे प्यारे देशवासियों, इस समय सावन का पवित्र महीना चल रहा है। सदाशिव महादेव की साधना आराधना के साथ ही सावन हरियाली और खुशियों से जुड़ा होता है। इसलिए सावन का आध्यात्मिक के साथ ही सांस्कृतिक दृष्टिकोण से भी बहुत महत्व रहा है। सावन के झूले, सावन की मेहंदी, सावन के उत्सव, यानी सावन का मतलब ही आनंद और उल्लास होता है। साथियों, हमारी इस आस्था और इन परंपराओं का
एक पक्ष और भी है। हमारे ये पर्व और परंपराएं हमें गतिशील बनाते हैं। सावन में शिव आराधना के लिए कितने ही भक्त कांवड़ यात्रा पर निकलते हैं। सावन की वजह से इन दिनों 12 ज्योतिर्लिंगों में भी खूब श्रद्धालु पहुंच रहे हैं। आपको ये जानकर भी अच्छा लगेगा कि बनारस पहुंचने वाले लोगों की संख्या भी रिकॉर्ड तोड़ रही है। अब काशी में हर साल 10 करोड़ से भी ज्यादा पर्यटक पहुंच रहे हैं। अयोध्या, मथुरा, उज्जैन जैसे तीर्थों पर आने वाले श्रद्धालुओं की संख्या भी तेजी से बढ़ रही है। इससे लाखों गरीबों को रोजगार मिल रहा है, उनका जीवन यापन हो रहा है। ये सब हमारे सांस्कृतिक जन जागरण का परिणाम है। इसके दर्शन के लिए अब तो पूरी दुनिया से लोग हमारे तीर्थों में आ रहे हैं। मुझे ऐसे ही 2 अमेरिकन दोस्तों के बारे में पता चला है जो कैलिफोर्निया से यहां अमरनाथ यात्रा करने आए थे। इन विदेशी मेहमानों ने अमरनाथ यात्रा से जुड़े स्वामी विवेकानंद के अनुभवों के बारे में कहीं सुना था। उससे उन्हें इतनी प्रेरणा मिली कि खुद भी अमरनाथ यात्रा करने आ गए। ये इसे भगवान भोलेनाथ का आशीर्वाद मानते हैं। यही भारत की खासियत है कि सबको अपनाता है, सबको कुछ न कुछ देता है। ऐसी ही एक फ्रेंच मूल की महिला है शार्लोट शोपा। बीते दिनों जब मैं फ्रांस गया था तो इनसे मेरी मुलाकात हुई थी। शार्लोट शोपा एक योगा प्रैक्टिशनर है, योगा टीचर है और उनकी उम्र 100 साल से भी ज्यादा है। वो सेंचुरी पार कर चुकी है। वो पिछले 40 साल से योग प्रैक्टिस कर रही हैं। वो अपने स्वास्थ्य और 100 साल की इस आयु का श्रेय योग को ही देती है। वो दुनिया में भारत के योग विज्ञान और इसकी ताकत का एक प्रमुख चेहरा बन गई है। इनसे हर किसी को सीखना चाहिए। हम न केवल अपनी विरासत को अंगीकार करें बल्कि उसे जिम्मेदारी के साथ विश्व के सामने प्रस्तुत भी करें। और मुझे खुशी है कि ऐसा ही एक प्रयास इन दिनों उज्जैन में चल रहा है। यहां देश भर के 18 चित्रकार पुराणों पर आधारित आकर्षक चित्रकथाएं बना रहे हैं। ये चित्र बूंदी शैली, नाथद्वारा शैली, पहाड़ी शैली और अपभ्रंश शैली जैसी कई विशिष्ट शैलियों में बनेंगे। इन्हें उज्जैन के त्रिवेणी संग्रहालय में प्रदर्शित किया जाएगा। यानी कुछ समय बाद जब आप उज्जैन जाएंगे तो महाकाल महालोक के साथ साथ एक और दिव्य स्थान के आप दर्शन कर सकेंगे। साथियों, उज्जैन में बन रही इन पेंटिंग्स की बात करते हुए मुझे एक और अनोखी पेंटिंग की याद आ गई है। हमें उन्हें सहेजना होता है, उन्हें जीना होता है, उन्हें अगली पीढ़ी को सिखाना होता है। मुझे खुशी है कि आज इस दिशा में अनेकों प्रयास हो रहे हैं। मेरे प्यारे देशवासियों, कई बार जब हम इकोलॉजी, फ्लोरा, फोना, बायोडायवर्सिटी जैसे शब्द सुनते हैं तो कुछ लोगों को लगता है कि ये तो स्पेशलाइज्ड सब्जेक्ट है, इनसे जुड़े एक्सपर्ट के विषय हैं। लेकिन ऐसा नहीं है। अगर हम वाकई प्रकृति प्रेम करते हैं तो हम अपने छोटे छोटे प्रयासों से भी बहुत कुछ कर सकते हैं। तमिलनाडु में वाड़ावल्ली के एक साथी हैं सुरेश राघवन जी। राघवन जी को पेंटिंग का शौक है। आप जानते हैं, पेंटिंग कला और कैनवास से जुड़ा काम है। लेकिन राघवन जी ने तय किया
कि वो अपनी पेंटिंग्स के जरिए पेड़ पौधों और जीव जंतुओं की जानकारी को संरक्षित करेंगे। वो अलग अलग फ्लोरा और फौना की पेंटिंग्स बनाकर उनसे जुड़ी जानकारी का डॉक्यूमेंटेशन करते हैं। वो अब तक दर्जनों ऐसी चिड़ियाओं की, पशुओं की, ऑर्चिड्स की पेंटिंग्स बना चुके हैं जो विलुप्त होने की कगार पर है। कला के जरिए प्रकृति की सेवा करने का ये उदाहरण वाकई अद्भुत है। मेरे प्यारे देशवासियों, आज मैं आपको एक और दिलचस्प बात भी बताना चाहता हूं। कुछ दिन पहले सोशल मीडिया पर एक अद्भुत क्रेज दिखा। अमेरिका ने हमें 100 से ज्यादा दुर्लभ और प्राचीन कलाकृतियां वापस लौटाई है। इस खबर के सामने आने के बाद सोशल मीडिया पर इन कलाकृतियों को लेकर खूब चर्चा हुई। युवाओं में अपनी विरासत के प्रति गर्व का भाव दिखा। भारत लौटी ये कलाकृतियां 2500 साल से लेकर 250 साल तक पुरानी हैं। आपको यह भी जानकर खुशी होगी कि इन दुर्लभ चीजों का नाता देश के अलग अलग क्षेत्रों से है। ये टेराकोटा, स्टोन, मेटल और लकड़ी के इस्तेमाल से बनाई गई है। इनमें से कुछ तो ऐसी हैं जो आपको आश्चर्य से भर देंगी। आप इन्हें देखेंगे तो देखते ही रह जाएंगे। इनमें 11वीं शताब्दी का एक खूबसूरत सैंडस्टोन स्कल्पचर भी आपको देखने को मिलेगा। ये नृत्य करती हुई एक अप्सरा की कलाकृति है जिसका नाता मध्य प्रदेश से है। चोल युग की कई मूर्तियां भी इनमें शामिल है। देवी और भगवान मुरुगन की प्रतिमाएं तो 12वीं शताब्दी की है और तमिलनाडु की वैभवशाली संस्कृति से जुड़ी है। भगवान गणेश की करीब 1000 वर्ष पुरानी कांसे की प्रतिमा भी भारत को लौटाई गई है। ललितासन में बैठे उमा महेश्वर की एक मूर्ति 11वीं शताब्दी की बताई जाती है, जिसमें वे दोनों नंदी पर आसीन है। पत्थरों से बनी जैन तीर्थंकरों की 2 मूर्तियां भी भारत वापिस आई है। भगवान सूर्यदेव की 2 प्रतिमाएं भी आपका मन मोह लेंगी। इनमें से एक सैंडस्टोन से बनी है। वापस लौटाई गई चीजों में लकड़ी से बना एक पैनल भी है जो समुद्र मंथन की कथा को सामने लाता है। 16वीं 17वीं सदी के इस पैनल का जुड़ाव दक्षिण भारत से है। साथियों, यहां मैंने तो बहुत कभी नाम लिए हैं, जबकि देखे तो ये लिस्ट बहुत लंबी है। मैं अमेरिकी सरकार का आभार करना चाहूंगा जिन्होंने हमारी इस बहुमूल्य विरासत को लौटाया है। 2016 और 2021 में भी जब मैंने अमेरिका की यात्रा की थी, तब भी कई कलाकृतियां भारत को लौटाई गई थी। मुझे विश्वास है कि ऐसे प्रयासों से हमारी सांस्कृतिक धरोहरों की चोरी रोकने को, इस बात को लेकर के देश भर में जागरूकता बढ़ेगी। इससे हमारी समृद्ध विरासत से देशवासियों का लगाव भी और गहरा होगा। मेरे प्यारे देशवासियों, देवभूमि उत्तराखंड की कुछ माताओं और बहनों ने जो पत्र मुझे लिखे हैं वो भावुक कर देने वाले हैं। उन्होंने अपने बेटे को, अपने भाई को खूब सारा आशीर्वाद दिया है। उन्होंने लिखा है कि उन्होंने कभी कल्पना भी नहीं की थी कि हमारी सांस्कृतिक धरोहर रहा भोजपत्र उनकी आजीविका का साधन बन सकता है। आप सोच रहे होंगे कि यह पूरा माजरा है क्या? साथियों, तो मुझे ये पत्र लिखे हैं चमोली जिले की नीति माणा घाटी की महिलाओं ने। ये वो महिलाएं हैं जिन्होंने पिछले साल अक्टूबर में मुझे भोजपत्र पर एक अनूठी कलाकृति भेंट की थी। ये उपहार पाकर मैं भी बहुत अभिभूत हो गया। आखिर हमारे यहाँ प्राचीन काल से हमारे शास्त्र और ग्रंथ इन्हीं भोजपत्रों पर सहेजे जाते रहे हैं। महाभारत भी तो इसी भोजपत्र पर लिखा गया था। आज देवभूमि की ये महिलाएं इस भोजपत्र से
बेहद ही सुंदर सुंदर कलाकृतियां और स्मृति चिन्ह बना रही हैं। माणा गांव की यात्रा के दौरान मैंने उनके इस यूनिक प्रयास की सराहना की थी। मैंने देवभूमि आने वाले पर्यटकों से अपील की थी कि वो यात्रा के दौरान ज्यादा से ज्यादा लोकल प्रोडक्ट्स खरीदें। इसका वहां बहुत असर हुआ है। आज भोजपत्र के उत्पादों को यहाँ आने वाले तीर्थयात्री काफी पसंद कर रहे हैं और इसे अच्छे दामों पर खरीद भी रहे हैं। भोजपत्र की यह प्राचीन विरासत उत्तराखंड की महिलाओं के जीवन में खुशहाली के नए नए रंग भर रही है। मुझे यह जानकर भी खुशी हुई है कि भोजपत्र से नए नए प्रोडक्ट बनाने के लिए राज्य सरकार महिलाओं को ट्रेनिंग भी दे रही है। राज्य सरकार ने भोजपत्र की दुर्लभ प्रजातियों को संरक्षित करने के लिए भी अभियान शुरू किया है। जिन क्षेत्रों को देश का आखिरी छोर माना गया था, उन्हें अब देश प्रथम गांव बनकर विकास रहा है। ये प्रयास अब परंपरा संस्कृति को संजोने के साथ आर्थिक तरक्की का भी जरिया बन रहा है। मेरे प्यारे देशवासियों, मन की बात मुझसे इस बार काफी संख्या में ऐसे पत्र मिले हैं जो मन को बहुत ही संतोष देते हैं। ये चिट्ठी मुस्लिम महिला ने लिखी है जो हाल ही में हज यात्रा करके आई है। उनकी यात्रा कई मायनों में खास है। ये वो महिलाएं हैं जिन्होंने हज की यात्रा बिना किसी पुरुष सहयोग या महरम के बिना पूरी की है और ये संख्या 150 नहीं बल्कि 4000 से ज्यादा है। यह एक बड़ा लाभ है। पहले मुस्लिम महिलाओं को बिना महरम हज करने की इजाजत नहीं थी। मन की बात माध्यम से सऊदी अरब सरकार का हृदय से आभार व्यक्त करता हूं। बिना महरम हज पर जा रही महिलाओं के लिए खास तौर पर विमेन कोऑर्डिनेटर्स नियुक्ति गई थी। साथियों, बीते कुछ वर्षों में हज पॉलिसी में जो बदलाव किए गए हैं उन भरपूर सराहना हो रही है। हमारी मुस्लिम माताओं बहनों ने इस बारे में मुझे काफी कुछ लिखा है। ज्यादा से ज्यादा लोगों को हज पर जाने का मौका मिल रहा है। हज यात्रा से लौटे लोगों ने, विशेष हमारी माताओं बहनों ने चिट्ठी लिखकर आशीर्वाद दिया है। वो अपने आप बहुत प्रेरक है। मेरे प्यारे देशवासियों, जम्मू कश्मीर में म्यूजिकल नाइट्स हो, हाई एल्टीट्यूड में बाइक रैली हो, चंडीगढ़ के लोकल क्लब हो और पंजाब में ढेर सारे स्पोर्ट्स ग्रुप्स हो, ये सुनकर लगता है एंटरटेनमेंट की बात हो रही है, एडवेंचर की बात हो रही है, लेकिन बात कुछ और है। ये आयोजन कॉमन कॉज से जुड़ा हुआ है। ये कॉमन और नशा मुक्ति के लिए अवेयरनेस कैंपेन चला रहे हैं। नशे के खिलाफ अभियान में युवाओं की बढ़ती भागीदारी बहुत उत्साह बढ़ाने वाली है। ये प्रयास भारत में नशे के खिलाफ अभियान बहुत ताकत दे रहे हैं। हमें देश की भावी पीढ़ियों को बनाना है तो उन्हें ड्रग्स से दूर रखना ही होगा। इसी सोच के साथ 15 अगस्त 2020 को नशा मुक्त भारत अभियान की शुरुआत की गई। इस अभियान से 11 करोड़ से ज्यादा लोगों को जोड़ा गया है। 2 से पहले ही भारत ने ड्रग्स के खिलाफ बहुत बड़ी कार्रवाई की है। ड्रग्स की करीब 1.5 लाख किलो की खेप को जब्त करने के बाद उसे नष्ट कर दिया गया है। भारत ने 10 लाख किलो ड्रग्स को नष्ट करने का अनोखा रिकॉर्ड भी बनाया है।
इंडस्ट्री की कीमत 12,000 करोड़ रुपए से भी ज्यादा थी। मैं उन सभी की सराहना करना चाहूंगा जो नशा मुक्ति के इस नेक अभियान में अपना योगदान दे रहे हैं। नशे की लत न सिर्फ परिवार बल्कि पूरे समाज के लिए बड़ी परेशानी बन जाती है। ऐसे में यह खतरा हमेशा के लिए खत्म हो, इसके लिए जरूरी है कि हम सब एकजुट होकर इस दिशा में आगे बढ़े। मेरे प्यारे साथियों, जब बात ड्रग्स और यूपीडी की हो रही है तो मैं आपको मध्य प्रदेश की एक इंस्पायरिंग जर्नी के बारे में भी बताना चाहता हूँ। ये इंस्पायरिंग जर्नी है मी ब्राजील की। आप सोच रहे होंगे कि मध्य प्रदेश में मिनी ब्राजील कहां से आ गया। यही तो ट्विस्ट है। एमपी के शहर में एक गांव है विचारपुर। विचारपुर को मिनी ब्राजील कहा जाता है। मिनी ब्राजील इसलिए कि ये गांव आज फुटबॉल के उभरते सितारों का गढ़ बन गया है। जब कुछ हफ्ते पहले मैं शहरों गया था तो मेरी मुलाकात वहां ऐसे बहुत सारे फुटबॉल खिलाड़ियों से हुई थी। मुझे लगा कि इस बारे में हमारे देशवासियों को, खासकर युवा साथियों को जरूर जानना चाहिए। साथियों, विचारपुर गांव के मिनी ब्राजील बनने की यात्रा 2-2.5 दशक पहले शुरू हुई थी। उस दौरान विचारपुर गांव अवैध शराब के लिए बदनाम था, नशे की गिरफ्त में था। इस माहौल का सबसे बड़ा नुकसान यहाँ के युवाओं को हुआ था। एक पूर्व नेशनल प्लेयर कोच रईस अहमद ने इन युवाओं की प्रतिभा को पहचाना। रईस के पास संसाधन ज्यादा नहीं थे, लेकिन उन्होंने पूरी लगन से युवाओं को फुटबॉल सिखाना शुरू किया। साल के भीतर ही यहाँ फुटबॉल इतनी पॉपुलर हो गई कि विचारपुर गांव की पहचान ही फुटबॉल से होने लगी। अब यहाँ फुटबॉल क्रांति नाम से एक प्रोग्राम भी चल रहा है। इस प्रोग्राम के तहत युवाओं को इस खेल से जोड़ा जाता है और उन्हें ट्रेनिंग दी जाती है। ये प्रोग्राम इतना सफल हुआ है कि विचारपुर से नेशनल और स्टेट लेवल के 40 से ज्यादा खिलाड़ी निकले हैं। ये फुटबॉल क्रांति अब धीरे धीरे पूरे क्षेत्र में फैल रही है। शहडोल और उसके आसपास के काफी बड़े इलाके में 1200 से ज्यादा फुटबॉल क्लब बन चुके हैं। यहाँ से बड़ी संख्या में ऐसे खिलाड़ी निकल रहे हैं नेशनल लेवल पर खेल रहे हैं। फुटबॉल के कई बड़े पूर्व खिलाड़ी और कोच आज यहाँ युवाओं को ट्रेनिंग दे रहे हैं। सोचिए, एक आदिवासी इलाका जो अवैध शराब के लिए जाना जाता था, नशे लिए बदनाम था, वो अब देश की फुटबॉल नर्सरी में गया है। इसलिए तो कहते हैं जहां चाह वहां राह। हमारे देश में प्रतिभाओं की कमी नहीं है, जरूरत है तो उन्हें तलाशने की और तराशने की। इसके बाद यही युवा देश का नाम रोशन भी करते हैं और देश के विकास को दिशा भी देते हैं। मेरे प्यारे देशवासियों, आजादी के 75 साल पूरे होने के अवसर पर हम सभी पूरे उत्साह से अमृत महोत्सव मना रहे हैं। अमृत महोत्सव के दौरान देश में करीब करीब 2 लाख कार्यक्रमों का आयोजन किया गया है। ये कार्यक्रम एक से बढ़कर एक रंगों से सजे, विविधता से भरे थे। आयोजनों की एक खूबसूरती ये भी रही, इनमें रिकॉर्ड संख्या में युवाओं ने हिस्सा लिया। इस दौरान हमारे युवाओं को देश की महान विभूतियों के बारे में बहुत कुछ जानने को मिला। पहले कुछ महीनों की बात करें तो जन
भागीदारी से जुड़े कई दिलचस्प कार्यक्रम देखने को मिले। ऐसा ही एक कार्यक्रम था दिव्यांग लेखकों के लिए राइटर मीट आयोजन। इसमें रिकॉर्ड संख्या में लोगों की सहभागिता देखी गई। वहीं आंध्र प्रदेश के तिरुपति में राष्ट्रीय संस्कृत सम्मेलन का आयोजन हुआ। हम सभी जानते हैं कि हमारे इतिहास में किलों का, फोर्ट्स का कितना महत्व रहा है। इसी को दर्शाने वाली कैंपेन किले और कहानियां यानी फोर्ट से जुड़ी कहानियां भी लोगों को खूब पसंद आई। साथियों, आज जब देश में चारों तरफ अमृत महोत्सव की गूंज है, 15 अगस्त पास ही है, तो देश में एक और बड़े अभियान की शुरुआत होने जा रही है। शहीद वीर वीरानाओं को सम्मान देने के लिए मेरी माटी मेरा देश अभियान शुरू होगा। इसके तहत देश भर में हमारे अमर बलिदानियों की स्मृति में अनेक कार्यक्रम आयोजित होंगे। इन विभूतियों की स्मृति में देश की लाखों ग्राम पंचायतों में विशेष शिलालेख भी स्थापित किए जाएंगे। इस अभियान के तहत देश भर में अमृत कलश यात्रा भी निकाली जाएगी। देश के गांव-गांव से, कोने-कोने से 7500 कलशों में मिट्टी लेकर ये अमृत कलश यात्रा देश की राजधानी दिल्ली पहुंचेगी। ये यात्रा अपने साथ देश के अलग अलग हिस्सों से पौधे कर भी आएगी। 7500 कलश में माटी और पौधों से मिलाकर फिर नेशनल वॉर मेमोरियल के समीप अमृत वाटिका का निर्माण किया जाएगा। यह अमृत वाटिका एक भारत श्रेष्ठ भारत का भी बहुत ही भव्य प्रतीक बनेगी। मैंने पिछले साल लाल किले अगले 25 वर्षों के अमृतकाल के लिए पंच प्राण की बात की थी। मेरी माटी मेरा देश अभियान में हिस्सा लेकर इन पंच प्राण को पूरा करने की शपथ भी लेंगे। आप सभी देश पवित्र मिट्टी को हाथ में लेकर शपथ ले हुए अपनी सेल्फी को yuva.gov.in पर जरूर अपलोड करें। पिछले वर्ष स्वतंत्र दिवस के अवसर पर हर घर तिरंगा अभियान के लिए जैसा पूरा देश एक साथ आया था, वैसे ही हम इस बार भी फिर से हर घर तिरंगा फहराना है और इस परंपरा को लगातार आगे बढ़ाना है। इन प्रयास से हमें अपने कर्तव्यों का बोध होगा, देश की आजादी के लिए दिए गए असंख्य बलिदान का बोध होगा, आजादी के मूल्य का एहसास होगा। इसलिए देशवासी को इन प्रयासों से जुड़ना चाहिए। मेरे प्यारे देशवासियों, मन की बात में आज बस इतना ही। अब कुछ ही दिनों में हम 15 अगस्त आजादी का ये महान पर्व का हिस्सा बनेंगे। देश की आजादी के लिए मरमिट चुप আমরা তুই সবাই যে যাবার সামনে দিয়া এটা ঠিক তো মাঝে ওটা করে একটি প্রচেষ্টা চলছে। আমরা মুখ্যমন্ত্রীর কাছে এইটুকুই আবেদন করবো, অতি সত্ত্বর যাতে আমাদের মেরিট লিস্ট প্রকাশ করে আমাদের হাতে নিয়োগপত্র তুলে দেওয়া হয় আর ভর্তি ইন্টারভিউ যাতে খুব তাড়াতাড়ি শুরু করে মাননীয় মুখ্যমন্ত্রীর কাছে এটাই আমরা করবো। সরকারকে খারাপ বলছি না, সরকারকে ভালোই বলছি, কিন্তু সদ্য সরকার আমাদেরকে আনএমপ্লয়েড ইউথদেরকে শুধু ঘোরাচ্ছে। জিআরপিটি 2 বছর 8 মাসের উপরে ধরে ঘুরছে।
হ্যাঁ, এদের চাকরিটা দিচ্ছে না এবং আমার শুধু টিচারই চাকরি হচ্ছে, আমাদের জিআরবিটিটা কেন হচ্ছে না? বাকি সব হচ্ছে। আমরা তো 2 বছর 8 মাসের উপর ধরে ঘুরছি, আমাদের ওভার এজ হয়ে যাচ্ছে। সি কমপ্লিট করে যাতে বিএর প্রসেসটা কমপ্লিট করে, তাড়াতাড়ি যাতে আমাদেরকে দেখে আমাদের প্রসেসটা কমপ্লিট করে, এটাই সরকারের কাছে বিনীত নিবেদন। সরকার যাতে আমাদেরকে আর না ঘোরায়, সরকারকে থ্যাংক ইউ জানাই। এমনিতেই কিন্তু আমাদের প্রসেসটা যাতে কমপ্লিট করে যায়। থ্যাংক ইউ। জিআরবিটি তারা রঘুপতি রাজা গান গায়ে रघुपति राघव राजा राम पतित पावन सीताराम मुख में तुलसी होठों में रघुपति राघव राजा राम पतित पावन सीताराम हाथ में करो घर का काम मुख से बोलो सीताराम राघों से करो घर का काम मुख से बोलो सीताराम रघुपति राघव राजा राम पतित पावन सीताराम कौशल्या का भाला राम दशरथ जी का प्यारा नाम প্রথমে আমার রাজ্যের সব মিডিয়া পার্সোনাল সব মিডিয়া রিপোর্টার আপনাদের ধন্যবাদ জানাই অসংখ্য। আমাদের আন্দোলনটা বিগত 2-3 বছর ধরে চলছে, আপনারা সবাই অবগত আছেন। ইস্যুটা হলো জিআরবিটি রিক্রুটমেন্ট। আমরা প্রতি ধাপে ধাপে আমাদের এই অপমান, এই অত্যাচার সহ্য করতে হচ্ছে। মানে আমরা যে কী দুর্দশার মধ্যে আছি এটা আমরাই বলতে পারি আর কি। বিগত মানে অগস্ট 2021-এ এক্সাম হয়েছে, তারপর আমরা বিগত এটাই করে আসছি। জিআরবিটি অফিস, মন্ত্রী বাড়ি ভিজিট, দেন অ্যাসেম্বলিও গেলাম, মন্ত্রীরা আমাদের অনেক তিরস্কারও করলো, ধাক্কা দিয়ে বের করেও দেয়, কিন্তু তবু আমরা যাই। আমরা কিছু মনে করি না, কারণ তারা আমাদের অভিভাবক, আমরা তাদের সম্মান করি সবসময়। কথাটা হইল রেজাল্ট দেওয়ার জন্য আমরা আন্দোলন করলাম। কেস হলো, কেসে আমরা নিজেরা পয়সা কালেক্ট করে ইন্টারভিউ করলাম, কেসটা উঠলো, তারপর রেজাল্ট পাইছি, অসংখ্য ধন্যবাদ জানাইছি সরকারকে আমরা। কিন্তু আবার সেই ইন্টারভিউর জন্য আবার আমাদের প্রোটেস্ট করতে হয়েছে, আবার ইন্টারভিউ আমাদের হয়েছে, শুধু বুকসিটা দিতে এখনও কোনো বার্তা নেই। তো অনেক বাধার বিপত্তির পরে, অ্যাসেম্বলি ইলেকশনের পরে এটা পোস্টপোন হয়েছে, তারপর আবার হয়েছে, হওয়ার পরে 6 জুন ফাইনালি আমাদের সি ইন্টারভিউটা পুরোপুরি শেষ হয়েছে। আচ্ছা, ভালো কথা। তারপরও এখন অবধি দেখেন 6 জুন, আজকে 30 জুলাই, অলমোস্ট 1 মাস 24 দিন। ইন্টারভিউ মেরিট লিস্ট তৈরি করতে আমাদের টিপিএসসি আমরা দেখি 2-3 সপ্তাহের মধ্যে ইন্টারভিউর পরে মেরিট লিস্ট তারা দিয়ে দেয়। হ্যাঁ, এবং আমরা আপনাদের মাধ্যমে বিভিন্ন সোর্সের মাধ্যমে এটাও খবর পাইছি জিআরবিটি অলরেডি ফিনিশ দেয়ার ওয়ার্ক, মানে তারা মেরিট লিস্ট তৈরি করা রেডি গ্রুপ সি। কিন্তু কেন আমাদের গভর্নমেন্ট তাদেরকে অনুমতি দিচ্ছে না? আমাদের
রেজাল্টটা পাবলিশ করা, মেরিট লিস্টটা দেওয়ার মানে দিচ্ছে না কেন, এটাই আমরা এই জন্য আজকে আবার এই বিক্ষোভ সমাবেশে মিলিত হয়েছি। অবশ্যই শান্তিপূর্ণ, আমরা এতদিন যা করেছি সব শান্তিপূর্ণ। আচ্ছা, আগেও আমাদের যদি করতে হয় আমরা এভাবেই জারি রাখবো, এটা নিশ্চিত। অনেক কথা হইল আমাদের জন্য সরকারের কেন এত অবহেলা, কেন এত অবজ্ঞা আমরা সহ্য করতে হচ্ছে আর কি। আমরা এখানে 30+, 35+, 40+ আমরা এই রাজ্যে আনএমপ্লয়েড ইউথ আছি, ঠিক আছে? এটা এমন না যে বয়সীমা পার হয়ে গেছে, শুধু এরকম না ব্যাপারটা। 40 বছর সে যে আজকে চাকরিটা যদি পায়, সে কতদিন আর চাকরিটা কন্টিনিউ করতে পারবো, সে কতটাই মানে সরকার তাদেরকে মানে একটু সুখের লাইফ উপহার দিতে পারবো। কথাটা হচ্ছে এরকম, এই যে 3টা বছর আপনারা নিয়ে নিলে আমাদের জীবন থেকে, যদি এটা না নিতেন আমরা অনেকেই অনেকটা স্বাচ্ছন্দ্য আনন্দে দিনটা কাটাতে পারতাম, অনেকে আমাদের বয়স্ক মা বাবাদের একটু বৃদ্ধ বয়সে একটু হেল্প করতে পারতাম। কিন্তু যাই হয়েছে, আমরা আবার সরকারের কাছে বিনীত নিবেদন করজোরে নিবেদন করছি যে আর আমাদের এই মানে কষ্ট দিয়েন না। যুক্তি রেজাল্টটা অতি সত্ত্বর পাবলিশ করা হোক। অলরেডি আমাদের সিএম মাননীয় মুখ্যমন্ত্রী, আমরা মাননীয় মুখ্যমন্ত্রী যে সময় নির্বাচিত হয়ে এসেছেন, মাননীয় মুখ্যমন্ত্রী শ্রী মানিক শাহ মহোদয়, ওনার প্রতি আমাদের একটা অন্যরকম বিশ্বাস জন্মেছিল। আমরা ওনারে খুব ভালোবাসি অ্যাকচুয়ালি, কারণ ওনার যা যা পদক্ষেপ নিয়েছে তা আমরা খুবই খুশি। কিন্তু আমাদের জিআরবিটির ব্যাপারে উনি কেন এত নিরাশ করছেন, আমাদের কেন নিরাশ করছেন? হ্যাঁ, তো আমরা আবারও এখানে জোর হয়েছি এটা বলার জন্য, আজকে আমাদের স্বাধীনতার 75 বর্ষ, আমাদের মোদিজি পুরা দেশ জুড়ে অমৃত মহোৎসব পালন করার জন্য সব রাজ্যকে মানে এগিয়ে আসতে বলছেন। আমাদের রাজ্য পালন করা হচ্ছে অমৃত মহোৎসব, এমন না যে, কিন্তু আমরা ওই উৎসবের পার্ট হতে পারছি না আর কি, এটাই আমাদের দুঃখ। আমরা 3টা বছর আমাদের লাইফ থেকে চলে যাচ্ছে, কিন্তু আমরা রাস্তা ঘুরছি একটা রিক্রুটমেন্টের পিছিয়ে, ঠিক আছে? এখন এমন না, দাবি কি আপনাদের? দাবিটা হলো আমাদের যুক্তিটা অতি সত্তর। অলরেডি অ্যাকচুয়ালি 13 জুলাই আমাদের মাননীয় মুখ্যমন্ত্রী হিসেবে বলেছে, হঠাৎ কোনোদিন বিরোধী দলের জবাবে উনি বলেছেন যে হঠাৎ কোনোদিন রেজাল্টটা দিয়ে দেবে, কিন্তু হঠাৎটা কবে আসবে মাননীয় মুখ্যমন্ত্রী কাইন্ডলি আমাদের একটু জানান। 13 জুলাই, আজকে 30 জুলাই, ঠিক আছে? হঠাৎটা এখনো আসেনি। আপনার কাছে করজোড়ে নিবেদন, হঠাৎটা যাতে আজকে হয় বা কালকে হয়, এর বেশি যাতে না হয়। অনেক আমরা সহ্য করতে চাই, আপনার কাছে করজোড়ে নিবেদন, এবং পাশাপাশি গ্রুপ ডির জন্য যাতে ইন্টারভিউ শিডিউলটা দেওয়া হয়, কারণ অনেক দিন হয়েছে স্যার, আমাদের আর কষ্ট দিন না, এটা করেন। এটা শুধু আমি পাবো এরকম না, আমি ইভেন ডোন্ট নো আই এম পার্ট অফ মেরিট লিস্ট অর নট, বাট একটাই জিনিস, আমি আমার স্টেট অনুষ্ঠানের জন্য আমরা বসেই থাকি। তো এবারের যে এপিসোড, সেটা 103তম এপিসোড। প্রতি এপিসোডে উনি এমন সব জিনিস আনেন যেটা আমরা কোনোদিন কল্পনাও করতে পারি। প্রতিটি বিষয় উনি রেখেছেন, সবটাই খুব গুরুত্বপূর্ণ। এর মধ্যে নেশামুক্তের যে বিষয়টা প্রধানমন্ত্রী আগেও বলেছেন, নেশামুক্ত ভারত, আর আমরাও বলেছি নেশা। গতকালও দেখেছেন আপনার একটা কন্টেস্ট হয়ে গেল, মাননীয় সুপ্রিম কোর্টের জাজ এসছে, ডিফারেন্ট স্টেটের চিফ জাস্টিস থেকে শুরু করে আমাদের চিফ জাস্টিস এগুলো রেখেছে, কারণ জেনারেশন টু জেনারেশন নষ্ট হচ্ছে। এবং শুধু এই ভিকটিম, যে ভিকটিম সেই কিন্তু তার কিন্তু খারাপ হচ্ছে, পুরো ফ্যামিলি সমাজেরও নষ্ট হচ্ছে। তো সেই দিকে আমরা কাজ করছি। হিউম্যান ট্রাফিকিং, সেই বিষয়টা আমরা কালকে কথা রেখেছি আমরা কীভাবে এখানে হচ্ছে। তো ত্রিপুরাকে করিডোর করে আমরা জানি যে আসাম এবং মিজোরাম হয়ে মাইনাবাদ হতে এখানে আসে, আর আমাদের এখান থেকে ক্যানাবিস বা গাঁজা সেগুলো বাইরে যায়। আমরা বলেছি এগুলো আমরা খুব শক্তভাবে আমরা এটা মোকাবেলা করছি। প্রধানমন্ত্রী যে একটা জিনিস বললেন যে নেশামুক্ত ত্রিপুরা গড়ার লক্ষ্যে কীভাবে একটা জায়গায় দেখালেন উনি, কীভাবে ফুটবলকে সামনে নিয়ে ফুটবল খেলার মাধ্যমে, স্পোর্টসের মাধ্যমে যে নেশামুক্ত করা যায়, সেই বিষয়টা উনি রেখেছেন। অত্যন্ত শেখার বিষয় সেই বিষয়।
আমাদের এখানেও ভালো খেলাধুলা তো ভালোই হয়। আমরা ভাবছি এই ধরনের যদি কোনো পরিকল্পনা নেওয়া যায়, কারণ উনি যে কথাগুলো বলেন আমাদের ফলো করার জন্য বলেন, সেই বিষয়টাও আমরা দেখবো কী করা যায়। শ্রাবণ মাসের কথা উনি বলেছেন, শ্রাবণ মাসে আমাদের এবং শিব ঠাকুরকে কীভাবে চারিদিকে শ্রদ্ধার সাথে স্মরণ করা, এবং আমরা এখানে এটা আমরা সবসময় মানি, আমাদের মা বোনেরা বিশেষ করে এবং সবাই ভক্তি ছাড়া কোনো সম্ভব হবে না, ভগবানকে না মানলে কিছুই হবে। সেই বিষয়টা এখানে রেখেছেন। কিছু কিছু জায়গায় উনি বলেছেন আমেরিকার থেকে যে বহু জিনিস যেগুলো ফেরত দিয়েছেন, আমাদের পুষ্পাক পর্যন্ত মূর্তি থেকে আরম্ভ করে অনেক বিষয় সেগুলো আমেরিকার থেকে ফেরত দিয়েছে, এবং উনি ধন্যবাদও দিয়েছেন আমেরিকান গভর্নমেন্টকে। উনি এটাও দেখেছেন যোগা, আমরা 21শে জুন যোগা আমাদের আন্তর্জাতিক যোগা দিবস, একজন ফরেনারকে উনি দেখেছেন যেখানে 100 বছরের উপর কীভাবে উনি যোগা করেছেন। তো ভারতবর্ষ সবসময় মানে আমরা যে এখন G20-র যে বিষয় আমরা এসেছি যে ওয়ান আর্থ এবং ওয়ান ওয়ার্ল্ড ওয়ান ফ্যামিলি, এই যে বিষয় সেটা কিন্তু আক্ষরিক করতেই কিন্তু আমরা এখন বহুদিন বাদে, আগে তো ভারতবর্ষ সেটা করতোই, এখন সেটা আবার পুনরুদ্ধার করে সেটা আমরা দেখো। এবং প্রধানমন্ত্রীজির আজকের এই এপিসোডে অনেক কিছু আমরা জানলাম, শিখলাম, এবং আগামী দিন ওনার বাণী এবং উনি যে ব্যবহার প্রশ্ন করেন যে সরকার এবং যে পার্টি অগ্রগতা এবং সাধারণ মানুষ সেটা নিশ্চয়ই অনুধাবন করবেন, সেইভাবে খেলার কথা বলছে, টিএর যে অচল অবস্থা চলছে, রাজ্য সরকার কি কোনো হস্তক্ষেপ করবে? একটা বিষয়, এটা তো রাজ্য সরকারের সঙ্গে, তাই না? ওটাতে কেন আমরা রাজ্য সরকার, এটা ক্লাব বিষয়, ওরা বিষয়টা আমরা এটা দেখি অচল অবস্থা, এটা তো একটা বিষয়। তারা শহরের তরফ থেকে আইন শৃঙ্খলার বিষয়, এখানে সরকার মানে পুলিশ যাবে বা তার বিষয়। যেহেতু স্যার আটলাইটের ব্যাপার রাজ্য সরকারের কাছে আমরা দেখছি, আমরা সাধারণ এগুলো দেখছি, নজর মন কি বাংলা বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল, তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে, কোনো প্রকারের বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা ছাত্রছাত্রীরা তারা খুব অসুবিধার সম্মুখীন হবে। তারা পাশ করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা নেওয়া হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে,
কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায়, তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই, যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে তাদের ছেলেমেয়েরাই আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব সত্য। যাদের একটু অর্থনৈতিক অবস্থা ভালো তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে। এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই, কোন প্রকারে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে। এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে, সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরে সাইনবোর্ডগুলো যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈবাহিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই, যে সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজিতে ভালো পড়াতে পারবে। এটা বাস্তব সত্য। কিছু শিক্ষক নিশ্চয়ই আছেন, কিন্তু সেই রকম ভাবে তাদেরকে ট্রেন্ড শিক্ষক নিয়োগ করতে হবে। আজকে আমরা দেখছি বিভিন্ন স্কুলের মধ্যে শিক্ষক নেই, তো শিক্ষক আছে তো অন্যান্য স্কুলের পরিকাঠামো নেই। সমস্ত স্কুলের মধ্যে যেন পর্যাপ্ত পরিমাণে পরিকাঠামো গঠন করা হয় এবং শিক্ষক নিয়োগ করা হয়। এটাও আমরা আজকে আপনাদের মধ্য দিয়ে আমরা বার্তা দিতে চাই। আমরা বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল, তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে, ছাত্রছাত্রীরা তারা খুব অসুবিধার সম্মুখীন হবে। তারা পাশ করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে, সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা নেওয়া হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে। কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায়, তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই, যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়।
আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে তাদের ছেলেমেয়েরাই আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব সত্য। যাদের একটু অর্থনৈতিক অবস্থা ভালো তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে। এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই, কোনো প্রকারের বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ড গুলা যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি ব্যবহারিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই, যে যেই সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজি পশ্চিম থানাতে আপনারা তো জানেন যে এইভাবে যে ফেক পিআরটিসি বানানো হচ্ছে ত্রিপুরাতে। আমি একটা মামলা করেছিলাম, আপনারা তো গত 22 তারিখে আমরা মামলাটা করেছিলাম। গতকালকে আমার সাথে যোগাযোগ করেছে পশ্চিম থানা থেকে, আমাকে বলেছে ইনকোয়ারির জন্য আসার জন্য। তো আজকে আমরা কথা বললাম এবং সব তথ্য আমি দিলাম। এবং এইভাবে যে ফেকভাবে যে পিআরটিসি বানানো হচ্ছে তাদের মধ্যে যারা হায়ার অথরিটি, তাদের বিরুদ্ধে তো ব্যবস্থাটা নেওয়া উচিত। এবং যেই জায়গায় আপনারা দেখছেন যে 2-4 জন ধরা পড়েছে, গত 2 দিন আগেও আপনারা দেখেছেন যে এনসিসি থানায় একজনকে ধরা পড়েছে, এখনো আছে, তো আরও তো আসছে এরকম। তো এটা তো ইমিডিয়েটলি যারা মনে করেন যে এই যে ফেকভাবে যে পিআরটিসিগুলি বানিয়েছে রাজ্যে, তাদের বিরুদ্ধে তো অ্যাকশনটা নেওয়া উচিত। এবং তাদেরকে এখনো পর্যন্ত সাসপেন্ড করছে না, তাদেরকে এখন পর্যন্ত কোনো অ্যাকশন নিচ্ছে না। তো এটা ত্রিপুরা ছাত্র যুবকদের সমস্যা। আরেকটা ইম্পর্টেন্ট বিষয়, আগামীকালকে আমাদের রাজ্যের ছেলে মেয়েরা শালবাগান, এই যে শালবাগান স্থিত এই যে বিএসএফ ক্যাম্পে 5টার থেকে পাহারা দেবে। যারা বহিরাগতরা আসবে তাদেরকে ধরে প্রশাসনের হাতে তুলে দেবো। আমাদের সাথে প্রশাসনের কথা হয়েছে, আশা করব যে প্রশাসন এখানে থাকবে এবং যারা বহিরাগতরা আসছে তাদেরকে ইমিডিয়েট অ্যারেস্ট করে তাদেরকে আইন অনুযায়ী ব্যবস্থা নেবে, সেটার জন্য কথা বলতেছি। মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনে শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনে শাসন কায়েম করতে হবে। রাইলে সংগ্রাম, রাইলে মিছিল, রাইলে প্রতিবাদ, রাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই। ইনশাআল্লাহ জিন্দাবাদ। Everybody
শান্তি পুরস্কার আন্দোলন করতে হবে, জনপ্রিয় শান্তি পুরস্কার করতে হবে। ত্রিপুরা পুজোর পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করছি। কমরেড মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। রাইলে সংগ্রাম, রাইলে মিছিল, রাইলে প্রতিবাদ, রাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই। ইনশাআল্লাহ জিন্দাবাদ। শান্তি পুরস্কার আন্দোলন করতে হবে, জনপ্রিয় শান্তি পুরস্কার করতে হবে। ত্রিপুরা পুজোর পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করছি। কমরেড মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। রাইলে সংগ্রাম, রাইলে মিছিল, রাইলে প্রতিবাদ, রাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই। ইনশাআল্লাহ জিন্দাবাদ। জিন্দাবাদ। জনপ্রিয় শান্তি পুরস্কার আন্দোলন করতে হবে, জনপ্রিয় শান্তি পুরস্কার করতে হবে। ত্রিপুরা পুজোর পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করছি। কমরেড মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন ফুরা কবি
গাছ কেবা জি ভালো করেছিস কই এদিকে যাম না এদিকে আমু আতলো এক হাতে এটা গাছ লয় হাতে শুনে কবি গাছ কেবা জি ভালো করেছিস কই এদিকে যাম না এদিকে আমু আতলো এক হাতে এটা গাছ লয় হাতে শুনে কবি গাছ কেবা জি ভালো করেছিস কই এদিকে যাম না এদিকে আমু আতলো এক হাতে এটা গাছ লয় হাতে কিচ্ছু না সকালবেলা আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে একটা সিনিস লইছে কদ্দুর জল লইছে আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব তো আমি দাঁড়ায় আমি একটা ভিডিও করছি আমি কোন আমি দেখি বিষয়টা কিতা এরপরে দেখি যে টান দিয়ে জাগা তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো বাড়ি সোনামুরা তো তার লগে আরেকটা আইছে এতে জানি আইসে করতে জানি না এতে আইসে রেখো তার লগে আমি সাজবেশ করে নিতাম যা হয়েছে আটকে রেখে লাভ নাই থানার দিয়া বলিব এই বলে জানোই না এতে যে ইটা খায় কিতা বলে খা তারে কইলাম তুই কিতা কাজ ইঞ্জেকশন লই তুই আঞ্জেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা তখন কোন জায়গায় ধরছেন আপনারা বিশালগড় রঘুনাথপুর কি নাম হ্যাঁ নাম তো জানি না এটা আমার বাড়ি এটা আমার দোকানের সামনে ধরছে আপনারা সবাই এলাকাবাসী ধরছেন আমি ধরছি এবারে সবাই ডাক দিয়েছি ফোন করছি জন্টুকে ফোন করছি রাজারে ফোন করছি ফোন করে এসে আমি ইয়া করছি পুলিশে ফোন করছেন হ্যাঁ ফোন করছে পুলিশে শুনে কবি গাছ কেবা জি ভালো করেছিস কই এদিকে যাম না এদিকে আমু আতলো এক হাতে এটা গাছ লয় হাতে কিচ্ছু না সকালবেলা আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা
মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি। তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে, আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি। আমি কোন আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তো থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামোড়া। তো তার লগে আরেকটা আইছে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি সার্ভিস করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই, তুই আনজেস করতে সোনামোড়াতে বাড়ি বলে সোনামোড়া। তখন কোন জায়গায় ধরছেন আমরা? বিশাল রঘুনাথপুর। কি নাম হ্যাঁ? নাম তো জানি না। এটা আমার বাড়ি, আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকাবাসী ধরছেন? আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি, জন্টুকে ফোন করছি, রাজারে ফোন করছি, ফোন করে এসে আমি ইয়া করছি। পুলিশে ফোন করছেন? ফোন করছে পুলিশ। গাছ খাইবা? ভালো করে ইডি গাইতাম না, ইডি গামু আতলো এক হাতে এটা গাছ লো হাতে কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে, ওইটাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি। তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে, আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি। আমি কোন আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তো থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামোড়া। তো তার লগে আরেকটা আইছে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি সার্ভিস করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই, তুই আনজেস করতে সোনামোড়াতে বাড়ি বলে সোনামোড়া। তখন জায়গায় ধরছেন আমরা? রঘুনাথপুর। কি নাম হ্যাঁ? নাম তো জানি না। এটা আমার বাড়ি, আমার দোকানের সামনে। আমরা সবাই এলাকাবাসী ধরছেন? আমি ধরছি, এবারে সবাই ডাকি ফোন করছি, রাজারে ফোন করে আমি ইয়া করছি। পুলিশে ফোন করছেন? ফোন করছে পুলিশ। কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে, ওইটাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি। তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে, আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি। আমি কোন আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তো থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামোড়া। তো তার লগে আরেকটা আইছে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি সার্ভিস করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানা দিয়া বলিব এই বলে জানোই না
এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই এই আনজেস করতে সোনামুড়াতে বাড়ি বলে সোনামুড়া। তখন কোন জায়গায় ধরছেন আমরা? বিশালগড় রঘুনাথপুর। কি নাম হের? নাম তো জানি না। এটা আমার বাড়ি, এটা আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকাবাসী ধরছেন? আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি জন্টুকে, ফোন করছি রাজারে, ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছেন? হ্যাঁ, ফোন করছে পুলিশে। গাছ খাইবা? কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্টোমাতে উঠতে আইছি একবার দোকানে উঠতাম, কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি, তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস পেয়েছে, কদ্দুর জল লইছে, আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান দিয়ে জাগা, তখন আমি তারা থামাইলাম, কি তোর বাড়ি কোনো, এগুলো বাড়ি সোনামুড়া। তো তার লগে আরেকটা আইসে, আইসে করতে জানি না, আইসে রেখো তার লগে আমি শেষ বেল দিতাম, হয়েছে আটকে রেখে লাই হাত দিয়া বলিব, জানোই না এতে যে খায় কিতা বলে খা তারে কইলাম তুই ইঞ্জেকশন লই, তুই আনজেসকে শোনাতে বাড়ি বলে শোনা। তখন জায়গায় ধরছেন আমরা? রঘুনাথপুর। কি নাম হের? নাম তো জানাম, এটা আমার বাড়ি, এটা আমার দোকানের সামনে। আমরা সবাই এলাকাবাসী ধরছেন? এই ধরছি, এবারে সবাই ফোন করছেন, রাজারে ফোন করে আমি করছি। পুলিশে ফোন করছেন? হ্যাঁ, ফোন করছে পুলিশ। গাছ খাইবা? জানেন, এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। এটা বিজেপির যে সরকার, ডাবল ইঞ্জিন সরকার, তারাই প্যাট্রোনাইজ করেছে মণিপুরের মুখ্যমন্ত্রী। সংখ্যাগুরু অংশ, সংখ্যালঘু যারা উপজাতি অংশের কুকি, তাদের উপর যে ঘটনা ঘটিয়েছে পৃথিবীর ইতিহাসে, এমনকি নাৎসি যে আক্রমণ হয়েছিল, অত্যাচার হয়েছিল, তাও হার মানিয়েছে। সেখানে ইন্ডিয়া যে সর্বদলীয় জোট, সেই জোটের প্রতিবেদন গেছে যে নেট বন্ধ, তাহলে আমাদের কাছে এখনও যা ভিডিও আছে, আমরা যদি তা প্রকাশ করি সেটা গোটা পৃথিবীতে এরকম ঘটনা ঘটবে। একটা দুইটা ঘটনা প্রকাশ হওয়ার পরেই গোটা পৃথিবীর মানুষ ছিচি করছে, শুধু ভারতবর্ষ না, লন্ডন, আমেরিকা, সব জায়গাতে সেই বিক্ষোভ প্রদর্শিত। সেই জায়গায় তুলনায় গোটা দেশে মানুষ প্রতিবাদ করছে। কিন্তু দুর্ভাগ্যের ব্যাপার যে আমাদের দেশের প্রধানমন্ত্রী, ওনার 1 ঘন্টা সময় নেই মণিপুরে গিয়ে এই মানুষের কথা শোনার।
সম্পূর্ণ নীরব। যখন এই ভিডিও প্রত্যক্ষ হয়েছে তিনি 36 সেকেন্ড কথা বলেছেন। আমার বুক ব্যথিত, কিন্তু ব্যথা কি কারণ, কিভাবে উপশম হবে তার কোনো বিকল্প। তাই আমরা গোটা দেশের সঙ্গে আমাদের রাজ্যের 3টি কৃষক সংগঠন, সারা ভারত কৃষক সভা, উপজাতি গণমুক্তি পরিষদ এবং ত্রিপুরা ক্ষেত মজুরি যৌথভাবে আজকে আমরা আমাদের সর্বভারতীয় কর্মসূচি অঙ্গ হিসেবে যে আমরা এখানে মণিপুরে শান্তি প্রতিষ্ঠার জন্য এবং যারা এই ধরনের ঘৃণ্য কাজ করেছে তাদের শাস্তি দেওয়ার জন্য আমরা এই মিছিল করে আমরা একটা সভা করবো এই আজকে। আপনারা সবাই জানেন এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और IPFT ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरा लैंड और तिपरा लैंड, वो हर चीज़ का कोशिश करेंगे हमारे बीच में झगड़ा हो, IPFT तिपरा के बीच में झगड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कन्फ्यूजन हो, पार्टी को तोड़ने की कोशिश होगा, कुछ पैसा दिखाकर, कुछ रेखा दिखाकर। लेकिन ये टाइम है कि 2 महीने तक हम लोग एक रहे और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ अच्छा बहुत बड़ा देने वाला है। ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बायोग्राफ का मैसेज है हमारे तिपरा मोथा MLAs, MDCs, वॉरियर्स, बुरी बतौर YTF सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और IPFT ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि फाइट, प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बायोग्राफ का मैसेज है हमारे तिपरा मोथा MLAs, MDCs, वॉरियर्स, बुरी बतौर YTF सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और IPFT ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में
मेरे प्यारे देशवासियों, नमस्कार। मन की बात में आप सभी का बहुत बहुत स्वागत है। जुलाई का महीना यानी मॉनसून का महीना, बारिश का महीना। बीते कुछ दिन प्राकृतिक आपदाओं के कारण चिंता और परेशानी से भरे रहे हैं। यमुना समेत कई नदियों में बाढ़ से कई इलाकों में लोगों को तकलीफ उठानी पड़ी है। पहाड़ी इलाकों में भूस्खलन की घटनाएं भी हुई हैं। इसी दौरान देश के पश्चिमी हिस्से में कुछ समय पूर्व गुजरात के इलाकों में बिपरजॉय साइक्लोन भी आया। लेकिन साथियों, इन आपदाओं के बीच हम सब देशवासियों ने फिर दिखाया है कि सामूहिक प्रयास की ताकत क्या होती है। स्थानीय लोगों ने, हमारे एनडीआरएफ के जवानों ने, स्थानीय प्रशासन के लोगों ने दिन रात लगाकर ऐसी आपदाओं का मुकाबला किया है। किसी भी आपदा से निपटने में हमारे सामर्थ्य और संसाधनों की भूमिका बड़ी होती है, लेकिन इसके साथ ही हमारी संवेदनशीलता और एक दूसरे का हाथ थामने की भावना उतनी ही अहम होती है। सर्वजन हिताय की यही भावना भारत की पहचान भी है और भारत की ताकत भी है। साथियों, बारिश का यही समय वृक्षारोपण और जल संरक्षण के लिए भी उतना ही जरूरी होता है। आजादी के अमृत महोत्सव के दौरान बने 60,000 से ज्यादा अमृत सरोवरों में भी रौनक बढ़ गई है। अभी 50,000 से ज्यादा अमृत सरोवरों को बनाने का काम चल भी रहा है। हमारे देशवासी पूरी जागरूकता और जिम्मेदारी के साथ जल संरक्षण के लिए नए नए प्रयास कर रहे हैं। आपको याद होगा, कुछ समय पहले मैं एमपी के शहडोल गया था। वहां मेरी मुलाकात पकरिया गांव के आदिवासी भाई बहनों से हुई थी। वहीं पर मेरी उनसे प्रकृति और पानी को बचाने के लिए भी चर्चा हुई थी। अभी मुझे पता चला है कि पकरिया गांव के आदिवासी भाई बहनों ने इसे लेकर काम भी शुरू कर दिया है। यहां प्रशासन की मदद से लोगों ने करीब 100 कुओं को वाटर रिचार्ज सिस्टम में बदल दिया है। बारिश का पानी अब इन कुओं में जाता है और कुओं से ये पानी जमीन के अंदर चला जाता है। इससे इलाके में भू जल स्तर भी धीरे धीरे सुधरेगा। अब सभी गांव वालों ने पूरे क्षेत्र के करीब करीब 800 कुएं को रिचार्ज के लिए उपयोग में लाने का लक्ष्य बनाया है। ऐसी ही एक उत्साहवर्धक खबर यूपी से आई है। कुछ दिन पहले उत्तर प्रदेश में एक दिन में 30 करोड़ पेड़ लगाने का रिकॉर्ड बनाया गया है। इस अभियान की शुरुआत राज्य सरकार ने की, उसे पूरा वहां के लोगों ने किया। ऐसे प्रयास जन भागीदारी के साथ साथ जन जागरण के भी बड़े उदाहरण हैं। मैं चाहूंगा कि हम सब भी पेड़ लगाने और पानी बचाने के इन प्रयासों का हिस्सा बने। मेरे प्यारे देशवासियों, इस समय सावन का पवित्र महीना चल रहा है। सदाशिव महादेव की साधना आराधना के साथ ही सावन हरियाली और खुशियों से जुड़ा होता है। इसलिए सावन का आध्यात्मिक के साथ ही सांस्कृतिक दृष्टिकोण से भी बहुत महत्व रहा है। सावन के झूले, सावन की मेहंदी, सावन के उत्सव, यानी सावन का मतलब ही आनंद और उल्लास होता है। साथियों, हमारी इस आस्था और इन परंपराओं का
एक पक्ष और भी है। हमारे ये पर्व और परंपराएं हमें गतिशील बनाते हैं। सावन में शिव आराधना के लिए कितने ही भक्त कांवड़ यात्रा पर निकलते हैं। सावन की वजह से इन दिनों 12 ज्योतिर्लिंगों में भी खूब श्रद्धालु पहुंच रहे हैं। आपको ये जानकर भी अच्छा लगेगा कि बनारस पहुंचने वाले लोगों की संख्या भी रिकॉर्ड तोड़ रही है। अब काशी में हर साल 10 करोड़ से भी ज्यादा पर्यटक पहुंच रहे हैं। अयोध्या, मथुरा, उज्जैन जैसे तीर्थों पर आने वाले श्रद्धालुओं की संख्या भी तेजी से बढ़ रही है। इससे लाखों गरीबों को रोजगार मिल रहा है, उनका जीवन यापन हो रहा है। ये सब हमारे सांस्कृतिक जन जागरण का परिणाम है। इसके दर्शन के लिए अब तो पूरी दुनिया से लोग हमारे तीर्थों में आ रहे हैं। मुझे ऐसे ही 2 अमेरिकन दोस्तों के बारे में पता चला है जो कैलिफोर्निया से यहां अमरनाथ यात्रा करने आए थे। इन विदेशी मेहमानों ने अमरनाथ यात्रा से जुड़े स्वामी विवेकानंद के अनुभवों के बारे में कहीं सुना था। उससे उन्हें इतनी प्रेरणा मिली कि खुद भी अमरनाथ यात्रा करने आ गए। ये इसे भगवान भोलेनाथ का आशीर्वाद मानते हैं। यही भारत की खासियत है कि सबको अपनाता है, सबको कुछ न कुछ देता है। ऐसी ही एक फ्रेंच मूल की महिला है शार्लोट शोपा। बीते दिनों जब मैं फ्रांस गया था तो इनसे मेरी मुलाकात हुई थी। शार्लोट शोपा एक योगा प्रैक्टिशनर है, योगा टीचर है और उनकी उम्र 100 साल से भी ज्यादा है। वो सेंचुरी पार कर चुकी है। वो पिछले 40 साल से योग प्रैक्टिस कर रही हैं। वो अपने स्वास्थ्य और 100 साल की इस आयु का श्रेय योग को ही देती है। वो दुनिया में भारत के योग विज्ञान और इसकी ताकत का एक प्रमुख चेहरा बन गई है। इनसे हर किसी को सीखना चाहिए। हम न केवल अपनी विरासत को अंगीकार करें बल्कि उसे जिम्मेदारी के साथ विश्व के सामने प्रस्तुत भी करें। और मुझे खुशी है कि ऐसा ही एक प्रयास इन दिनों उज्जैन में चल रहा है। यहां देश भर के 18 चित्रकार पुराणों पर आधारित आकर्षक चित्रकथाएं बना रहे हैं। ये चित्र बूंदी शैली, नाथद्वारा शैली, पहाड़ी शैली और अपभ्रंश शैली जैसी कई विशिष्ट शैलियों में बनेंगे। इन्हें उज्जैन के त्रिवेणी संग्रहालय में प्रदर्शित किया जाएगा। यानी कुछ समय बाद जब आप उज्जैन जाएंगे तो महाकाल अपनी कुलदेवी तुलजा माता के दर्शन करने जा रहे थे तो उस समय क्या माहौल था। अपनी परंपराओं, अपनी धरोहरों को जीवंत रखने के लिए हमें उन्हें सहेजना होता है, उन्हें जीना होता है, उन्हें अगली पीढ़ी को सिखाना होता है। मुझे खुशी है कि आज इस दिशा में अनेकों प्रयास हो रहे हैं। मेरे प्यारे देशवासियों, कई बार जब हम इकोलॉजी, फ्लोरा, फोना, बायोडायवर्सिटी जैसे शब्द सुनते हैं तो कुछ लोगों को लगता है कि ये तो स्पेशलाइज्ड सब्जेक्ट है, इनसे जुड़े एक्सपर्ट के विषय हैं। लेकिन ऐसा नहीं है। अगर हम वाकई प्रकृति प्रेम करते हैं तो हम अपने छोटे छोटे प्रयासों से भी बहुत कुछ कर सकते हैं। तमिलनाडु में वाड़ावल्ली के एक साथी हैं सुरेश राघवन जी। राघवन जी को पेंटिंग का शौक है। आप जानते हैं पेंटिंग कला और कैनवास से जुड़ा काम है। लेकिन राघवन जी ने तय किया
कि वो अपनी पेंटिंग्स के जरिए पेड़ पौधों और जीव जंतुओं की जानकारी को संरक्षित करेंगे। वो अलग अलग फ्लोरा और फौना की पेंटिंग्स बनाकर उनसे जुड़ी जानकारी का डॉक्यूमेंटेशन करते हैं। वो अब तक दर्जनों ऐसी चिड़ियाओं की, पशुओं की, ऑर्चिड्स की पेंटिंग्स बना चुके हैं जो विलुप्त होने की कगार पर है। कला के जरिए प्रकृति की सेवा करने का ये उदाहरण वाकई अद्भुत है। मेरे प्यारे देशवासियों, आज मैं आपको एक और दिलचस्प बात भी बताना चाहता हूं। कुछ दिन पहले सोशल मीडिया पर एक अद्भुत क्रेज दिखा। अमेरिका ने हमें 100 से ज्यादा दुर्लभ और प्राचीन कलाकृतियां वापस लौटाई है। इस खबर के सामने आने के बाद सोशल मीडिया पर इन कलाकृतियों को लेकर खूब चर्चा हुई। युवाओं में अपनी विरासत के प्रति गर्व का भाव दिखा। भारत लौटी ये कलाकृतियां 2500 साल से लेकर 250 साल तक पुरानी है। आपको यह भी जानकर खुशी होगी कि इन दुर्लभ चीजों का नाता देश के अलग अलग क्षेत्रों से है। ये टेराकोटा, स्टोन, मेटल और लकड़ी के इस्तेमाल से बनाई गई है। इनमें से कुछ तो ऐसी हैं जो आपको आश्चर्य से भर देंगी। आप इन्हें देखेंगे तो देखते ही रह जाएंगे। इनमें 11वीं शताब्दी का एक खूबसूरत सैंडस्टोन स्कल्पचर भी आपको देखने को मिलेगा। ये नृत्य करती हुई एक अप्सरा की कलाकृति है जिसका नाता मध्य प्रदेश से है। चोल युग की कई मूर्तियां भी इनमें शामिल हैं। देवी और भगवान मुरुगन की प्रतिमाएं तो 12वीं शताब्दी की है और तमिलनाडु की वैभवशाली संस्कृति से जुड़ी है। भगवान गणेश की करीब 1000 वर्ष पुरानी कांसे की प्रतिमा भी भारत को लौटाई गई है। ललितासन में बैठे उमा महेश्वर की एक मूर्ति 11वीं शताब्दी की बताई जाती है, जिसमें वे दोनों नंदी पर आसीन है। पत्थरों से बनी जैन तीर्थंकरों की 2 मूर्तियां भी भारत वापिस आई है। भगवान सूर्यदेव की 2 प्रतिमाएं भी आपका मन मोह लेंगी। इनमें से एक सैंडस्टोन से बनी है। वापस लौटाई गई चीजों में लकड़ी से बना एक पैनल भी है जो समुद्र मंथन की कथा को सामने लाता है। 16वीं 17वीं सदी के इस पैनल का जुड़ाव दक्षिण भारत से है। साथियों, यहां मैंने तो बहुत कभी नाम लिए हैं, जबकि देखे तो ये लिस्ट बहुत लंबी है। मैं अमेरिकी सरकार का आभार करना चाहूंगा जिन्होंने हमारी इस बहुमूल्य विरासत को लौटाया है। 2016 और 2021 में भी जब मैंने अमेरिका की यात्रा की थी, तब भी कई कलाकृतियां भारत को लौटाई गई थी। मुझे विश्वास है कि ऐसे प्रयासों से हमारी सांस्कृतिक धरोहरों की चोरी रोकने को, इस बात को लेकर के देश भर में जागरूकता बढ़ेगी। इससे हमारी समृद्ध विरासत से देशवासियों का लगाव भी और गहरा होगा। मेरे प्यारे देशवासियों, देवभूमि उत्तराखंड की कुछ माताओं और बहनों ने जो पत्र मुझे लिखे हैं वो भावुक कर देने वाले हैं। उन्होंने अपने बेटे को, अपने भाई को खूब सारा आशीर्वाद दिया है। उन्होंने लिखा है कि उन्होंने कभी कल्पना भी नहीं की थी कि हमारी सांस्कृतिक धरोहर रहा भोजपत्र उनकी आजीविका का साधन बन सकता है। आप सोच रहे होंगे कि यह पूरा माजरा है क्या? साथियों, तो मुझे ये पत्र लिखे हैं चमोली जिले की नीति माणा घाटी की महिलाओं ने। ये वो महिलाएं हैं जिन्होंने पिछले साल अक्टूबर में मुझे भोजपत्र पर एक अनूठी कलाकृति भेंट की थी। ये उपहार पाकर मैं भी बहुत अभिभूत हो गया। आखिर हमारे यहाँ प्राचीन काल से हमारे शास्त्र और ग्रंथ इन्हीं भोजपत्रों पर सहेजे जाते रहे हैं। महाभारत भी तो इसी भोजपत्र पर लिखा गया था। आज देवभूमि की ये महिलाएं इस भोजपत्र से
बेहद ही सुंदर सुंदर कलाकृतियां और स्मृति चिन्ह बना रही हैं। माणा गांव की यात्रा के दौरान मैंने उनके इस यूनिक प्रयास की सराहना की थी। मैंने देवभूमि आने वाले पर्यटकों से अपील की थी कि वो यात्रा के दौरान ज्यादा से ज्यादा लोकल प्रोडक्ट्स खरीदें। इसका वहां बहुत असर हुआ है। आज भोजपत्र के उत्पादों को यहाँ आने वाले तीर्थयात्री काफी पसंद कर रहे हैं और इसे अच्छे दामों पर खरीद भी रहे हैं। भोजपत्र की यह प्राचीन विरासत उत्तराखंड की महिलाओं के जीवन में खुशहाली के नए नए रंग भर रही है। मुझे यह जानकर भी खुशी हुई है कि भोजपत्र से नए नए प्रोडक्ट बनाने के लिए राज्य सरकार महिलाओं को ट्रेनिंग भी दे रही है। राज्य सरकार ने भोजपत्र की दुर्लभ प्रजातियों को संरक्षित करने के लिए भी अभियान शुरू किया है। जिन क्षेत्रों को कभी देश का आखिरी छोर माना गया था, उन्हें अब देश का प्रथम गांव मानकर विकास हो रहा है। ये प्रयास अपनी परंपरा और संस्कृति को संजोने के साथ आर्थिक तरक्की का भी जरिया बन रहा है। मेरे प्यारे देशवासियों, मन की बात में मुझसे इस बार काफी संख्या में ऐसे पत्र भी मिले हैं जो मन को बहुत ही संतोष देते हैं। ये चिट्ठी उन मुस्लिम महिलाओं ने लिखी है जो हाल ही में हज यात्रा करके आई है। उनकी ये यात्रा कई मायनों में बहुत खास है। ये वो महिलाएं हैं जिन्होंने हज की यात्रा बिना किसी पुरुष सहयोगी या महरम के बिना पूरी की है और ये संख्या 150 नहीं बल्कि 4000 से ज्यादा है। यह एक बड़ा बदलाव है। पहले मुस्लिम महिलाओं को बिना महरम हज करने की इजाजत नहीं थी। मैं मन की बात के माध्यम से सऊदी अरब सरकार का भी हृदय से आभार व्यक्त करता हूं। बिना महरम हज पर जा रही महिलाओं के लिए खास तौर पर विमेन कोऑर्डिनेटर्स नियुक्ति की गई थी। साथियों, बीते कुछ वर्षों में हज पॉलिसी में जो बदलाव किए गए हैं उनकी भरपूर सराहना हो रही है। हमारी मुस्लिम माताओं और बहनों ने इस बारे में मुझे काफी कुछ लिखा है। अब ज्यादा से ज्यादा लोगों को हज पर जाने का मौका मिल रहा है। हज यात्रा से लौटे लोगों ने, विशेषकर हमारी माताओं बहनों ने चिट्ठी लिखकर जो आशीर्वाद दिया है वो अपने आप में बहुत प्रेरक है। मेरे प्यारे देशवासियों, जम्मू कश्मीर में म्यूजिकल नाइट्स हो, हाई एल्टीट्यूड में बाइक रैलीज हो, चंडीगढ़ के लोकल क्लब हो और पंजाब में ढेर सारे स्पोर्ट्स ग्रुप्स हो, ये सुनकर लगता है एंटरटेनमेंट की बात हो रही है। वादा क्लब्स कहते हैं। वादा यानी विक्ट्री अगेंस्ट ड्रग्स एब्यूज। पंजाब में कई स्पोर्ट्स ग्रुप भी बनाए गए हैं जो फिटनेस पर ध्यान देने और नशा मुक्ति के लिए अवेयरनेस कैंपेन चला रहे हैं। नशे के खिलाफ अभियान में युवाओं की बढ़ती भागीदारी बहुत उत्साह बढ़ाने वाली है। ये प्रयास भारत में नशे के खिलाफ अभियान को बहुत ताकत देते हैं। हमें देश की भावी पीढ़ियों को बचाना है तो उन्हें ड्रग्स से दूर रखना ही होगा। इसी सोच के साथ 15 अगस्त 2020 को नशा मुक्त भारत अभियान की शुरुआत की गई थी। इस अभियान से 11 करोड़ से ज्यादा लोगों को जोड़ा गया है। 2 हफ्ते पहले ही भारत ने ड्रग्स के खिलाफ बहुत बड़ी कार्रवाई की है। ड्रग्स की करीब 1.5 लाख किलो की खेप को जब्त करने के बाद उसे नष्ट कर दिया गया है। भारत ने 10 लाख किलो ड्रग्स को नष्ट करने का अनोखा
रिकॉर्ड भी बनाया है। इन ड्रग्स की कीमत 12,000 करोड़ रुपए से भी ज्यादा थी। मैं उन सभी की सराहना करना चाहूंगा जो नशा मुक्ति के इस नेक अभियान में अपना योगदान दे रहे हैं। नशे की लत न सिर्फ परिवार बल्कि पूरे समाज के लिए बड़ी परेशानी बन जाती है। ऐसे में यह खतरा हमेशा के लिए खत्म हो, इसके लिए जरूरी है कि हम सब एकजुट होकर इस दिशा में आगे बढ़े। मेरे प्यारे देशवासियों, जब बात ड्रग्स और युवा पीढ़ी की हो रही है तो मैं आपको मध्य प्रदेश की एक इंस्पायरिंग जर्नी के बारे में भी बताना चाहता हूं। ये इंस्पायरिंग जर्नी है मिनी ब्राजील की। आप सोच रहे होंगे कि मध्य प्रदेश में मिनी ब्राजील कहां से आ गया। यही तो ट्विस्ट है। एमपी के शहडोल में एक गांव है विचारपुर। विचारपुर को मिनी ब्राजील कहा जाता है। मिनी ब्राजील इसलिए क्योंकि ये गांव आज फुटबॉल के उभरते सितारों का गढ़ बन गया है। जब कुछ हफ्ते पहले मैं शहडोल गया था तो मेरी मुलाकात वहां ऐसे बहुत सारे फुटबॉल खिलाड़ियों से हुई थी। मुझे लगा कि इस बारे में हमारे देशवासियों को और खासकर युवा साथियों को जरूर जानना चाहिए। साथियों, विचारपुर गांव के मिनी ब्राजील बनने की यात्रा 2-2.5 दशक पहले शुरू हुई थी। उस दौरान विचारपुर गांव अवैध शराब के लिए बदनाम था, नशे की गिरफ्त में था। इस माहौल का सबसे बड़ा नुकसान यहाँ के युवाओं को हो रहा था। एक पूर्व नेशनल प्लेयर और कोच रईस अहमद ने इन युवाओं की प्रतिभा को पहचाना। रईस जी के पास संसाधन ज्यादा नहीं थे, लेकिन उन्होंने पूरी लगन से युवाओं को फुटबॉल सिखाना शुरू किया। कुछ साल के भीतर ही यहाँ फुटबॉल इतनी पॉपुलर हो गई कि विचारपुर गांव की पहचान ही फुटबॉल से होने लगी। अब यहाँ फुटबॉल क्रांति नाम से एक प्रोग्राम भी चल रहा है। इस प्रोग्राम के तहत युवाओं को इस खेल से जोड़ा जाता है और उन्हें ट्रेनिंग दी जाती है। ये प्रोग्राम इतना सफल हुआ है कि विचारपुर से नेशनल और स्टेट लेवल के 40 से ज्यादा खिलाड़ी निकले हैं। ये फुटबॉल क्रांति अब धीरे धीरे पूरे क्षेत्र में फैल रही है। शहडोल और उसके आसपास के काफी बड़े इलाके में 1200 से ज्यादा फुटबॉल क्लब बन चुके हैं। यहां से बड़ी संख्या में ऐसे खिलाड़ी निकल रहे हैं जो नेशनल लेवल पर खेल रहे हैं। फुटबॉल के कई बड़े पूर्व खिलाड़ी और कोच आज यहां युवाओं को ट्रेनिंग दे रहे हैं। आप सोचिए, एक आदिवासी इलाका जो अवैध शराब के लिए जाना जाता था, नशे के लिए बदनाम था, वो अब देश की फुटबॉल नर्सरी बन गया है। इसलिए तो कहते हैं, जहां चाह वहां राह। हमारे देश में प्रतिभाओं की कमी नहीं है। जरूरत है तो उन्हें तलाशने की और तराशने की। इसके बाद यही युवा देश का नाम रोशन भी करते हैं और देश के विकास को दिशा भी देते हैं। मेरे प्यारे देशवासियों, आजादी के 75 साल पूरे होने के अवसर पर हम सभी पूरे उत्साह से अमृत महोत्सव मना रहे हैं। अमृत महोत्सव के दौरान देश में करीब करीब 2 लाख कार्यक्रमों का आयोजन किया गया है। ये कार्यक्रम एक से बढ़कर एक रंगों से सजे थे, विविधता से भरे थे। इन आयोजनों की एक खूबसूरती ये भी रही कि इनमें रिकॉर्ड संख्या में युवाओं ने हिस्सा लिया। इस दौरान हमारे युवाओं को देश की महान विभूतियों के बारे में बहुत कुछ जानने को मिला। पहले कुछ महीनों की बात करें
तो जन भागीदारी से जुड़े कई दिलचस्प कार्यक्रम देखने को मिले। ऐसा ही एक कार्यक्रम था दिव्यांग लेखकों के लिए राइटर मीट का आयोजन। इसमें रिकॉर्ड संख्या में लोगों की सहभागिता देखी गई। वहीं आंध्र प्रदेश के तिरुपति में राष्ट्रीय संस्कृत सम्मेलन का आयोजन हुआ। हम सभी जानते हैं कि हमारे इतिहास में किलों का, फोर्ट्स का कितना महत्व रहा है। इसी को दर्शाने वाली एक कैंपेन किले और कहानियां यानी फोर्ट से जुड़ी कहानियां भी लोगों को खूब पसंद आई। साथियों, आज जब देश में चारों तरफ अमृत महोत्सव की गूंज है, 15 अगस्त पास ही है, तो देश में एक और बड़े अभियान की शुरुआत होने जा रही है। शहीद वीर वीरांगनाओं को सम्मान देने के लिए मेरी माटी मेरा देश अभियान शुरू होगा। इसके तहत देश भर में हमारे अमर बलिदानियों की स्मृति में अनेक कार्यक्रम आयोजित होंगे। इन विभूतियों की स्मृति में देश की लाखों ग्राम पंचायतों में विशेष शिलालेख भी स्थापित किए जाएंगे। इस अभियान के तहत देश भर में अमृत कलश यात्रा भी निकाली जाएगी। देश के गांव-गांव से, कोने-कोने से 7500 कलशों में मिट्टी लेकर ये अमृत कलश यात्रा देश की राजधानी दिल्ली पहुंचेगी। ये यात्रा अपने साथ देश के अलग-अलग हिस्सों से पौधे लेकर भी आएगी। 7500 कलश में आई माटी और पौधों से मिलाकर फिर नेशनल वॉर मेमोरियल के समीप अमृत वाटिका का निर्माण किया जाएगा। ये अमृत वाटिका एक भारत श्रेष्ठ भारत का भी बहुत ही भव्य प्रतीक बनेगी। मैंने पिछले साल लाल किले से अगले 25 वर्षों के अमृतकाल के लिए पंच प्राण की बात की थी। मेरी माटी मेरा देश अभियान में हिस्सा लेकर हम इन पंच प्राणों को पूरा करने की शपथ भी लेंगे। आप सभी देश की पवित्र मिट्टी को हाथ में लेकर शपथ लेते gitu. Masih ada kreatif. প্রচেষ্টা চলছে। আমরা মুখ্যমন্ত্রীর কাছে এইটুকুই আবেদন করব, অতি সত্বর যাতে আমাদের মেরিট লিস্ট প্রকাশ করে আমাদের হাতে নিয়োগপত্র তুলে দেওয়া হয়, আর ভর্তি ইন্টারভিউ যাতে খুব তাড়াতাড়ি শুরু করে মাননীয় মুখ্যমন্ত্রীর কাছে এটাই আমরা করব। সরকারকে খারাপ বলছি না, সরকারকে ভালোই বলছি, কিন্তু সদ্য সরকার আমাদেরকে আনএমপ্লয়েড ইউথদেরকে শুধু ঘোরাচ্ছে। জেআরপিটি 2 বছর 8 মাসের উপরে ধরে ঘুরছে। হ্যাঁ, এটার চাকরিটা দিচ্ছে না, এবং আমার শুধু টিচারই চাকরি হচ্ছে, আমাদের জেআরপিটিটা কেন হচ্ছে না? বাকি সব হচ্ছে। আমরা তো 2 বছর 8 মাসের উপর ধরে ঘুরছি, আমাদের ওভার এজ হয়ে যাচ্ছে। সি কমপ্লিট করে যাতে বিএড প্রসেসটা কমপ্লিট করে, তাড়াতাড়ি যাতে আমাদেরকে দেখে আমাদের প্রসেসটা কমপ্লিট করে, এটাই সরকারের কাছে বিনীত নিবেদন। সরকার যাতে আমাদেরকে আর না ঘোরায়, সরকারকে থ্যাংক ইউ জানাই। এমনিতেই কিন্তু আমাদের প্রসেসটা যাতে কমপ্লিট করে। থ্যাংক ইউ। জেআরবিটি তারা রঘুপতি গান গায়ে रघुपति
रघुपति राघव राजा राम, पतित पावन सीताराम। कौशल्या का भाला राम, दशरथ जी का प्यारा नाम। रघुपति প্রথমে আমার রাজ্যের সব মিডিয়া পার্সোনাল সব মিডিয়া রিপোর্টার আপনাদের ধন্যবাদ জানাই অসংখ্য। আমাদের আন্দোলনটা বিগত 2-3 বছর ধরে চলছে, আপনারা সবাই অবগত আছেন। ইস্যুটা হলো জিআরবিটি রিক্রুটমেন্ট। আমরা প্রতি ধাপে ধাপে আমাদের এই অপমান, এই অত্যাচার সহ্য করতে হচ্ছে। মানে আমরা যে কী দুর্দশার মধ্যে আছি এটা আমরাই বলতে পারি আর কি। বিগত মানে অগস্ট 2021-এ এক্সাম হয়েছে, তারপর আমরা বিগত এটাই করে আসছি। জিআরবিটি অফিস, মন্ত্রী বাড়ি ভিজিট, দেন অ্যাসেম্বলিও গেলাম, মন্ত্রীরা আমাদের অনেক তিরস্কারও করলো, ধাক্কা দিয়ে বের করেও দেয়, কিন্তু তবু আমরা যাই। আমরা কিছু মনে করি না, কারণ তারা আমাদের অভিভাবক, আমরা তাদের সম্মান করি সবসময়। কথাটা হইল রেজাল্ট দেওয়ার জন্য আমরা আন্দোলন করলাম। কেস হলো, কেসে আমরা নিজেরা পয়সা কালেক্ট করে ইন্টারভিউ করলাম, কেসটা উঠলো, তারপর রেজাল্ট পাইছি, অসংখ্য ধন্যবাদ জানাইছি সরকারকে আমরা। কিন্তু আবার সেই ইন্টারভিউর জন্য আবার আমাদের প্রোটেস্ট করতে হয়েছে, আবার ইন্টারভিউ আমাদের হয়েছে, শুধু রুপসিটা দিতে এখনও কোনো পাত্তা নেই। তো অনেক বাধার বিপত্তির পরে, অ্যাসেম্বলি ইলেকশনের পরে এটা পোস্টপোন হয়েছে, তারপর আবার হয়েছে, হওয়ার পরে 6 জুন ফাইনালি আমাদের সি ইন্টারভিউটা পুরোপুরি শেষ হয়েছে। আচ্ছা, ভালো কথা। তারপরও এখন অবধি দেখেন 6 জুন, আজকে 30 জুলাই, অলমোস্ট 1 মাস 24 দিন। ইন্টারভিউ মেরিট লিস্ট তৈরি করতে আমাদের টিপিএসসি আমরা দেখি 2-3 সপ্তাহের মধ্যে ইন্টারভিউর পরে মেরিট লিস্ট তারা দিয়ে দেয়। হ্যাঁ, এবং আমরা আপনাদের মাধ্যমে, বিভিন্ন সোর্সের মাধ্যমে এটাও খবর পাইছি জিআরবিটি অলরেডি ফিনিশ দেয়ার ওয়ার্ক, মানে তারা মেরিট লিস্ট তৈরি করা রেডি গ্রুপ সি এ। কিন্তু কেন আমাদের গভর্নমেন্ট তাদেরকে অনুমতি দিচ্ছে না, আমাদের রেজাল্টটা পাবলিশ করা, মেরিট লিস্টটা দেওয়ার মানে দিচ্ছে না কেন? এটাই আমরা এই জন্য আজকে আবার এই বিক্ষোভ সমাবেশে মিলিত হয়েছি। অবশ্যই শান্তিপূর্ণ, আমরা এতদিন যা করেছি সব শান্তিপূর্ণ। আচ্ছা, আগেও আমাদের যদি করতে হয় আমরা এভাবেই জারি রাখবো, এটা নিশ্চিত। মানে কথা হইল আমাদের জন্য সরকারের কেন এত অবহেলা, কেন এত অবজ্ঞা আমরা সহ্য করতে হচ্ছে আর কি। আমরা এখানে 30+, 35+, 40+ আমরা এই রাজ্যে আনএমপ্লয়েড ইউথ আছি, ঠিক আছে? এটা এমন না যে বয়সীমা পার হয়ে গেছে, শুধু এমন না ব্যাপারটা। 40 বছর সে যে আজকে চাকরিটা যদি পায়, সে কতদিন আর চাকরিটা কন্টিনিউ করতে পারবো? সে কতটাই মানে সরকার তাদেরকে মানে একটু সুখের লাইফ উপহার দিতে পারবো? কথাটা হচ্ছে এরকম। এই যে 3টা বছর আপনারা নিয়ে নিলেন আমাদের জীবন থেকে, যদি এটা না নিতেন আমরা অনেকেই অনেকটা স্বাচ্ছন্দ্য আনন্দে দিনটা কাটাতে পারতাম। অনেকে আমাদের বয়স্ক মা বাবাদের একটু বৃদ্ধ বয়সে একটু হেল্প করতে পারতাম। কিন্তু যাই হোক, যাই হয়েছে, আমরা আবার সরকারের কাছে বিনীত নিবেদন, করজোরে নিবেদন করছি যে আর আমাদের এই মানে কষ্ট দিয়েন না। যুক্তি রেজাল্টটা অতি সত্ত্বর পাবলিশ করা হোক। অলরেডি আমাদের সিএম মাননীয় মুখ্যমন্ত্রী, আমরা মাননীয় মুখ্যমন্ত্রী যে সময় নির্বাচিত হয়ে এসেছেন, মাননীয় মুখ্যমন্ত্রী শ্রী মানিক শাহ মহোদয়, ওনার প্রতি আমাদের একটা অন্যরকম বিশ্বাস জন্মেছিল
আমরা ওনারে খুব ভালোবাসি অ্যাকচুয়ালি, কারণ ওনার যা যা পদক্ষেপ নিয়েছে তা আমরা খুবই খুশি। কিন্তু আমাদের জিআরবিটির ব্যাপারে উনি কেন এত নিরাশ করছেন আমাদের, কেন নিরাশ করছেন? হ্যাঁ, তো আমরা আবারও এখানে জোর হয়েছি এটা বলার জন্য আজকে আমাদের স্বাধীনতার 75 বর্ষ আমাদের মোদিজি পুরা দেশ জুড়ে অমৃত মহোৎসব পালন করার জন্য সব রাজ্যকে এগিয়ে আসতে বলছেন। আমাদের রাজ্য পালন করা হচ্ছে অমৃত মহোৎসব, এমন না যে, কিন্তু আমরা ওই উৎসবের পার্ট হতে পারছি না আর কি, এটাই আমাদের দুঃখ। আমরা 3টা বছর আমাদের লাইফ থেকে চলে যাচ্ছে, কিন্তু আমরা রাস্তা ঘুরছি একটা রিক্রুটমেন্টের পিছিয়ে, ঠিক আছে? এখন এমন না, দাবি কি আপনাদের? দাবিটা হলো আমাদের রূপসীটা অতি সত্তর অলরেডি অ্যাকচুয়ালি 13 জুলাই আমাদের মাননীয় মুখ্যমন্ত্রী হিসেবে বলেছে হঠাৎ কোনোদিন বিরোধী দলের জবাবে উনি বলেছেন যে হঠাৎ কোনোদিন রেজাল্টটা দিয়ে দেবে, কিন্তু এই হঠাৎটা কবে আসবে মাননীয় মুখ্যমন্ত্রী কাইন্ডলি আমাদের একটু জানান। 13 জুলাই আজকে 30 জুলাই, ঠিক আছে? হঠাৎটা এখনো আসেনি। আপনার কাছে করজোড়ে নিবেদন, হঠাৎটা যাতে আজকে হয় বা কালকে হয়, এর বেশি যাতে না হয়। অনেক আমরা সহ্য করতে চাই, আপনার কাছে করজোড়ে নিবেদন, এবং পাশাপাশি গ্রুপ ডির জন্য যাতে ইন্টারভিউ শিডিউলটা দেওয়া হয়, কারণ অনেক দিন হয়েছে স্যার, আমাদের আর কষ্ট দিন না, এটা করেন। এটা শুধু আমি পাবো এরকম না, আই ইভেন ডোন্ট নো আই এম পার্ট অফ মেরিট লিস্ট অর নট, বাট একটাই জিনিস, আমি আমার স্টেট অনুষ্ঠানের জন্য আমরা বসেই থাকি। তো এবারের যে এপিসোড সেটা 103তম এপিসোড। প্রতি এপিসোডে উনি এমন সব জিনিস আনেন যেটা আমরা কোনোদিন কল্পনাও করতে পারি। প্রতিটি বিষয় উনি রেখেছেন, সবটাই খুব গুরুত্বপূর্ণ। এর মধ্যে নেশামুক্তের যে বিষয়টা প্রধানমন্ত্রী যে আগেও বলেছেন, নেশামুক্ত ভারত, আর আমরাও বলেছি নেশা গতকালও ওরা বেল পেয়ে যায়, তাতে আদালতের তরফ থেকে উনি দিয়েছেন কে সহজে না পায় সেই বিষয়ে আমি রেখেছি। মাননীয় প্রধানমন্ত্রীজিও কিন্তু সেই বিষয়গুলো রেখেছেন, কারণ জেনারেশন টু জেনারেশন নষ্ট হয়, এবং শুধু যিনি ভিকটিম, যে ভিকটিম সেই কিন্তু তার কিন্তু খারাপ হচ্ছে না, পুরো ফ্যামিলি সমাজেরও নষ্ট হয়। তো সেই দিকে আমরা কাজ করছি। হিউম্যান ট্রাফিকিং সেই বিষয়টা আমরা কালকে কথা রেখেছি আমরা কীভাবে এখানে হচ্ছে। তো ত্রিপুরাকে করিডোর করে আমরা জানি যে আসাম এবং মিজোরাম হয়ে মাইনাবাদ হতে এখানে আসে, আর আমাদের এখান থেকে ক্যানাবিস বা গাঁজা সেগুলো বাইরে যায়। আমরা বলেছি এগুলো আমরা খুব শক্তভাবে আমরা এটা মোকাবেলা করছি। প্রধানমন্ত্রী যে একটা জিনিস বললেন যে নেশামুক্ত ত্রিপুরা করার লক্ষ্যে কীভাবে একটা জায়গার দেখালেন, কীভাবে ফুটবলকে সামনে নিয়ে এসেছে, ফুটবল খেলার মাধ্যমে, স্পোর্টসের মাধ্যমে যে নেশামুক্ত করা যায় সেই বিষয়টা উনি রেখেছেন। অত্যন্ত শেখার বিষয় সেই বিষয়। আমাদের এখানেও ভালো খেলাধুলা তো ভালোই হয়, আমরা ভাবছি এই ধরনের যদি কোনো পরিকল্পনা নেওয়া যায়। উনি যে কথাগুলো বলেন আমাদের ফলো করার জন্য বলেন, সেই বিষয়টাও আমরা দেখবো কী করা যায়। শ্রাবণ মাসের কথা উনি বলেছেন, শ্রাবণ মাসে আমাদের এবং শিব ঠাকুরকে কীভাবে চারিদিকে শ্রদ্ধার সাথে স্মরণ করা, এবং আমরা এখানে এটা সবসময় মানি, আমাদের মা বোনেরা বিশেষ করে এবং সবাই ভক্তি ছাড়া কোনো সম্ভব হবে না, ভগবানকে না মানলে কিছুই হবে। সেই বিষয়টা এখানে রেখেছেন। কিছু কিছু জায়গায় উনি বলেছেন আমেরিকার থেকে তো বহু জিনিস যেগুলো ফেরত দিয়েছেন আমাদের পুষ্পাটি পর্যন্ত, মূর্তি থেকে আরম্ভ করে অনেক বিষয় সেগুলো আমেরিকার থেকে ফেরত দিয়েছে, এবং উনি ধন্যবাদও দিয়েছেন আমেরিকান গভর্নমেন্টকে। উনি এটাও দেখেছেন যোগা, আমরা 21শে জুন যোগা আমাদের আন্তর্জাতিক যোগা দিবস, একজন ফরেনারকে উনি দেখেছেন যেখানে 100 বছরের উপরে কীভাবে উনি যোগা করেছেন। তো ভারতবর্ষ সবসময় মানে আমরা যে এখন G20 যে বিষয় আমরা এসেছি যে ওয়ান আর্থ এবং ওয়ান ওয়ার্ল্ড, ওয়ান ফ্যামিলি, এই যে বিষয় সেটা কিন্তু আক্ষরিক করতে কিন্তু আমরা এখন বহুদিন বাদে, আগে তো ভারতবর্ষ সেটা করতোই,
এখন সেটা আবার পুনরুদ্ধার করে সেটা আমরা দেবো। এবং প্রধানমন্ত্রীজির আজকের এই এপিসোডে অনেক কিছু আমরা জানলাম, শিখলাম এবং আগামী দিন ওনার বাণী উনি ব্যবহার করছেন যে সরকার এবং যে পার্টি অবজারভেটর এবং সাধারণ মানুষ সেটা নিশ্চয়ই অনুধাবন করবেন, সেইভাবে চেষ্টা যে খেলার কথা হচ্ছে, টিএর যে অচল অবস্থা চলছে, রাজ্য সরকার কি কোনো হস্তক্ষেপ করবে? একটা বিষয়, এটা তো রাজ্য সরকারের সঙ্গে, তাই না? ওটাতে কেন আমরা রাজ্য সরকার, এটা ক্লাবের বিষয়, ওরা বিষয়টা আমরা এটা মেনে নিই। অচল অবস্থা এটা তো একটা বিষয়, তারা শহরের তরফ থেকে শৃঙ্খলার বিষয়, এখানে সরকার মানে পুলিশ যাবে বা তার বিষয়। যেহেতু স্যার ফার্টিলাইজার ব্যাপার রাজ্য সরকারের কাছে আমরা দেখছি, আমরা সাধারণ এগুলো দেখছি, নজর মন কি বাত। বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল, তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে, কোনো প্রকারের বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা ছাত্রছাত্রীরা তারা খুব অসুবিধার সম্মুখীন হবে। তারা তারা পাশ করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা নেওয়া হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে। কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায় তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে তাদের ছেলেমেয়েরাই আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব সত্য। যাদের একটু অর্থনৈতিক অবস্থা ভালো তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে। এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই কোন প্রকারে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান,
আপনি পোস্ট অফিসে সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি, এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ড গুলা যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈবাহিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা, আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই, যে যেই সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজিতে ভালো পড়াতে পারবে। এটা বাস্তব সত্য। কিছু শিক্ষক নিশ্চয়ই আছেন, কিন্তু সেই রকম ভাবে তাদেরকে ট্রেন্ড শিক্ষক নিয়োগ করতে হবে। আজকে আমরা দেখছি বিভিন্ন স্কুলের মধ্যে শিক্ষক নেই, তো শিক্ষক আছে তো অন্যান্য স্কুলের পরিকাঠামো নেই। সমস্ত স্কুলের মধ্যে যেন পর্যাপ্ত পরিমাণে পরিকাঠামো গঠন করা হয় এবং শিক্ষক নিয়োগ করা হয়, এটাও আমরা আজকে আপনাদের মধ্য দিয়ে আমরা বার্তা দিতে চাই। আমরা বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল, তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন সিবিএসই বোর্ডের আওতায় ছেড়ে দেওয়া হয়েছে এবং তাকে বাধ্য করা হচ্ছে হিন্দি ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেরা ছাত্রছাত্রীরা তারা খুব অসুবিধার সম্মুখীন হবে। আদৌ তারা পার করতে পারবে কিনা এটাই সন্দেহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দি সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএস বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে, সেটাকে তীব্র দীক্ষা আছে এবং প্রতিবাদ যাচ্ছি। ভাবে যেন হিন্দি এবং ইংরেজি পরীক্ষা না হয়, তার সঙ্গে বাংলার স্থান অবশ্যই হবে। আপনি জানেন যে ত্রিভাষা শুরু অনুযায়ী ভারতবর্ষের ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমার এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমার অসুবিধা নেই, যারা দিতে তারা দেবে, কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায় তাদের কেন বাংলা পরীক্ষা নেবে না সিবিএস বোর্ড? এই অবস্থার মধ্যে আমি আপনাদের মধ্যে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পাঠনের ব্যবস্থা হয়। আর শুধু এটা নয়, যে স্কুল রয়েছে তাদের কাছে 1200-1400 টাকা নেওয়া একটা পরিকল্পনা চলছে এবং তারা সেটা করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে, তাদের ছেলে মেয়ে আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব। তো যাদের একটু অর্থনৈতিক অবস্থা, তারা আজকে প্রাইভেট স্কুলে যাচ্ছে, সরকারি স্কুলে হালচাল আপনারা সবাই জানেন। এই অবস্থা যদি গরিব ছেলেদের উপর আবার সরকার 1200-1400 টাকা চাকরি দিচ্ছে, এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই, কোন প্রকারে বিদ্যুৎ প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে বলতে চাই। শুধু এটা নয়, আপনারা জানেন সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি সর্বত্র আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি, এমনকি ফর্ম ফিল আপটা কিন্তু আজকে বাংলায় করা না ব্যাংক এবং পোস্টের মধ্যে। এই অবস্থার মধ্যে দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনগণের কাছে আমরা আহ্বান রাখতে চাই যে এখানে 100% মানুষ বাংলা বলতে পারে, সেখানে যেন বাংলা ভাষার
প্রচার প্রসারের সাথে বাংলার সাইনবোর্ড সমস্ত কিছু সরকারি বেসরকারি সমস্ত সাইনবোর্ড গুলো বাংলায় করা হয়। বাইরের লোক হিন্দি জানে না, তাদের সাথে ইংরেজি রাখা হয়, কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈজ্ঞানিক কাজে আমরা বাংলাকে ব্যবহার না করি, বাংলা এবং বিস্বাদ হয়ে যাবে। এবং এটা একটা পরিকল্পনা আমরা ভারতবর্ষ স্বাধীনতার প্রাকলব্ধ থেকে আমরা দেখেছি, বাংলাকে বাঙালিকে দাবি রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদী চক্রান্ত চলেছে এবং অযথা অব্যাহত। তাই আমি সমস্ত জনগণের আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর সাথে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই যে যে সমস্ত স্কুলগুলোকে হিন্দি স্কুল ইংরেজি মাধ্যম স্কুলে রূপান্তর করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজি পশ্চিম থানাতে আপনারা তো জানেন যে এইভাবে যে ফেক পিআরটিসি বানানো হচ্ছে ত্রিপুরাতে। আমি একটা মামলা করেছিলাম, আপনারা তো গত 22 তারিখে আমরা মামলাটা করেছিলাম। গতকালকে আমার সাথে যোগাযোগ করেছে পশ্চিম থানা থেকে, আমাকে বলেছে ইনকোয়ারির জন্য আসার জন্য। তো আজকে আমরা কথা বললাম এবং সব তথ্য আমি দিলাম। এবং এইভাবে যে ফেকভাবে যে পিআরটিসি বানানো হচ্ছে রাজ্যের মধ্যে, যারা হায়ার অথরিটি তাদের বিরুদ্ধে তো ব্যবস্থাটা নেওয়া উচিত। এবং যেই জায়গায় আপনারা দেখছেন যে 2-4 জন ধরা পড়েছে, গত 2 দিন আগেও আপনারা দেখেছেন যে এনসিসি থানায় একজনকে ধরা পড়েছে, এখনও আছে, তো আরও তো আসছে এরকম। তো এটা তো ইমিডিয়েটলি যারা মনে করেন যে এই যে ফেকভাবে যে পিআরটিসিগুলি বানিয়েছে রাজ্যে, তাদের বিরুদ্ধে তো অ্যাকশনটা নেওয়া উচিত। এবং তাদেরকে এখনও পর্যন্ত সাসপেন্ড করছে না, তাদেরকে এখন পর্যন্ত কোনো অ্যাকশন নিচ্ছে না। তো এটা ত্রিপুরা ছাত্র যুবকদের সমস্যা। আরেকটা ইম্পর্টেন্ট বিষয়, আগামীকালকে আমাদের রাজ্যের ছেলে মেয়েরা শালবাগান, এই যে শালবাগান স্থিত এই যে বিএসএফ ক্যাম্পে 5টার থেকে পাহারা দেন। যারা বহিরাগতরা আসবে তাদেরকে ধরে প্রশাসনের হাতে তুলে দেবো। আমাদের সাথে প্রশাসনের কথা হয়েছে, আশা করব যে প্রশাসন এখানে থাকবে এবং যারা বহিরাগতরা আসছে তাদেরকে ইমিডিয়েট অ্যারেস্ট করে তাদেরকে আইন অনুযায়ী ব্যবস্থা নেবে, সেটার জন্য কথা বলতে চাই। মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনে শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনে শাসন কায়েম করতে হবে। রাইলে সংগ্রাম, রাইলে মিছিল, রাইলে প্রতিবাদ, রাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই। ইনশাআল্লাহ জিন্দাবাদ। শান্তি পুনঃস্থাপন গঠন করতে হবে, শান্তি পুনঃস্থাপন করতে হবে। ত্রিপুরাকে পরিষদ দিচ্ছে। সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করছি। কমরেড মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে।
অবিলম্বে মণিপুরের মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। নাইলে সংগ্রাম, নাইলে মিছিল, নাইলে প্রতিবাদ, নাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই। ইনশাআল্লাহ জিন্দাবাদ। শান্তি পুনঃস্থাপন করতে হবে। শান্তি পুনঃস্থাপন করতে হবে। ত্রিপুরাকে সারা ভারত কৃষক সমাজ দিচ্ছে, কৃষক পরিষদ দিচ্ছে। সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করছি। কমরেড মণিপুরে সঙ্গীতের ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। নাইলে সংগ্রাম, নাইলে অবিলম্বে মণিপুরের মুখ্যমন্ত্রী আন্দোলন সিংকে পদত্যাগ করতে হবে। অবিলম্বে আন্দোলন সিংকে পদত্যাগ করতে হবে। মণিপুরে শান্তি পুনঃস্থাপন করতে হবে। মণিপুরে শান্তি পুনঃস্থাপন করতে হবে। ত্রিপুরাকে সারা ভারত কৃষক সমাজ দিচ্ছে, কৃষক পরিষদ দিচ্ছে। অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করছি। কমরেড মণিপুরে সঙ্গীতের ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন গাছ কেবা ভালো করেছিস তো ইডি গাইতাম না ইডি গামু আতলো আতলো এক হাতে এটা গাছ লো এতে ডর লাগে পারবি ভাই ঘুরা কবি গাছ কেবা ভালো করেছিস তো ইডি গাইতাম না ইডি গামু আতলো আতলো এক হাতে এটা গাছ লো এতে ডর লাগে পারবি ভাই
গাছ কেবা ইডিকে যাম না ইডিকামু আতলো আতলো এক হাতে এটা গাছ লো এত কিচ্ছু না সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তে দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস পেয়েছে কদ্দুর জল লইছে আর একটা কেটা হয়েছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কোন আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি শেষ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারা কইলাম তুই কিতা খাস ইঞ্জেকশন লই, এই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আমরা? বিশালগড় রঘুনাথপুর। কি নাম হ্যাঁ? নাম তো জানি না। এটা আমার বাড়ি, আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকা ধরছেন? আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি তন্তুকে, ফোন করছি রাজারে, ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছেন? হ্যাঁ ফোন করছে পুলিশে। গাছ কেবা ইডিকে যাম না ইডিকামু আতলো এক হাতে এটা গাছ লো এত কিচ্ছু না সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তে দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস পেয়েছে কদ্দুর জল লইছে আর একটা কেটা হয়েছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কোন আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি শেষ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারা কইলাম তুই কিতা খাস ইঞ্জেকশন লই, এই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আমরা? বিশালগড় রঘুনাথপুর। কি নাম হ্যাঁ? নাম তো জানি না। এটা আমার বাড়ি, আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকা ধরছেন? আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি তন্তুকে, ফোন করছি রাজারে, ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছেন? হ্যাঁ ফোন করছে পুলিশে। কি তারাই
গাছ খাইবা ইদিকে যাম না ইদিকে মু আতলো আতলো এক হাতে এটা গাছ লয় এত কিচ্ছু না সকালবেলা আমি উঠছি আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা আমি আবার আইছি তে দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে একটা সিনিস পেয়েছে কদ্দুর জল লইছে আর একটা কেতা ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব তো আমি দাঁড়ায় আমি ভিডিও করছি আমি কই না আমি দেখি বিষয়টা কিটা এরপরে দেখি যে টান যে জায়গা তখন আমি তার থামাইলাম কি তোর বাড়ি কোনো সেগুলো বাড়ি সোনামোড়া তো তার লগে আরেকটা আইসে এতে জানি আইসে করতে কেউ জানি না এতে আইসে রেখো তার লগে আমি শেষ বেশ করে নিতাম যা হয়েছে আটকে রেখে লাভ নাই থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা কিতা রে গাছ খাইবা ইদিকে যাম না ইদিকে মু আতলো আতলো এক হাতে এটা গাছ লয় এত কিচ্ছু না সকালবেলা আমি উঠছি আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা আমি আবার আইছি তে দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে একটা সিনিস পেয়েছে কদ্দুর জল লইছে আর একটা কেতা ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব তো আমি দাঁড়ায় আমি ভিডিও করছি আমি কই না আমি দেখি বিষয়টা কিটা এরপরে দেখি যে টান যে জায়গা তখন আমি তার থামাইলাম কি তোর বাড়ি কোনো সেগুলো বাড়ি সোনামোড়া তো তার লগে আরেকটা আইসে এতে জানি আইসে করতে কেউ জানি না এতে আইসে রেখো তার লগে আমি শেষ বেশ করে নিতাম যা হয়েছে আটকে রেখে লাভ নাই থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই তুই আনজেস করতে সোনামোড়াতে বাড়ি বলে সোনামোড়া তখন কোন জায়গায় ধরছেন আমরা বিশাল রঘুনাথপুর কি নাম হের নাম তো জানি না এটা আমার বাড়ি এটা আমার দোকানের সামনে ধরছে আমরা সবাই এলাকা বসে ধরছেন আমি ধরছি এবারে সবাই ডাক দিয়েছি ফোন করছি জন্টুকে ফোন করছি রাজারে ফোন করছি ফোন করে এসে আমি করছি পুলিশে ফোন করছেন ফোন করছে পুলিশে গাছ খাইবা ইদিকে যাম না ইদিকে মু আতলো এক হাতে এটা গাছ লয় এত
কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে আর একটা কেটা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কোন আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি সাজবেশ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আমরা? বিশালগড় রঘুনাথপুর। কি নাম হের? নাম তো জানি না, এটা আমার বাড়ি, এটা আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকাবাসী ধরছেন? আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি, ফোন করছি, রাজারে ফোন করছি, ফোন করে এসে আমি ইয়া করছি। পুলিশে ফোন করছেন? হ্যাঁ, ফোন করছে পুলিশে। গাছ খাইবা? জানেন এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। এটা বিজেপির যে সরকার, ডাবল ইঞ্জিন সরকার, তারাই প্যাট্রোনাইজ করছে মণিপুরের মুখ্যমন্ত্রী। সংখ্যাগুরু অংশ, সংখ্যালঘু যারা উপজাতি অংশের কুকি, তাদের উপর যে ঘটনা ঘটিয়েছে পৃথিবীর ইতিহাসে, এমনকি নাৎসি যে আক্রমণ হয়েছিল, অত্যাচার হয়েছিল, তাও হার মানিয়েছে। সেখানে ইন্ডিয়া যে সর্বদলীয় জোট, সেই জোটের প্রতিনিধিকে যে গেছে যে নেট বন্ধ, তাহলে আমাদের কাছে এখনও যা ভিডিও আছে আমরা যদি তা প্রকাশ করি সেটা গোটা পৃথিবীতে এরকম ঘটনা ঘটে। একটা দুইটা ঘটনা প্রকাশ হওয়ার পরেই গোটা পৃথিবীর মানুষ ছিচি করছে, শুধু ভারতবর্ষ না, লন্ডন, আমেরিকা, সব জায়গাতে সেই বিক্ষোভ প্রদর্শিত হচ্ছে। সেই জায়গায় তুলনায় গোটা দেশে মানুষ প্রতিবাদ করছে। কিন্তু দুর্ভাগ্যের ব্যাপার হল যে আমাদের দেশের প্রধানমন্ত্রী, ওনার 1 ঘন্টা সময় নেই মণিপুরে গিয়ে এই মানুষের কথা শোনার, সম্পূর্ণ নীরব। যখন এই ভিডিও প্রত্যক্ষ হয়েছে তিনি 36 সেকেন্ড কথা বলেছেন। আমার বুক ব্যথিত, কিন্তু ব্যথার কি কারণ, কিভাবে উপশম হবে তার কোনো ভিডিও। তাই আমরা গোটা দেশের সঙ্গে আমাদের রাজ্যের 3টি কৃষক সংগঠন, সারা ভারত কৃষক সভা, উপজাতি গণমুক্তি পরিষদ এবং ত্রিপুরা ক্ষেত্রমজুর ইউনিয়ন যৌথভাবে আজকে আমরা আমাদের সর্বভারতীয় কর্মসূচি অঙ্গ হিসেবে যে আমরা এখানে মণিপুরে শান্তি প্রতিষ্ঠার জন্য এবং যারা এই ধরনের ঘৃণ্য কাজ করেছে তাদের শাস্তি দেওয়ার জন্য আমরা এই মিছিল করে আমরা একটা সভা করব। এই আজকে আপনারা সবাই জানেন এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है, जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है, मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है।
मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरालैंड और तिपरालैंड, वो हर चीज़ का कोशिश करेंगे हमारे बीच में झगड़ा हो, IPFT तिपरा के बीच में झगड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कन्फ्यूजन हो, पार्टी को तोड़ने की कोशिश होगा, कुछ पैसा दिखाकर, कुछ रेखा दिखाकर। लेकिन ये टाइम है कि 2 महीने तक हम लोग एक रहे और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ अच्छा बहुत बड़ा देने वाला है, ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बायोग्राफ का मैसेज है हमारे तिपरा मोथा MLAs, MDCs, वॉरियर्स, बुरी बदौल YTF सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और IPFT ने दोनों अपना भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरालैंड और तिपरालैंड, वो हर चीज़ का कोशिश करेंगे हमारे बीच में झगड़ा हो, IPFT तिपरा के बीच में झगड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कन्फ्यूजन हो, पार्टी को तोड़ने की कोशिश होगा, कुछ पैसा दिखाकर, कुछ रेखा दिखाकर। लेकिन ये टाइम है कि 2 महीने तक हम लोग एक रहे और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ अच्छा बहुत बड़ा देने वाला है, ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बायोग्राफ का मैसेज है हमारे तिपरा मोथा MLAs, MDCs, वॉरियर्स, बुरी बदौल YTF सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और IPFT ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में मेरे प्यारे देशवासियों, नमस्कार। मन की बात में आप सभी का बहुत बहुत स्वागत है। जुलाई का महीना यानी मॉनसून का महीना, बारिश का महीना। बीते कुछ दिन प्राकृतिक आपदाओं के कारण चिंता और परेशानी से भरे रहे हैं। यमुना समेत कई नदियों में बाढ़ से कई इलाकों में लोगों को तकलीफ उठानी पड़ी है। पहाड़ी इलाकों में भूस्खलन की घटनाएं भी हुई हैं। इसी दौरान देश के पश्चिमी हिस्से में कुछ समय पूर्व गुजरात के इलाकों में बिपरजॉय साइक्लोन भी आया। लेकिन साथियों, इन आपदाओं के बीच हम सब देशवासियों ने फिर दिखाया है कि सामूहिक प्रयास की ताकत क्या होती है। स्थानीय लोगों ने, हमारे NDRF के जवानों ने, स्थानीय प्रशासन के लोगों ने
दिन रात लगाकर ऐसी आपदाओं का मुकाबला किया है। किसी भी आपदा से निपटने में हमारे सामर्थ्य और संसाधनों की भूमिका बड़ी होती है, लेकिन इसके साथ ही हमारी संवेदनशीलता और एक दूसरे का हाथ थामने की भावना उतनी ही अहम होती है। सर्वजन हिताय की यही भावना भारत की पहचान भी है और भारत की ताकत भी है। साथियों, बारिश का यही समय वृक्षारोपण और जल संरक्षण के लिए भी उतना ही जरूरी होता है। आजादी के अमृत महोत्सव के दौरान बने 60,000 से ज्यादा अमृत सरोवरों में भी रौनक बढ़ गई है। अभी 50,000 से ज्यादा अमृत सरोवरों को बनाने का काम चल भी रहा है। हमारे देशवासी पूरी जागरूकता और जिम्मेदारी के साथ जल संरक्षण के लिए नए नए प्रयास कर रहे हैं। आपको याद होगा, कुछ समय पहले मैं एमपी के शहडोल गया था। वहां मेरी मुलाकात पकरिया गांव के आदिवासी भाई बहनों से हुई थी। वहीं पर मेरी उनसे प्रकृति और पानी को बचाने के लिए भी चर्चा हुई थी। अभी मुझे पता चला है कि पकरिया गांव के आदिवासी भाई बहनों ने इसे लेकर काम भी शुरू कर दिया है। यहां प्रशासन की मदद से लोगों ने करीब 100 कुओं को वाटर रिचार्ज सिस्टम में बदल दिया है। बारिश का पानी अब इन कुओं में जाता है और कुओं से ये पानी जमीन के अंदर चला जाता है। इससे इलाके में भू जल स्तर भी धीरे धीरे सुधरेगा। अब सभी गांव वालों ने पूरे क्षेत्र के करीब करीब 800 कुएं को रिचार्ज के लिए उपयोग में लाने का लक्ष्य बनाया है। ऐसी ही एक उत्साहवर्धक खबर यूपी से आई है। कुछ दिन पहले उत्तर प्रदेश में एक दिन में 30 करोड़ पेड़ लगाने का रिकॉर्ड बनाया गया है। इस अभियान की शुरुआत राज्य सरकार ने की, उसे पूरा वहां के लोगों ने किया। ऐसे प्रयास जन भागीदारी के साथ साथ जन जागरण के भी बड़े उदाहरण हैं। मैं चाहूंगा कि हम सब भी पेड़ लगाने और पानी बचाने के इन प्रयासों का हिस्सा बने। मेरे प्यारे देशवासियों, इस समय सावन का पवित्र महीना चल रहा है। सदाशिव महादेव की साधना आराधना के साथ ही सावन हरियाली और खुशियों से जुड़ा होता है। इसलिए सावन का आध्यात्मिक के साथ ही सांस्कृतिक दृष्टिकोण से भी बहुत महत्व रहा है। सावन के झूले, सावन की मेहंदी, सावन के उत्सव, यानी सावन का मतलब ही आनंद और उल्लास होता है। साथियों, हमारी इस आस्था और इन परंपराओं का एक पक्ष और भी है। हमारे ये पर्व और परंपराएं हमें गतिशील बनाते हैं। सावन में शिव आराधना के लिए कितने ही भक्त कांवड़ यात्रा पर निकलते हैं। सावन की वजह से इन दिनों 12 ज्योतिर्लिंगों में भी खूब श्रद्धालु पहुंच रहे हैं। आपको ये जानकर भी अच्छा लगेगा कि बनारस पहुंचने वाले लोगों की संख्या भी रिकॉर्ड तोड़ रही है। अब काशी में हर साल 10 करोड़ से भी ज्यादा पर्यटक पहुंच रहे हैं। अयोध्या, मथुरा, उज्जैन जैसे तीर्थों पर आने वाले श्रद्धालुओं की संख्या भी तेजी से बढ़ रही है। इससे लाखों गरीबों को रोजगार मिल रहा है, उनका जीवन यापन हो रहा है। ये सब हमारे सांस्कृतिक जन जागरण का परिणाम है। इसके दर्शन के लिए अब तो पूरी दुनिया से लोग हमारे तीर्थों में आ रहे हैं। मुझे ऐसे ही 2 अमेरिकन दोस्तों के बारे में पता चला है
जो कैलिफोर्निया से यहां अमरनाथ यात्रा करने आए थे। इन विदेशी मेहमानों ने अमरनाथ यात्रा से जुड़े स्वामी विवेकानंद के अनुभवों के बारे में कहीं सुना था। उससे उन्हें इतनी प्रेरणा मिली कि खुद भी अमरनाथ यात्रा करने आ गए। ये इसे भगवान भोलेनाथ का आशीर्वाद मानते हैं। यही भारत की खासियत है कि सबको अपनाता है, सबको कुछ न कुछ देता है। ऐसी ही एक फ्रेंच मूल की महिला है शार्लोट शोपा। बीते दिनों जब मैं फ्रांस गया था तो इनसे मेरी मुलाकात हुई थी। शार्लोट शोपा एक योगा प्रैक्टिशनर है, योगा टीचर है और उनकी उम्र 100 साल से भी ज्यादा है। वो सेंचुरी पार कर चुकी है। वो पिछले 40 साल से योग प्रैक्टिस कर रही हैं। वो अपने स्वास्थ्य और 100 साल की इस आयु का श्रेय योग को ही देती है। वो दुनिया में भारत के योग विज्ञान और इसकी ताकत का एक प्रमुख चेहरा बन गई है। इनसे हर किसी को सीखना चाहिए। हम न केवल अपनी विरासत को अंगीकार करें, बल्कि उसे जिम्मेदारी के साथ विश्व के सामने प्रस्तुत भी करें। जब आप उज्जैन जाएंगे तो महाकाल महालोक के साथ साथ एक और दिव्य स्थान के आप दर्शन कर सकेंगे। साथियों, उज्जैन में बन रही इन पेंटिंग्स की बात करते हुए मुझे एक और अनोखी पेंटिंग की याद आ गई है। ये पेंटिंग राजकोट के एक आर्टिस्ट प्रभात सिंह मोड़भाई बरहाट जी ने बनाई थी। ये पेंटिंग छत्रपति वीर शिवाजी महाराज के जीवन के एक प्रसंग पर आधारित थी। आर्टिस्ट प्रभात भाई ने दर्शाया था कि छत्रपति शिवाजी महाराज राज्याभिषेक के बाद अपनी कुलदेवी तुलजा माता के दर्शन करने जा रहे थे तो उस समय क्या माहौल था। अपनी परंपराओं, अपनी धरोहरों को जीवंत रखने के लिए हमें उन्हें सहेजना होता है, उन्हें जीना होता है, उन्हें अगली पीढ़ी को सिखाना होता है। मुझे खुशी है कि आज इस दिशा में अनेकों प्रयास हो रहे हैं। मेरे प्यारे देशवासियों, कई बार जब हम इकोलॉजी, फ्लोरा, फोना, बायोडायवर्सिटी जैसे शब्द सुनते हैं तो कुछ लोगों को लगता है कि ये तो स्पेशलाइज्ड सब्जेक्ट है, इनसे जुड़े एक्सपर्ट के विषय हैं। लेकिन ऐसा नहीं है। अगर हम वाकई प्रकृति प्रेम करते हैं तो हम अपने छोटे छोटे प्रयासों से भी बहुत कुछ कर सकते हैं। तमिलनाडु में वाड़ावल्ली के एक साथी हैं सुरेश राघवन जी। राघवन जी को पेंटिंग का शौक है। आप जानते हैं, पेंटिंग कला और कैनवास से जुड़ा काम है। लेकिन राघवन जी ने तय किया कि वो अपनी पेंटिंग्स के जरिए पेड़ पौधों और जीव जंतुओं की जानकारी को संरक्षित करेंगे। वो अलग अलग फ्लोरा और फोना की पेंटिंग्स बनाकर उनसे जुड़ी जानकारी का डॉक्यूमेंटेशन करते हैं। वो अब तक दर्जनों ऐसी चिड़ियाओं की, पशुओं की, ऑर्चिड्स की पेंटिंग्स बना चुके हैं जो विलुप्त होने की कगार पर है। कला के जरिए प्रकृति की सेवा करने का ये उदाहरण वाकई अद्भुत है। मेरे प्यारे देशवासियों, आज मैं आपको एक और दिलचस्प बात भी बताना चाहता हूं। कुछ दिन पहले सोशल मीडिया पर एक अद्भुत क्रेज दिखा। अमेरिका ने हमें 100 से ज्यादा दुर्लभ और प्राचीन कलाकृतियां वापस लौटाई है। इस खबर के सामने आने के बाद सोशल मीडिया पर इन कलाकृतियों को लेकर खूब चर्चा हुई। युवाओं में अपनी विरासत के प्रति गर्व का भाव दिखा। भारत लौटी ये कलाकृतियां 2500 साल से लेकर 250 साल तक पुरानी हैं। आपको यह भी जानकर खुशी होगी
कि इन दुर्लभ चीजों का नाता देश के अलग अलग क्षेत्रों से है। ये टेराकोटा, स्टोन, मेटल और लकड़ी के इस्तेमाल से बनाई गई है। इनमें से कुछ तो ऐसी हैं जो आपको आश्चर्य से भर देंगी। आप इन्हें देखेंगे तो देखते ही रह जाएंगे। इनमें 11वीं शताब्दी का एक खूबसूरत सैंडस्टोन स्कल्पचर भी आपको देखने को मिलेगा। ये नृत्य करती हुई एक अप्सरा की कलाकृति है जिसका नाता मध्य प्रदेश से है। चोल युग की कई मूर्तियां भी इनमें शामिल है। देवी और भगवान मुरुगन की प्रतिमाएं तो 12वीं शताब्दी की है और तमिलनाडु की वैभवशाली संस्कृति से जुड़ी है। भगवान गणेश की करीब 1000 वर्ष पुरानी कांसे की प्रतिमा भी भारत को लौटाई गई है। ललितासन में बैठे उमा महेश्वर की एक मूर्ति 11वीं शताब्दी की बताई जाती है, जिसमें वे दोनों नंदी पर आसीन है। पत्थरों से बनी जैन तीर्थंकरों की 2 मूर्तियां भी भारत वापिस आई हैं। भगवान सूर्यदेव की 2 प्रतिमाएं भी आपका मन मोह लेंगी। इनमें से एक सैंडस्टोन से बनी है। वापस लौटाई गई चीजों में लकड़ी से बना एक पैनल भी है जो समुद्र मंथन की कथा को सामने लाता है। 16वीं 17वीं सदी के इस पैनल का जुड़ाव दक्षिण भारत से है। साथियों, यहां मैंने तो बहुत कभी नाम लिए हैं, जबकि देखे तो ये लिस्ट बहुत लंबी है। मैं अमेरिकी सरकार का आभार करना चाहूंगा जिन्होंने हमारी इस बहुमूल्य विरासत को लौटाया है। 2016 और 2021 में भी जब मैंने अमेरिका की यात्रा की थी, तब भी कई कलाकृतियां भारत को लौटाई गई थी। मुझे विश्वास है कि ऐसे प्रयासों से हमारी सांस्कृतिक धरोहरों की चोरी रोकने को, इस बात को लेकर के देश भर में जागरूकता बढ़ेगी। इससे हमारी समृद्ध विरासत से देशवासियों का लगाव भी और गहरा होगा। मेरे प्यारे देशवासियों, देवभूमि उत्तराखंड की कुछ माताओं और बहनों ने जो पत्र मुझे लिखे हैं वो भावुक कर देने वाले हैं। उन्होंने अपने बेटे को, अपने भाई को खूब सारा आशीर्वाद दिया है। उन्होंने लिखा है कि उन्होंने कभी कल्पना भी नहीं की थी कि हमारी सांस्कृतिक धरोहर रहा भोजपत्र उनकी आजीविका का साधन बन सकता है। आप सोच रहे होंगे कि यह पूरा माजरा है क्या? साथियों, तो मुझे ये पत्र लिखे हैं चमोली जिले की नीति माणा घाटी की महिलाओं ने। ये वो महिलाएं हैं जिन्होंने पिछले साल अक्टूबर में मुझे भोजपत्र पर एक अनूठी कलाकृति भेंट की थी। ये उपहार पाकर मैं भी बहुत अभिभूत हो गया। आखिर हमारे यहाँ प्राचीन काल से हमारे शास्त्र और ग्रंथ इन्हीं भोजपत्रों पर सहेजे जाते रहे हैं। महाभारत भी तो इसी भोजपत्र पर लिखा गया था। आज देवभूमि की ये महिलाएं इस भोजपत्र से बेहद ही सुंदर सुंदर कलाकृतियां और स्मृति चिन्ह बना रही हैं। माणा गांव की यात्रा के दौरान मैंने उनके इस यूनिक प्रयास की सराहना की थी। मैंने देवभूमि आने वाले पर्यटकों से अपील की थी वो यात्रा के दौरान ज्यादा से ज्यादा लोकल प्रोडक्ट्स खरीदें। इसका वहां बहुत असर हुआ है। आज भोजपत्र के उत्पादों को यहाँ आने वाले तीर्थयात्री काफी पसंद कर रहे हैं और इसे अच्छे दामों पर खरीद भी रहे हैं। भोजपत्र की यह प्राचीन विरासत उत्तराखंड की महिलाओं के जीवन में खुशहाली के नए नए रंग भर रही है। मुझे यह जानकर भी खुशी हुई है कि भोजपत्र से नए नए प्रोडक्ट बनाने के लिए राज्य सरकार महिलाओं को ट्रेनिंग भी दे रही है। राज्य सरकार ने भोजपत्र की दुर्लभ प्रजातियों को संरक्षित करने के लिए भी अभियान शुरू किया है। जिन क्षेत्रों को कभी देश का आखिरी छोर माना गया था, उन्हें अब
देश का प्रथम गांव मानकर विकास हो रहा है। ये प्रयास अपनी परंपरा और संस्कृति को संजोने के साथ आर्थिक तरक्की का भी जरिया बन रहा है। मेरे प्यारे देशवासियों, मन की बात में मुझसे इस बार काफी संख्या में ऐसे पत्र भी मिले हैं जो मन को बहुत ही संतोष देते हैं। ये चिट्ठी उन मुस्लिम महिलाओं ने लिखी है जो हाल ही में हज यात्रा करके आई है। उनकी ये यात्रा कई मायनों में बहुत खास है। ये वो महिलाएं हैं जिन्होंने हज की यात्रा बिना किसी पुरुष सहयोगी या महरम के बिना पूरी की है। और ये संख्या 150 नहीं बल्कि 4000 से ज्यादा है। यह एक बड़ा बदलाव है। पहले मुस्लिम महिलाओं को बिना महरम हज करने की इजाजत नहीं थी। मैं मन की बात के माध्यम से सऊदी अरब सरकार का भी हृदय से आभार व्यक्त करता हूं। बिना महरम हज पर जा रही महिलाओं के लिए खास तौर पर विमेन कोऑर्डिनेटर्स नियुक्ति की गई थी। साथियों, बीते कुछ वर्षों में हज पॉलिसी में जो बदलाव किए गए हैं उनकी भरपूर सराहना हो रही है। हमारी मुस्लिम माताओं और बहनों ने इस बारे में मुझे काफी कुछ लिखा है। अब ज्यादा से एंटरटेनमेंट की बात हो रही है, एडवेंचर की बात हो रही है, लेकिन बात कुछ और है। ये आयोजन एक कॉमन कॉज से भी जुड़ा हुआ है और ये कॉमन कॉज है ड्रग्स के खिलाफ जागरूकता अभियान। जम्मू कश्मीर के युवाओं को ड्रग्स से बचाने के लिए कई इनोवेटिव प्रयास देखने को मिले हैं। यहाँ म्यूजिकल नाइट, बाइक रैली जैसे कार्यक्रम हो रहे हैं। चंडीगढ़ में इस मैसेज को स्प्रेड करने के लिए लोकल क्लब्स को इससे जोड़ा गया है। वे इन्हें वादा क्लब्स कहते हैं। वादा यानी विक्ट्री अगेंस्ट ड्रग्स एब्यूज। पंजाब में कई स्पोर्ट्स ग्रुप भी बनाए गए हैं जो फिटनेस पर ध्यान देने और नशा मुक्ति के लिए अवेयरनेस कैंपेन चला रहे हैं। नशे के खिलाफ अभियान में युवाओं की बढ़ती भागीदारी बहुत उत्साह बढ़ाने वाली है। ये प्रयास भारत में नशे के खिलाफ अभियान को बहुत ताकत देते हैं। हमें देश की भावी पीढ़ियों को बचाना है तो उन्हें ड्रग्स से दूर रखना ही होगा। इसी सोच के साथ 15 अगस्त 2020 को नशा मुक्त भारत अभियान की शुरुआत की गई थी। इस अभियान से 11 करोड़ से ज्यादा लोगों को जोड़ा गया है। 2 हफ्ते पहले ही भारत ने ड्रग्स के खिलाफ बहुत बड़ी कार्रवाई की है। ड्रग्स की करीब 1.5 लाख किलो की खेप को जब्त करने के बाद उसे नष्ट कर दिया गया है। भारत ने 10 लाख किलो ड्रग्स को नष्ट करने का अनोखा रिकॉर्ड भी बनाया है। इन ड्रग्स की कीमत 12,000 करोड़ रुपए से भी ज्यादा थी। मैं उन सभी की सराहना करना चाहूंगा जो नशा मुक्ति के इस नेक अभियान में अपना योगदान दे रहे हैं। नशे की लत न सिर्फ परिवार बल्कि पूरे समाज के लिए बड़ी परेशानी बन जाती है। ऐसे में यह खतरा हमेशा के लिए खत्म हो, इसके लिए जरूरी है कि हम सब एकजुट होकर इस दिशा में आगे बढ़े। मेरे प्यारे देशवासियों, जब बात ड्रग्स और युवा पीढ़ी की हो रही है तो मैं आपको मध्य प्रदेश की एक इंस्पायरिंग जर्नी के बारे में भी बताना चाहता हूं। ये इंस्पायरिंग जर्नी है मिनी ब्राजील की। आप सोच रहे होंगे कि मध्य प्रदेश में मिनी ब्राजील कहां से आ गया। यही तो ट्विस्ट है। एमपी के शहडोल में एक गांव है विचारपुर। विचारपुर को मिनी ब्राजील कहा जाता है। मिनी ब्राजील इसलिए क्योंकि ये गांव
आज फुटबॉल के उभरते सितारों का गढ़ बन गया है। जब कुछ हफ्ते पहले मैं शहडोल गया था तो मेरी मुलाकात वहां ऐसे बहुत सारे फुटबॉल खिलाड़ियों से हुई थी। मुझे लगा कि इस बारे में हमारे देशवासियों को और खासकर युवा साथियों को जरूर जानना चाहिए। साथियों, विचारपुर गांव के मिनी ब्राजील बनने की यात्रा 2-2.5 दशक पहले शुरू हुई थी। उस दौरान विचारपुर गांव अवैध शराब के लिए बदनाम था, नशे की गिरफ्त में था। इस माहौल का सबसे बड़ा नुकसान यहाँ के युवाओं को हो रहा था। एक पूर्व नेशनल प्लेयर और कोच रईस अहमद ने इन युवाओं की प्रतिभा को पहचाना। रईस जी के पास संसाधन ज्यादा नहीं थे, लेकिन उन्होंने पूरी लगन से युवाओं को फुटबॉल सिखाना शुरू किया। कुछ साल के भीतर ही यहाँ फुटबॉल इतनी पॉपुलर हो गई कि विचारपुर गांव की पहचान ही फुटबॉल से होने लगी। अब यहाँ फुटबॉल क्रांति नाम से एक प्रोग्राम भी चल रहा है। इस प्रोग्राम के तहत युवाओं को इस खेल से जोड़ा जाता है और उन्हें ट्रेनिंग दी जाती है। ये प्रोग्राम इतना सफल हुआ है कि विचारपुर से नेशनल और स्टेट लेवल के 40 से ज्यादा खिलाड़ी निकले हैं। ये फुटबॉल क्रांति अब धीरे धीरे पूरे क्षेत्र में फैल रही है। शहडोल और उसके आसपास के काफी बड़े इलाके में 1200 से ज्यादा फुटबॉल क्लब बन चुके हैं। यहाँ से बड़ी संख्या में ऐसे खिलाड़ी निकल रहे हैं जो नेशनल लेवल पर खेल रहे हैं। फुटबॉल के कई बड़े पूर्व खिलाड़ी और कोच आज यहाँ युवाओं को ट्रेनिंग दे रहे हैं। आप सोचिए, एक आदिवासी इलाका जो अवैध शराब के लिए जाना जाता था, नशे के लिए बदनाम था, वो अब देश की फुटबॉल नर्सरी बन गया है। इसलिए तो कहते हैं, जहां चाह वहां राह। हमारे देश में प्रतिभाओं की कमी नहीं है। जरूरत है तो उन्हें तलाशने की और तराशने की। इसके बाद यही युवा देश का नाम रोशन भी करते हैं और देश के विकास को दिशा भी देते हैं। मेरे प्यारे देशवासियों, आजादी के 75 साल पूरे होने के अवसर पर हम सभी पूरे उत्साह से अमृत महोत्सव मना रहे हैं। अमृत महोत्सव के दौरान देश में करीब करीब 2 लाख कार्यक्रमों का आयोजन किया गया है। ये कार्यक्रम एक से बढ़कर एक रंगों से सजे थे, विविधता से भरे थे। इन आयोजनों की एक खूबसूरती ये भी रही कि में रिकॉर्ड संख्या में युवाओं ने हिस्सा लिया। इस दौरान हमारे युवाओं को देश की महान विभूतियों के बारे में बहुत जानने को मिला। पहले कुछ महंगी बात करें तो जन भागीदारी से जुड़े कई दिलचस्प कार्यक्रम देखने को मिले। ऐसा एक कार्यक्रम था दिव्यांग लेखकों के लिए राइट मीट का आयोजन। में रिकॉर्ड संख्या में लोगों की सहभागिता देखी। वहीं आंध्र प्रदेश के तिरुपति में राष्ट्रीय संस्कृत सम्मेलन का आयोजन हुआ। हम भी जानते हैं कि हमारे इतिहास में किलों का, फोर्ट्स का कितना महत्व रहा है। इसी को दर्शाने वाली एक कैंपेन किले और कहानियां यानी फोर्ट से जुड़ी कहानियां भी लोगों को खूब पसंद आई। साथियों, आज देश में चारों तरफ अमृत महोत्सव की गूंज है। 15 अगस्त पास ही है तो देश में एक और बड़े अभियान की शुरुआत हो जा रही है। शहीद वीर वीरांगनाओं को सम्मान देने के लिए मेरी माटी मेरा देश अभियान शुरू होगा। इसके तहत देश भर में हमारे अमर बलिदानियों की स्मृति में अनेक
कार्यक्रम आयोजित हुए। इन विभूति की स्मृति में देश की लाखों ग्राम पंचायतों में विशेष शिलालेख भी स्थापित किए जाएंगे। इस अभियान के तहत देश भर में अमृत रस यात्रा भी निकाली जाएगी। देश के गांव-गांव से कोने कोने से 7700 कलशों में मिट्टी कर अमृत कलश यात्रा देश की राजधानी दिल्ली पहुंचेगी। ये यात्रा अपने साथ देश के अलग अलग हिस्सों से पौधे लेकर भी आएगी। 7500 कलश में आई माटी और पौधों से मिलाकर फिर नेशनल वॉर मेमोरियल के सीट अमृत वाटिका का निर्माण किया जाएगा। यह अमृत वाटिका एक भारत श्रेष्ठ भारत का भी बहुत ही भव्य प्रतीक बनेगी। पिछले साल लाल किले से अगले 20 वर्षों के अंतकाल के लिए पंच प्राण की बात की थी। मेरी माटी मेरा देश अभियान में हिस्सा लेकर हम इन पंच प्राणों को पूरा करने की शपथ लेंगे। आप सभी देश की पवित्र मिट्टी को हाथ में लेकर शपथ लेते हुए अपने सेल्फी को yuva.gov.in पर जरूर अपलोड करें। पिछले वर्ष स्वतंत्रता दिवस अवसर पर हर घर तिरंगा अभियान लिए जैसा पूरा देश एक साथ आया, वैसे ही हमें इस बार भी फिर से हर घर तिरंगा फहराना है। चुप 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 আরে না আমি কোথায় গীতা কোথায় আমি কোথায় 2 দিন না সম্রাট পশ্চিম মোবাইল দেবো বাবু রিল্যাক্স ওরা তুই তো মাঝে প্লেট প্রচেষ্টা চলছে। আমরা মুখ্যমন্ত্রীর কাছে এইটুকুই আবেদন করবো, অতি সত্বর যাতে আমাদের মেরিট লিস্ট প্রকাশ করে আমাদের হাতে নিয়োগপত্র তুলে দেওয়া হয়, আর ভর্তি ইন্টারভিউ যাতে খুব তাড়াতাড়ি শুরু করে মাননীয় মুখ্যমন্ত্রীর কাছে এটাই আমরা করবো। সরকারকে খারাপ বলছি না, সরকারকে ভালোই বলছি, কিন্তু সদ্য সরকার আমাদেরকে আনএমপ্লয়েড ইউথদেরকে শুধু ঘোরাচ্ছে। জেআরপিটি 2 বছর 8 মাসের উপর ধরে ঘুরছে। হ্যাঁ, এদের চাকরিটা দিচ্ছে না, এবং আমার শুধু টিচারই চাকরি হচ্ছে, আমাদের জেআরপিটিটা কেন হচ্ছে না? বাকি সব হচ্ছে। আমরা তো 2 বছর 8 মাসের উপর ধরে ঘুরছি, আমাদের ওভার এজ হয়ে যাচ্ছে। সি কমপ্লিট করে যাতে বিএর প্রসেসটা কমপ্লিট করে, তাড়াতাড়ি যাতে আমাদেরকে দেখে আমাদের প্রসেসটা কমপ্লিট করে, এটাই সরকারের কাছে বিনীত নিবেদন। সরকার যাতে আমাদেরকে আর না ঘোরায়, সরকারকে থ্যাংক ইউ জানাই। এমনিতেই কিন্তু আমাদের প্রসেসটা যাতে কমপ্লিট করে। থ্যাংক ইউ। জেআরবিটি তারা রঘুপতির रघुपति राघव राजा राम पतित पावन सीताराम मुख में तुलसी रघुपति राघव राजा राम पतित
रघुपति राघव राजा राम पतित पावन सीताराम कौशल्या का भाला राम दशरथ जी का प्यारा नाम প্রথমে আমার রাজ্যের সব মিডিয়া পার্সোনাল সব মিডিয়া রিপোর্টার আপনাদের ধন্যবাদ জানাই অসংখ্য। আমাদের আন্দোলনটা বিগত 2-3 বছর ধরে চলছে, আপনারা সবাই অবগত আছেন। ইস্যুটা হলো জিআরবিটি রিক্রুটমেন্ট। আমরা প্রতি ধাপে ধাপে আমাদের এই অপমান, এই অত্যাচার সহ্য করতে হচ্ছে। মানে আমরা যে কী দুর্দশার মধ্যে আছি এটা আমরাই বলতে পারি আর কি। বিগত মানে অগস্ট 2021-এ এক্সাম হয়েছে, তারপর আমরা বিগত এটাই করে আসছি। জিআরবিটি অফিস, মন্ত্রী বাড়ি ভিজিট, দেন অ্যাসেম্বলিও গেলাম, মন্ত্রীরা আমাদের অনেক তিরস্কারও করলো, ধাক্কা দিয়ে বের করেও দেয়, কিন্তু তবু আমরা যাই। আমরা কিছু মনে করি না, কারণ তারা আমাদের অভিভাবক, আমরা তাদের সম্মান করি সবসময়। কথাটা হইল রেজাল্ট দেওয়ার জন্য আমরা আন্দোলন করলাম। কেস হলো, কেসে আমরা নিজেরা পয়সা কালেক্ট করে ইন্টারভিউ করলাম, কেসটা উঠলো, তারপর রেজাল্ট পাইছি। অসংখ্য ধন্যবাদ জানাইছি সরকারকে আমরা। কিন্তু আবার সেই ইন্টারভিউর জন্য আবার আমাদের প্রোটেস্ট করতে হয়েছে, আবার ইন্টারভিউ আমাদের হয়েছে, শুধু ঢুকছিটা দিতে এখনও কোনো বার্তা নেই। তো অনেক বাধার বিপত্তির পরে, অ্যাসেম্বলি ইলেকশনের পরে এটা পোস্টপোন হয়েছে, তারপর আবার হয়েছে, হওয়ার পরে 6 জুন ফাইনালি আমাদের সি ইন্টারভিউটা পুরোপুরি শেষ হয়েছে। আচ্ছা, ভালো কথা। তারপরও এখন অবধি দেখেন 6 জুন, আজকে 30 জুলাই, অলমোস্ট 1 মাস 24 দিন। ইন্টারভিউ মেরিট লিস্ট তৈরি করতে আমাদের টিপিএসসি আমরা দেখি 2-3 সপ্তাহের মধ্যে ইন্টারভিউর পরে মেরিট লিস্ট তারা দিয়ে দেয়। হ্যাঁ, এবং আমরা আপনাদের মাধ্যমে, বিভিন্ন সোর্সের মাধ্যমে এটাও খবর পাইছি জিআরবিটি অলরেডি ফিনিশ দেয়ার ওয়ার্ক, মানে তারা মেরিট লিস্ট তৈরি করা রেডি, ঢুকছে। কিন্তু কেন আমাদের গভর্নমেন্ট তাদেরকে অনুমতি দিচ্ছে না, আমাদের রেজাল্টটা পাবলিশ করা, মেরিট লিস্টটা দেওয়ার মানে দিচ্ছে না কেন? এটাই আমরা এই জন্য আজকে আবার এই বিক্ষোভ সমাবেশে মিলিত হয়েছি। অবশ্যই শান্তিপূর্ণ, আমরা এতদিন যা করেছি সব শান্তিপূর্ণ। আচ্ছা, আগেও আমাদের যদি করতে হয় আমরা এভাবেই জারি রাখবো, এটা নিশ্চিত। অনেক কথা হইল আমাদের জন্য সরকারের কেন এত অবহেলা, কেন এত অবজ্ঞা আমরা সহ্য করতে হচ্ছে আর কি। আমরা এখানে 30+, 35+, 40+ আমরা এ রাজ্যে আনএমপ্লয়েড ইউথ আছি, ঠিক আছে? এটা এমন না যে বয়সীমা পার হয়ে গেছে, শুধু এমন না ব্যাপারটা। 40 বছর সে যে আজকে চাকরিটা যদি পায়, সে কতদিন আর চাকরিটা কন্টিনিউ করতে পারবো? সে কতটাই মানে সরকার তাদেরকে মানে একটু সুখের লাইফ উপহার দিতে পারবো? কথাটা হচ্ছে এরকম। এই যে 3টা বছর আপনারা নিয়ে নিলেন আমাদের জীবন থেকে, যদি এটা না নিতেন আমরা অনেকেই অনেকটা স্বাচ্ছন্দ্য আনন্দে দিনটা কাটাতে পারতাম। অনেকে আমাদের বয়স্ক মা বাবাদের একটু বৃদ্ধ বয়সে একটু হেল্প করতে পারতাম। কিন্তু যাই হোক, যাই হয়েছে, আমরা আবার সরকারের কাছে বিনীত নিবেদন, করজোরে নিবেদন করছি যে আর আমাদের এই মানে কষ্ট দিয়েন না। যুক্তি রেজাল্টটা অতি সত্ত্বর পাবলিশ করা হোক। অলরেডি আমাদের সিএম মাননীয় মুখ্যমন্ত্রী, আমরা মাননীয় মুখ্যমন্ত্রী যে সময় নির্বাচিত হয়ে এসেছেন, মাননীয় মুখ্যমন্ত্রী শ্রী মানিক শাহ মহোদয়, ওনার প্রতি আমাদের একটা অন্যরকম বিশ্বাস জন্মেছিল। আমরা ওনারে খুব ভালোবাসি অ্যাকচুয়ালি, কারণ ওনার যা যা পদক্ষেপ নিয়েছে তা আমরা খুবই খুশি। কিন্তু আমাদের জিআরবিটির ব্যাপারে উনি কেন এত নিরাশ করছেন? আমাদের কেন নিরাশ করছেন?
হ্যাঁ, তো আমরা আবারও এখানে জোর হয়েছি এটা বলার জন্য আজকে আমাদের স্বাধীনতার 75 বর্ষ আমাদের মোদিজি পুরা দেশ জুড়ে অমৃত মহোৎসব পালন করার জন্য সব রাজ্যকে এগিয়ে আসতে বলছেন। আমাদের রাজ্য পালন করা হচ্ছে অমৃত মহোৎসব, এমন না যে, কিন্তু আমরা ওই উৎসবের পার্ট হতে পারছি না আর কি। এটাই আমাদের দুঃখ। আমরা 3টা বছর আমাদের লাইফ থেকে চলে যাচ্ছে, কিন্তু আমরা রাস্তা ঘুরছি একটা রিক্রুটমেন্টের পিছিয়ে। ঠিক আছে, এখন এমন না। দাবি কি আপনাদের? দাবিটা হলো আমাদের রূপসীটা অতি সত্তর অলরেডি অ্যাকচুয়ালি 13 জুলাই আমাদের মাননীয় মুখ্যমন্ত্রী হিসেবে বলেছে হঠাৎ কোনোদিন বিরোধী দলের জবাবে উনি বলেছেন যে হঠাৎ কোনোদিন রেজাল্টটা দিয়ে দেবে, কিন্তু এই হঠাৎটা কবে আসবে মাননীয় মুখ্যমন্ত্রী কাইন্ডলি আমাদের একটু জানান। 13 জুলাই, আজকে 30 জুলাই, ঠিক আছে, হঠাৎটা এখনো আসেনি। আপনার কাছে করদুরা নিবেদন, হঠাৎটা যাতে আজকে হয় বা কালকে হয়, এর বেশি যাতে না হয়। অনেক আমরা সহ্য করতে চাই, আপনার কাছে করজোর নিবেদন, এবং পাশাপাশি গ্রুপ ডির জন্য যাতে ইন্টারভিউ শিডিউলটা দেওয়া হয়, কারণ অনেক দিন হয়েছে স্যার, আমাদের আর কষ্ট দিন না। আর আমরাও বলেছি পেশা গতকালও দেখেছেন আপনার একটা কন্টেক্ট হয়ে গেল, মাননীয় সুপ্রিম কোর্টের জাজ এসছে, ডিফারেন্ট স্টেটের চিফ জাস্টিস থেকে শুরু করে আমাদের চিফ জাস্টিস এবং অন্যান্য জাস্টিসরাও এখানে ছিলেন। লিগ্যাল সাইডের বহু গুরুত্বপূর্ণ যারা পদাধিকার যারা ছিলেন তারাও ওখানে। সেখানেও আমরা বলেছি যে নেশামুক্ত ত্রিপুরা করার লক্ষ্যে আমরা অ্যাকশনগুলো নিয়েছি, সেগুলো ওনাদের সামনে রেখেছি। আমরা এটাও বলেছি যে অনেক সময় এনডিপিএসের কেসে ওরা বেল পেয়ে যায়, যাতে আদালতের তরফ থেকে এনডিপিএসের কেস সহজে না পায়, সেই বিষয়ে আমি রেখেছি। মাননীয় প্রধানমন্ত্রীজিও কিন্তু সেই বিষয়গুলো রেখেছে, কারণ জেনারেশন টু জেনারেশন নষ্ট হবে, এবং শুধু যিনি ভিকটিম, যে ভিকটিম সেই কিন্তু তার কিন্তু খারাপ হচ্ছে, পুরো ফ্যামিলি সমাজেরও নষ্ট হয়। তো সেই দিকে আমরা কাজ করছি। হিউম্যান ট্রাফিকিং সেই বিষয়টা আমরা কালকে দেখা রেখেছি আমরা কীভাবে এখানে হচ্ছে। তো ত্রিপুরাকে করিডোর করে আমরা জানি যে আসাম এবং মিজোরাম হয়ে মাইনাবাদ হতে এখানে আসে, আর আমাদের এখান থেকে ক্যানাবিস বা গাঁজা সেগুলো বাইরে যায়। আমরা বলেছি এগুলো আমরা খুব শক্তভাবে আমরা এটা মোকাবেলা করছি। প্রধানমন্ত্রী যে একটা জিনিস বললেন যে নেশামুক্ত ত্রিপুরা করার লক্ষ্যে কীভাবে একটা জায়গা দেখালেন, কীভাবে ফুটবলকে সামনে নিয়ে এসেছে, ফুটবল খেলার মাধ্যমে স্পোর্টসের মাধ্যমে যে নেশামুক্ত করা যায় সেই বিষয়টা উনি রেখেছেন। অত্যন্ত শেখার বিষয় সেটা। আমাদের এখানেও ভালো খেলাধুলা তো ভালোই হয়, আমরাও ভাবছি এই ধরনের যদি কোনো পরিকল্পনা নেওয়া যায়। উনি যে কথাগুলো বলেন আমাদের ফলো করার জন্য বলেন, সেই বিষয়টাও আমরা দেখবো কী করা যায়। শ্রাবণ মাসের কথা উনি বলেছেন, শ্রাবণ মাসে আমাদের এবং শিব ঠাকুরকে কীভাবে চারিদিকে শ্রদ্ধার সাথে স্মরণ করা, এবং আমরা এখানে এটা সবসময় মানি, আমাদের মা বোনেরা বিশেষ করে এবং সবাই ভক্তি ছাড়া কোনো সম্ভব হবে না, ভগবানকে না মানলে কিছুই হবে। সেই বিষয়টা এখানে রেখেছেন। কিছু কিছু জায়গায় উনি বলেছেন আমেরিকার থেকে যে বহু জিনিস যেগুলো ফেরত দিয়েছেন আমাদের পুষ্পাত্র জন্য, মূর্তি থেকে আরম্ভ করে অনেক বিষয় সেগুলো আমেরিকার থেকে ফেরত দিয়েছে, এবং উনি ধন্যবাদও দিয়েছেন আমেরিকান গভর্নমেন্টকে। উনি এটাও দেখেছেন যোগা, আমরা 21শে জুন যোগা আমাদের আন্তর্জাতিক যোগা দিবস, একজন ফরেনারকে উনি দেখেছেন যেখানে 100 বছরের উপরে কীভাবে উনি যোগা করেছেন। তো ভারতবর্ষ সবসময় মানে আমরা যে এখন G20 যে বিষয় আমরা এনেছি যে ওয়ান আর্থ এবং ওয়ান ওয়ার্ল্ড ওয়ান ফ্যামিলি, এই যে বিষয় সেটা কিন্তু আক্ষরিক করতে কিন্তু আমরা এখন বহুদিন বাদে, আগে তো ভারতবর্ষ সেটা করতোই, এখন সেটা আবার পুনরুদ্ধার করে সেটা আমরা দেবো। এবং প্রধানমন্ত্রীজির আজকের এই এপিসোডে অনেক কিছু আমরা জানলাম, শিখলাম, এবং
একটা মিটিং ওনাদের উনি ব্যবহার করছেন সরকার এবং পার্টি অগ্রগতা এবং সাধারণ মানুষ সেটা নিশ্চয়ই অনুধাবন করবেন সেইভাবে চেষ্টা স্যার, যে খেলার কথা হচ্ছে টিএর যে অচল অবস্থা চলছে, রাজ্য সরকার কি কোনো হস্তক্ষেপ করবে? একটা বিষয় এটা তো রাজ্য সরকারের না, ওটাতে কেন আমরা রাজ্য সরকার এটা ক্লাবের বিষয়, ওরা বিষয়টা আমরা এটার মধ্যে অচল অবস্থা এটা তো একটা বিষয়, এটার মধ্যে আমরা শহরের তরফ থেকে আইন শৃঙ্খলার বিষয় এখানে সরকার মানে পুলিশ যাবে বা অন্য তার বিষয়। যেহেতু স্যার গাইডলাইনটার ব্যাপার রাজ্য সরকারের কাছে আমরা দেখছি, আমরা সাধারণ এগুলো দেখছি, নজর মন কি বাত। বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে, কোনো প্রকারের বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা ছাত্রছাত্রীরা তারা খুব অসুবিধার সম্মুখীন হবে। তারা পাশ করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা নেওয়া হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে। কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায় তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে তাদের ছেলেমেয়েরাই আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব সত্য। যাদের একটু অর্থনৈতিক অবস্থা ভালো তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে। এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই কোন প্রকারে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে, সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে,
সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ডগুলো যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈবাহিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই যে যেই সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজিতে ভালো পড়াতে পারবে। এটা বাস্তব সত্য। কিছু শিক্ষক নিশ্চয়ই আছেন, কিন্তু সেই রকম ভাবে তাদেরকে ট্রেন্ড শিক্ষক নিয়োগ করতে হবে। আজকে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলা সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে। কোনো প্রকারে বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা ছাত্রছাত্রীরা তারা খুব অসুবিধার সম্মুখীন হবে। তারা পাস করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা নেওয়া হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে। কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায় তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে তাদের ছেলেমেয়েরাই আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব সত্য। যাদের একটু অর্থনৈতিক অবস্থা ভালো তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে। এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই কোন প্রকারে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে, সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ডগুলো যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়।
যদি বৈবাহিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই যে যেই সমস্ত স্কুলগুলোকে হিন্দি স্কুল ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজি পশ্চিম থানাতে আপনারা তো জানেন যে এইভাবে যে ফেক পিআরটিসি বানানো হচ্ছে ত্রিপুরাতে। আমি একটা মামলা করেছিলাম, আপনারা তো গত 22 তারিখে আমরা মামলাটা করেছিলাম। গতকালকে আমার সাথে যোগাযোগ করেছে পশ্চিম থানা থেকে, আমাকে বলেছে ইনকোয়ারির জন্য আসার জন্য। তো আজকে আমরা কথা বললাম এবং সব তথ্য আমি দিলাম। এবং এইভাবে যে ফেকভাবে যে পিআরটিসি বানানো হচ্ছে রাজ্যের মধ্যে, যারা হায়ার অথরিটি তাদের বিরুদ্ধে তো ব্যবস্থাটা নেওয়া উচিত। এবং যেই জায়গায় আপনারা দেখছেন যে 2-4 জন ধরা পড়েছে, গত 2 দিন আগেও আপনারা দেখেছেন যে এনসিসি থানায় একজনকে ধরা পড়েছে, এখনও আছে, তো আরও তো আসছে এরকম। তো এটা তো ইমিডিয়েটলি যারা মনে করেন যে এই যে ফেকভাবে যে পিআরটিসিগুলি বানিয়েছে রাজ্যে, তাদের বিরুদ্ধে তো অ্যাকশনটা নেওয়া উচিত। এবং তাদেরকে এখনও পর্যন্ত সাসপেন্ড করছে না, তাদেরকে এখন পর্যন্ত কোনো অ্যাকশন নিচ্ছে না। তো এটা ত্রিপুরা ছাত্র যুবকদের সমস্যা। আরেকটা ইম্পর্টেন্ট বিষয়, আগামীকালকে আমাদের রাজ্যের ছেলে মেয়েরা শালবাগান, এই যে শালবাগান স্থিত এই যে বিএসএফ ক্যাম্পে 5টার থেকে পাহারা দেবে। যারা বহিরাগতরা আসবে তাদেরকে ধরে প্রশাসনের হাতে তুলে দেবো। আমাদের সাথে প্রশাসনের কথা হয়েছে, আশা করব যে প্রশাসন এখানে থাকবে এবং যারা বহিরাগতরা আসছে তাদেরকে ইমিডিয়েট অ্যারেস্ট করে তাদেরকে আইন অনুযায়ী ব্যবস্থা নেবে, সেটার জন্য কথা বলতে করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনে শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনে শাসন কায়েম করতে হবে। নাইলে সংগ্রাম, নাইলে মিছিল, নাইলে প্রতিবাদ, নাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই। জিন্দাবাদ জিন্দাবাদ। শান্তি পুনঃস্থাপন করতে হবে। শান্তি পুনঃস্থাপন করতে হবে। ত্রিপুরাকে পরিষদ দিচ্ছে। সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করুন। কমরেড মণিপুরের সঙ্গীতের নথিগত সহায়তা পুনর্বাসন দিতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। নাইলে সংগ্রাম, নাইলে মিছিল, নাইলে প্রতিবাদ, নাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই।
মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। রাইলে সংগ্রাম, রাইলে মিছিল, রাইলে প্রতিবাদ, রাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই। ইনশাআল্লাহ জিন্দাবাদ। মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন গাছ কেবা ভালো করে ইডিকা চাম না ইডিকা মু আতলো আতলো এক হাতে এটা গাছ লো এত ডর লাগে আর পারবি ভাই এইটা দো এই রাজনীতি এটা রে গাছ কেবা ভালো করে ইডিকা চাম না ইডিকা মু
আতলো আতলো একাতে এটা গাছলো একাতে গাছ খাইবা ভালো করে ইডি গাইতাম না ইডি গামু আতলো আতলো একাতে এটা গাছলো একাতে কিচ্ছু না সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তে দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কোন আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি সাজবেশ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আপনারা? বিশালগড় রঘুনাথপুর। কি নাম হ্যাঁ? নাম তো জানি না, এটা আমার বাড়ি, আমার দোকানের সামনে ধরছে। আপনারা সবাই এলাকাবাসী ধরছেন? আমি ধরছি, এখন সবাই ডাক দিয়েছি, ফোন করছি জন্টুকে, ফোন করছি রাজারে, ফোন করছি, ফোন করে এসে আমি ইয়া করছি। পুলিশে ফোন করছেন? হ্যাঁ ফোন করছে পুলিশে। গাছ খাইবা ভালো করে ইডি গাইতাম না ইডি গামু আতলো আতলো একাতে এটা গাছলো একাতে কিচ্ছু না সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তে দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কোন আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি সাজবেশ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আপনারা? বিশালগড় রঘুনাথপুর। কি নাম হ্যাঁ? নাম তো জানি না, এটা আমার বাড়ি, আমার দোকানের সামনে ধরছে। আপনারা সবাই এলাকাবাসী ধরছেন? আমি ধরছি, এখন সবাই ডাক দিয়েছি, ফোন করছি জন্টুকে, ফোন করছি রাজারে, ফোন করছি,
ফোন করে এসে আমি ইয়ে করছি। পুলিশে ফোন করছেন? ফোন করছে পুলিশে। গাছ কেবা? একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে, আর একটা কেতা হইছে ইয়া লইছে সাদা একটা বাউটা লইয়া তে আতে ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি। আমি কই না যে আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান দিয়ে জায়গা, তখন আমি তারা থামাইলাম, কি রে তোর বাড়ি কোনো? তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইছে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি শেষ বেশ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব। এই বলে জানোই না এতে যে কিতা খায়, কিতা বলে খা, তারে কইলাম তুই কিতা খাস, ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন জায়গা ধরছেন আপনারা? রঘুনাথপুর। কি নাম হের? নাম তো জানি না। এটা আমার বাড়ি, আমার দোকানের সামনে। আপনারা সবাই এলাকা ধরছেন? আমি ধরছি, এখন সবাই ডাকি ফোন করছি, রাজারে ফোন করি, ফোন করে আমি পুলিশে ফোন করছেন? ফোন করছে পুলিশ। গাছ কেবা? কিচ্ছু না, সকালবেলা আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে, উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানের পরে আমি মা গেছে গা, আমি আবার আইছি। তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে, আর একটা কেতা হইছে ইয়া লইছে সাদা একটা বাউটা লইয়া তে আতে ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি। আমি কই না যে আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান দিয়ে জায়গা, তখন আমি তারা থামাইলাম, কি রে তোর বাড়ি কোনো? তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইছে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি শেষ বেশ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব। এই বলে জানোই না এতে যে কিতা খায়, কিতা বলে খা, তারে কইলাম তুই কিতা খাস, ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গা ধরছেন আপনারা? বিশালগড় রঘুনাথপুর। কি নাম হের? নাম তো জানি না। এটা আমার বাড়ি, আমার দোকানের সামনে ধরছে। আপনারা সবাই এলাকা ধরছেন? আমি ধরছি, এখন সবাই ডাক দিয়েছি, ফোন করছি, ফোন করছি, রাজারে ফোন করছি, ফোন করে এসে আমি ইয়া করছি। পুলিশে ফোন করছেন? ফোন করছে পুলিশে। গাছ কেবা?
জি ভালো করেছিস কই ইডি গাইতাম না ইডি গামু আতলো আতলো এক হাতে এটা গাছলো এক হাতে আইছে বিজু রে ডর লাগে আর বিজু আইছো পারবি ভাই আই যাও দো এই দাও রাজনীতি কিচ্ছু না সকালবেলা আমি উঠছি আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে একটা সিনিস লইছে কদ্দুর জল লইছে আর একটা কেটা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব তো আমি দাঁড়ায় আমি একটা ভিডিও করছি আমি কোন আমি দেখি বিষয়টা কিটা এরপরে দেখি যে টান যে জায়গা তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো তো এগুলো বাড়ি সোনামোড়া তো তার লগে আরেকটা আইসে এতে জানি আইসে করতে কেউ জানি না এতে আইসে রেখো তার লগে আমি শেষ করে নিতাম যা হয়েছে আটকে রেখে লাভ নাই থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই তুই আনজেস করতে সোনামোড়াতে বাড়ি বলে সোনামোড়া তখন কোন জায়গায় ধরছেন আমরা বিশালগড় রঘুনাথপুর কি নাম হ্যাঁ নাম তো জানি না এটা আমার বাড়ি এটা আমার দোকানের সামনে ধরছে আমরা সবাই এলাকাবাসী ধরছেন আমি ধরছি এখন সবাই ডাক দিয়েছি ফোন করছি ফোন করছি রাজারে ফোন করছি ফোন করে এসে আমি ইয়া করছি পুলিশে ফোন করছেন হ্যাঁ ফোন করছে পুলিশে গাছ খাইবা জানেন এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা এটা বিজেপির যে সরকার ডাবল ইঞ্জিন সরকার তারাই পেট্রোলাইজ করছে মণিপুরের মুখ্যমন্ত্রী সংখ্যালঘু যারা উপজাতি অংশের কুকি তাদের উপর যে ঘটনা ঘটিয়েছে পৃথিবীর ইতিহাসে এমনকি নাৎসি যে আক্রমণ হয়েছিল অত্যাচার হয়েছিল তাও হার মানিয়েছে সেখানে ইন্ডিয়া যে সর্বদলীয় জোট সেই জোটের প্রতিনিধিকে যে গেছে যে নেট বন্ধ তাহলে আমাদের কাছে এখনও যা ভিডিও আছে আমরা যদি তা প্রকাশ করি সেটা গোটা পৃথিবীতে এরকম ঘটনা ঘটে একটা দুইটা ঘটনা প্রকাশ হওয়ার পরেই গোটা পৃথিবীর মানুষ ছিচি করছে শুধু ভারতবর্ষ না লন্ডন আমেরিকা সব জায়গাতে সেই বিক্ষোভ প্রদর্শন সেই জায়গায় তুলনায় গোটা দেশে মানুষ প্রতিবাদ করছে কিন্তু দুর্ভাগ্যের ব্যাপার যে আমাদের দেশের প্রধানমন্ত্রী ওনার 1 ঘন্টা সময় নেই মণিপুরে গিয়ে এই মানুষের কথা শোনার সম্পূর্ণ নীরব যখন এই ভিডিও প্রত্যক্ষ হয়েছে তিনি 36 সেকেন্ড কথা বলেছেন আমার বুক ব্যতীত কিন্তু তার কি কারণ কিভাবে উপশম হবে তার কোনো বিষয় তাই আমরা গোটা দেশের সঙ্গে আমাদের রাজ্যের 3টি কৃষক সংগঠন সারা ভারত কৃষক সভা উপজাতি গণমুক্তি পরিষদ এবং ত্রিপুরা ক্ষেত্রজোট যৌথভাবে আজকে আমরা আমাদের সর্বভারতীয় কর্মসূচি অঙ্গ হিসেবে যে আমরা এখানে মণিপুরে শান্তি প্রতিষ্ঠার জন্য এবং যারা এই ধরনের ঘৃণ্য কাজ করেছে তাদের শাস্তি দেওয়ার জন্য আমরা এই মিছিল করে আমরা একটা সভা করব এই আজকে আপনারা সবাই জানেন এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है जितना सोचा था उससे ज़्यादा अच्छा गया है हमने और IPFT ने दोनों अपना डिमांड रखा है
और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है, मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बायोग्राफ का मैसेज है हमारे तीपरा मोथा एमएलएज, एमडीसीज, वॉरियर्स, बुरी बतौर वाईटीएफ सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है, मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरा लैंड और तिपरा लैंड, वो हर चीज़ का कोशिश करेंगे। हमारे बीच में झगड़ा हो, आईपीएफटी तिपरा के बीच में झगड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कन्फ्यूजन हो, पार्टी को तोड़ने की कोशिश होगा, कुछ पैसा दिखाकर, कुछ रेखा दिखाकर। लेकिन ये टाइम है कि 2 महीने तक हम लोग एक रहे और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ अच्छा बहुत बड़ा देने वाला है। ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस। और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बायोग्राफ का मैसेज है हमारे तीपरा मोथा एमएलएज, एमडीसीज, वॉरियर्स, बुरी बतौर वाईटीएफ सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है। जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में मेरे प्यारे देशवासियों, नमस्कार। मन की बात में आप सभी का बहुत बहुत स्वागत है। जुलाई का महीना यानी मॉनसून का महीना, बारिश का महीना। बीते कुछ दिन प्राकृतिक आपदाओं के कारण चिंता और परेशानी से भरे रहे हैं। यमुना समेत कई नदियों में बाढ़, कई इलाकों में लोगों को तकलीफ उठानी पड़ी है। पहाड़ी इलाकों में भूस्खलन की घटनाएं भी हुई है। इसी दौरान देश के पश्चिमी हिस्से में समय पूर्व गुजरात के इलाकों में
पर जॉय साइक्लोन आया, लेकिन साथियों इन आपदाओं के बीच हम सब देशवासियों ने फिर दिखाया है कि सामूहिक प्रयास ताकत क्या होती है। स्थानीय लोगों ने, हमारे एनडीआरएफ के जवानों ने, स्थानीय प्रशासन के लोगों ने दिन रात लगकर ऐसी आपदाओं का मुकाबला किया है। किसी भी आपदा से निपटने में हमारे सामर्थ्य और संसाधनों की भूमिका बड़ी होती है, लेकिन इसके साथ ही हमारी संवेदनशीलता और एक दूसरे का हाथ थामी भावना उतनी ही अहम होती है। सर्वजन हिताय यही भावना भारत की पहचान भी है और भारत की ताकत भी है। साथियों, बारिश का यही समय वृक्षारोपण और जल संरक्षण के लिए भी उतना जरूरी होता है। आजादी के अमृत महोत्सव के दौरान बने 60,000 से ज्यादा अमृत सरोवरों में रौनक बढ़ गई है। अभी 50,000 से ज्यादा अमृत सरोवर बनाने का काम चल ही रहा है। हमारे देशवासी पूरी जागरूकता और जिम्मेदारी के साथ जल संरक्षण के लिए नए प्रयास कर रहे हैं। आप याद होगा कुछ समय पहले मैं एमपी के शहडोल गया था। वहां मेरी मुलाकात पकिया गांव के आदिवासी भाई बहनों से हुई थी। वहीं पर मेरी उनसे प्रगति और पानी बचाने के लिए भी चर्चा हुई थी। अभी ये पता चला कि पकरिया गांव के आदिवासी भाई बहनों ने इसे कर काम भी शुरू कर दिया है। यहाँ प्रशासन की मदद से लोगों ने करीब 100 कुओं को वाटर रिचार्ज सिस्टम में बदल दिया है। बारिश का पानी अब इन कुओं में जाता है और कुओं से ये पानी जमीन के अंदर चला जाता है। इससे इलाके में भू जल स्तर भी धीरे धीरे सुधरेगा। अब सभी गांव वालों ने पूरे क्षेत्र में करीब करीब 800 कुएं को रिचार्ज के लिए उपयोग में लाने का लक्ष्य बनाया है। ऐसी ही एक उत्साहवर्धक पर यूपी से आई है। कुछ दिन पहले उत्तर प्रदेश में एक दिन में 30 करोड़ पेड़ लगाने का रिकॉर्ड बनाया गया है। इस अभियान की शुरुआत राज्य सरकार ने की, उसे पूरा वहां के लोगों ने किया। ऐसे प्रयास जन भागीदारी के साथ साथ जन जागरण के भी बड़े उदाहरण है। मैं चाहूंगा कि हम सब भी पेड़ लगाने और पानी बचाने के इन प्रयासों का हिस्सा बने। मेरे प्यारे देशवासियों, इस समय सावन का पवित्र महीना चल रहा है। सदाशिव महादेव की साधना आराधना के साथ ही सावन हरियाली और खुशी से जुड़ा होता है। इसलिए सावन का आध्यात्मिक के साथ ही सांस्कृतिक दृष्टिकोण से भी बहुत महत्व रहा है। सावन के झूले, सावन की मेहंदी, सावन के उत्सव, यानी सावन का मतलब ही आनंद और उल्लास होता है। साथियों, हमारी इस आस्था और इन परंपराओं का एक पक्ष और भी है। हमारे ये पर्व और परंपराएं हमें धैर्यशील बनाती हैं। सावन में शिव आराधना के लिए कितने ही भक्त काम यात्रा पर निकले हैं। सावन की वजह से इन दिनों 12 ज्योतिर्लिंगों में भी खूब श्रद्धालु पहुंच रहे हैं। आपको ये जानकर भी अच्छा लगेगा कि बनारस पहुंचने वाले लोगों की संख्या भी रिकॉर्ड हो रही है। अब काशी में हर साल 10 करोड़ से भी ज्यादा पर्यटक पहुंच रहे हैं। अयोध्या, मथुरा, उज्जैन जैसे तीर्थों पर आने वाले श्रद्धालुओं की संख्या भी तेजी से बढ़ रही है। इससे
लाखों गरीबों को रोजगार मिल रहा है, उनका जीवन यापन हो रहा है। ये सब हमारे सांस्कृतिक जन जागरण का परिणाम है। इसके दर्शन किए अब तो पूरी दुनिया से लोग हमारे तीर्थों में आ रहे हैं। मुझे ऐसे ही दो अमेरिकन दोस्तों के बारे में पता रहा है जो कैलिफोर्निया से अमरनाथ यात्रा करने आए थे। इन विदेशी मेहमानों ने अमरनाथ यात्रा से जुड़े स्वामी विवेकानंद के अनुभवों के बारे में कहीं सुना था। उससे उन्हें इतनी प्रेरणा मिली कि खुद भी अमरनाथ यात्रा करने भी पार कर चुके हैं। वो पिछले 40 साल से योग प्रैक्टिस कर रही हैं। वो अपने स्वास्थ्य और 100 साल की इस आयु का श्रेय योग को ही देती है। वो दुनिया में भारत योग विज्ञान और इसकी ताकत एक प्रमुख चेहरा बन गई है। इसे हर किसी को सीखना चाहिए। हम न केवल अपनी विरासत को अंगीकार करें, बल्कि उस जिम्मेदारी के साथ विश्व के सामने प्रस्तुत भी करें। मुझे खुशी है कि ऐसा ही एक प्रयास इन दिनों उज्जैन में चल रहा है। यहाँ देश भर के 18 चित्रकार पुराणों पर आधारित आकर्षक चित्रकथाएं बना रहे हैं। ये चित्र बूंदी शैली, नाथद्वारा शैली, पहाड़ी शैली और अपभ्रंश शैली जैसी कई विशिष्ट शैलियों में बनेंगे। इन्हें उज्जैन त्रिवेणी संग्रहालय में प्रदर्शित किया जाएगा। यानी कुछ समय बाद जब आप उज्जैन जाएंगे तो महाकाल महालोक के साथ एक और दिव्य स्थान के आप दर्शन कर सकेंगे। साथियों, उज्जैन में बन रही इन पेंटिंग्स की बात कर हुए मुझे एक और अनोखी पेंटिंग की याद आ गई है। ये पेंटिंग राजकोट के आर्टिस्ट प्रभात सिंह मोढ़ाई बरहाट ने बनाई थी। ये पेंटिंग छत्रपति शिवाजी महाराज के जीवन के एक प्रसंग पर आधारित थी। आर्टिस्ट प्रभात भाई ने दर्शाया था कि छत्रपति शिवाजी महाराज राज्याभिषेक के बाद अपनी कुलदेवी तुलसी माता के दर्शन करने जा रहे थे। उस समय क्या माहौल था। अपनी परंपरा, अपनी धरोहरों को जीवंत रखने के लिए हमें उन्हें सहेजना होता है, उन्हें जीना होता है, उन्हें अगली पीढ़ी को सिखाना होता है। मुझे खुशी है कि आज इस दिशा में अनेकों प्रयास हो रहे हैं। मेरे प्यारे साथियों, कई बार जब हम इकोलॉजी, फ्लोरा, फौना, बायोडायवर्सिटी जैसे सब सुनते हैं तो कुछ लोगों को लगता है कि ये तो स्पेशलाइज्ड सब्जेक्ट है, इनसे जो एक्सपर्ट के विषय है। लेकिन ऐसा नहीं है। अगर हम वाकई प्रकृति प्रेम करते हैं तो हम अपने छोटे छोटे प्रयासों से ही बहुत कुछ करते हैं। तमिलनाडु में बड़ा बल्ली के साथी हैं सुरेश राघवन जी। राघवन जी को पेंटिंग का शौक है। आप जानते हैं, पेंटिंग कला कैनवास से का काम है, लेकिन राघवन जी ने तय किया कि वो अपनी पेंटिंग्स के जरिए पेड़ पौधों और जंतुओं की जानकारी को संरक्षित करेंगे। वो अलग अलग फ्लोरा फौना की पेंटिंग बनाकर उनसे जुड़ी जानकारी का डॉक्यूमेंटेशन करके वो अब तक दर्जनों ऐसी चिड़ियाओं की, पशुओं की और सीड्स की पेंटिंग बना चुके हैं जो विलुप्त होने की कगार पर है। कला के जरिए प्रकृति की सेवा करने का उदाहरण वाकई अद्भुत है। मेरे प्यारे देशवासियों, मैं आपको एक और दिलचस्प बात बताना चाहता हूँ। कुछ दिन पहले सोशल मीडिया पर अद्भुत क्रेज दिखा। अमेरिका हमें 100 से ज्यादा दुर्लभ
प्राचीन कलाकृतियां वापस लौटाई है। इस खबर के सामने आने के बाद सोशल मीडिया पर इन कलाकृतियों को लेकर खूब चर्चा हुई। गांव में अपनी विरासत के प्रति गर्व का भाव दिखा। भारत लौटी ये कलाकृति 2500 साल से लेकर 250 साल तक पुरानी है। आप यह भी जानकर खुशी होगी कि इन दुर्लभ चीजों का नाता देश के अलग अलग क्षेत्रों से ये टेराकोटा, स्टोन, मेटल, लकड़ी के इस्तेमाल से बनाई गई है। इनमें से कुछ ऐसी हैं जो आपको आश्चर्य भर देंगी। आप इन्हें देखेंगे तो देखते ही रह जाएंगे। इनमें 11वीं शताब्दी का एक खूबसूरत सैंडस्टोन स्कल्पचर भी आपको देखने को मिलेगा। ये नृत्य करती हुई एक सरा की कलाकृति है जिसका नाता मध्य प्रदेश से है। चोल युग की कई मूर्तियों भी इनमें शामिल है। देवी और भगवान मुरुगन की प्रतिमाएं तो 12वीं शताब्दी की है और तमिलनाडु की वैभवशाली संस्कृति से जुड़ी है। भगवान गणेश की करीब 1000 वर्ष पुरानी कांसे की प्रतिमा भी भारत को लौटाई गई है। ललितासन बैठे उमा महेश्वर की एक मूर्ति 11वीं शताब्दी की बताई थी, जिसमें वे दोनों नंदी पर आते हैं। पत्थरों से बनी जैन तीर्थंकरों की 2 मूर्तियां भी भारत वापिस आई हैं। भगवान सूर्यदेव की 2 प्रतिमाएं भी आपका मन मोह लेंगी। इनमें से एक सैंडस्टोन से बनी है। वापस लौटाई गई चीजों में लकड़ी से बना एक पैनल भी है जो समुद्र मंथन की कथा को सामने रहा है। 16वीं 17वीं सदी के इस पैनल का जुड़ाव दक्षिण भारत है। साथियों, यहाँ मैंने तो कभी नाम लिए है, जबकि देखें लिस्ट बहुत लंबी है। मैं अमेरिकी सरकार का आभार करना चाहूंगा जिन्होंने हमारी इस बहुमूल्य विरासत को लाया है। 2016 और 2021 में भी जब मैं अमेरिका की यात्रा की थी, तब भी कई कलाकृतियां भारत को लौटाई गई थी। मुझे विश्वास है कि ऐसे प्रयासों से हमारी सांस्कृतिक धरोहर की चोरी रोकने को, इस बात को लेकर के देश भर में जागरूकता बढ़ेगी। इससे हमारी समृद्ध विरासत से देशवासियों का लगाव भी और गहरा होगा। मेरे प्यारे देशवासियों, देवभूमि उत्तराखंड की कुछ माताओं और बहनों ने जो पत्र मुझे लिखे हैं वो भावुक कर देने वाले हैं। उन्होंने अपने बेटे को, अपने भाई को खूब सारा आशीर्वाद दिया है। उन्होंने लिखा है कि उन्होंने कभी कल्पना भी नहीं थी कि हमारी सांस्कृतिक धरोहर रहा भोजपत्र उनकी आजीविका का साधन बन सकता है। आप सोच रहे होंगे कि यह पूरा माजरा है क्या? साथियों, तो मुझे ये पत्र लिखे हैं चमोली जिले की नीति मणा घाटी महिलाओं ने। ये वो महिलाएं हैं जिन्होंने पिछले साल अक्टूबर में मुझे भोजपत्र पर एक अनूठी कलाकृति की थी। ये उपहार आकर मैं भी बहुत अभिभूत हुआ। आखिर हमारे यहाँ प्राचीन काल से हमारे शास्त्र और ग्रंथ ये भोजपत्रों में सहेजे जाते हैं। महाभारत तो इसी भोजपत्र पर लिखा गया। आज देवभूमि की ये महिलाएं इस भोजपत्र से बेहद ही सुंदर सुंदर कलाकृतियां और स्मृति चिन्ह बना रही है। माणा गांव की यात्रा के दौरान मैंने उनके इस यूनिक प्रयास की सराहना की थी। मैंने देवभूमि आने वाले पर्यटक से अपील की थी वो यात्रा के दौरान ज्यादा से ज्यादा लोकल प्रोडक्ट्स खरीदे। इसका वहां बहुत असर हुआ है। आज भोजपत्र के उत्पादों को यहाँ आने वाले तीर्थयात्री काफी पसंद कर रहे हैं और इसे अच्छे दामों खरीद भी रहे हैं। भोजपत्र की प्राचीन विरासत उत्तराखंड की महिलाओं के जीवन में खुशहाली नए नए रंग भर रही है। मुझे यह जान भी खुशी हुई है
कि भोजपत्र से नए नए प्रोडक्ट बनाने के लिए राज्य सरकार महिलाओं को ट्रेनिंग भी दे रही है। राज्य सरकार भोजपत्र दुर्लभ प्रजातियों को संरक्षित करने के लिए भी अभियान शुरू किया है। जिन क्षेत्रों को कब देश का आखिरी छोर माना गया था, उन्हें अब देश का प्रथम गांव मानकर विकास हो रहा है। ये प्रयास अपनी परंपरा और संस्कृति को संजोने के साथ आर्थिक तरक्की का भी जरिया बन रहा है। मेरे प्रिय देशवासियों, मन की बात में मुझसे इस बार काफी संख्या में ऐसे पत्र भी मिले हैं जो मनों को बिना महरम हज करने की इजाजत नहीं थी। मैं मन की बात के माध्यम से सऊदी अरब सरकार का भी हृदय से आभार व्यक्त करता हूँ। बिना महरम हज पर जा रही महिलाओं के खास तौर पर विमेन कोऑर्डिनेटर्स नियुक्ति की थी। साथियों, बीते कुछ वर्षों में हज पॉलिसी में जो बदलाव किए गए हैं, उनकी भरपूर सराहना हो रही है। हमारी मुस्लिम माताओं और बहनों ने इस बारे में मुझे काफी कुछ लिखा है। अब ज्यादा से ज्यादा लोगों को हज पर जाने का मौका मिल रहा है। हज यात्रा से लोगों ने, विशेषकर हमारी माताओं बहनों ने चिट्ठी लिखकर जो आशीर्वाद दिया है, अपने आप में बहुत प्रेरक है। मेरे प्रिय देशवासियों, जम्मू कश्मीर में म्यूजिक नाइट्स हो, हाई एल्टीट्यूड में बाइक रैलीज हो, चंडीगढ़ के लोकल क्लब हो और पंजाब में ढेर सारे स्पोर्ट्स ग्रुप्स हो, ये सुनकर लगा है एंटरटेनमेंट की बात हो रही है, एडवेंचर की बात हो रही है। लेकिन बात कुछ और है। ये आयोजन एक कॉमन कॉज से भी जुड़ा हुआ है, और ये कॉमन कॉज है ड्रग्स के खिलाफ जागरूकता अभियान। जम्मू कश्मीर के युवाओं को ड्रग्स से बचने के लिए कई इनोवेटिव प्रयास देखने को मिले हैं। यहाँ म्यूजिक नाइट, बाइक रैली जैसे कार्यक्रम हो रहे हैं। चंडीगढ़ इस मैसेज को स्प्रेड करने के लिए लोकल क्लब्स को इसे जोड़ा गया है। इन्हें वादा कुछ कहते हैं। वादा यानी विक्ट्री अगेंस्ट ड्रग्स एब्यूज। पंजाब में कई स्पोर्ट्स ग्रुप भी बनाए गए हैं जो फिटनेस पर ध्यान दें, नशा मुक्ति के लिए अवेयरनेस कैंपेन चला रहे हैं। नशे के खिलाफ अभियान में युवाओं की बढ़ती भागीदारी बहुत उत्साह आने वाली है। ये प्रयास भारत में नशे के खिलाफ अभियान को बहुत ताकत देते हैं। हमें देश की भावी पीढ़ियों को बचना है तो उन्हें ड्रग्स से दूर रखना ही होगा। इसी सोच के साथ 15 अगस्त 2020 को नशा मुक्त भारत अभियान की शुरुआत की गई थी। इस अभियान से 11 करोड़ से ज्यादा लोगों को जोड़ा गया है। 2 हफ्ते पहले ही भारत ने ड्रग्स के खिलाफ बहुत बड़ी कार्रवाई की है। ड्रग्स की करीब 1.5 लाख किलो की खेप को जब्त करने के बाद उसे नष्ट कर दिया गया है। भारत ने 10 लाख किलो ड्रग को नष्ट करने का अनोखा रिकॉर्ड भी बनाया है। इन ड्रग की कीमत 12,000 करोड़ रुपए से भी ज्यादा थी। मैं उन सभी की सराहना करना चाहूंगा जो नशा मुक्ति के इस नेक अभियान में अपना योगदान दे रहे हैं। नशे की लत न सिर्फ परिवार बल्कि पूरे समाज के लिए बड़ी परेशानी बन जाती है। ऐसे में यह खतरा हमेशा के लिए खत्म हो, इसके लिए जरूरी है कि हम सब एकजुट होकर इस दिशा में आगे बढ़े। मेरे प्यारे देशवासियों, जब बात ड्रग्स और युवा पीढ़ी की हो रही है तो मैं आपको मध्य प्रदेश की एक इंस्पायरिंग जर्नी के बारे में भी बताना चाहता हूँ। ये इंस्पायरिंग जर्नी है
मिनी ब्राजील की। आप सोच रहे होंगे कि मध्य प्रदेश में मिनी ब्राजील कहां से आ गया। यही तो ट्विस्ट है। एमपी के शहर में एक गांव है बिचारपुर। बिचारपुर को मिनी ब्राजील कहा जा रहा है। मिनी ब्राजील इसलिए क्योंकि गांव आज फुटबॉल के उभरते सितारों का गढ़ बन गया है। जब कुछ हफ्ते पहले मैं शहडोल गया था तो मेरी मुलाकात वहां ऐसे बहुत सारे फुटबॉल खिलाड़ियों से हुई थी। मुझे लगा कि इस बारे में हम देशवासियों को और खासकर युवा साथियों को जरूर जानना चाहिए। साथियों, बिचारपुर गांव के मिनी ब्राजील बनने की यात्रा 2-2.5 दशक पहले शुरू हुई थी। उस दौरान बिचारपुर गांव अवैध शराब के बदनाम था, नशे की गिरफ्त में था। इस माहौल का सबसे बड़ा नुकसान यहाँ के युवाओं को हो रहा था। एक पूर्व नेशनल प्लेयर और कोच रईस अहमद ने इन युवाओं की प्रतिभा को पहचाना। रईस जी के पास संसाधन ज्यादा नहीं थे, लेकिन उन्होंने पूरी लगन से युवाओं को फुटबॉल सिखाना शुरू किया। कुछ साल के भीतर ही यहाँ फुटबॉल इतनी पॉपुलर हो गई कि बिचारपुर गांव की पहचान ही फुटबॉल से होने लगी। अब यहाँ फुटबॉल क्रांति नाम से एक प्रोग्राम भी चल रहा है। इस प्रोग्राम के तहत युवाओं को खेल से जोड़ा जाता है और उन्हें ट्रेनिंग दी जाती है। ये प्रोग्राम इतना सफल हुआ है कि बिचारपुर से नेशनल और स्टेट लेवल के 40 से ज्यादा खिलाड़ी निकले हैं। ये फुटबॉल क्रांति अब धीरे धीरे पूरे क्षेत्र में फैल रही है। शहडोल और उसके आसपास के काफी बड़े इलाके में 12 से ज्यादा फुटबॉल बन चुके हैं। यहाँ से बड़ी संख्या में ऐसे खिलाड़ी निकल रहे हैं जो नेशनल लेवल पर खेल रहे हैं। फुटबॉल के कई बड़े खिलाड़ी और कोच यहाँ युवाओं को ट्रेनिंग दे रहे हैं। आप सोचिए, एक आदिवासी इलाका जो अवैध शराब के जाना जाता था, नशे के बदनाम था, अब देश की फुटबॉल नर्सरी बन गया है। इसलिए तो कहते हैं जहां चाह वहां राह। हमें देश में प्रतिभाओं की कमी नहीं है, जरूरत है तो उन्हें तलाशने की, तराशने की। इसके बाद यही युवा देश का नाम रोशन भी करते हैं और देश विकास को दिशा भी देते हैं। मेरे प्यारे देशवासियों, आजादी के 75 साल पूरे होने के अवसर पर हम सभी पूरे उत्साह से अमृत महोत्सव मना रहे हैं। अमृत महोत्सव के दौरान देश में करीब करीब 2 लाख कार्यक्रमों का आयोजन किया गया है। कार्यक्रम एक से बढ़कर एक रंगों से सजे थे, विविधता से भरे थे। इन आयोजनों की एक खूबसूरती ये भी रही कि इनमें रिकॉर्ड संख्या में युवाओं ने हिस्सा लिया। इस दौरान हमारे युवाओं को देश महान विभूतियों के बारे में बहुत कुछ जानने मिला। पहले कुछ महीनों की बात रहे तो जन भागीदारी से जुड़े कई दिलचस्प कार्यक्रम देखने को मिले। ऐसा ही एक कार्यक्रम था दिव्यांग लेखकों के लिए राइटर मीट का आयोजन। इसमें रिकॉर्ड संख्या में लोगों की सहभागिता देखी गई। वहीं आंध्र प्रदेश के तिरुपति में राष्ट्रीय संस्कृत सम्मेलन का आयोजन हुआ। हम सभी जानते हैं कि हमारे इतिहास में क्यों का, फोर्स का कितना महत्व रहा है। इसी को दर्शाने वाली एक कैंपेन किले और कहानियां, यानी फोर्ट से जुड़ी कहानियां भी लोगों को खूब पसंद आई। साथियों, आज जब देश में चारों तरफ अमृत महोत्सव की गूंज है, 15 अगस्त पास ही है
तो देश में एक और बड़े अभियान की शुरुआत होने जा रही है। शहीद वीर वीरांगनाओं को सम्मान देने के लिए मेरी माटी मेरा देश अभियान शुरू होगा। इसके तहत देश भर में हमारे अमर बलिदान की स्मृति में अनेक कार्यक्रम आयोजित होंगे। इन विभूतियों की स्मृति में देश लाखों ग्राम पंचायतों में विशेष शिलालेख भी स्थापित किए जाएंगे। इस अभियान के तहत देश भर में अमृत कलश यात्रा भी निकाली जाएगी। देश के गांव से कोने कोने से 75 कलशों में मिट्टी लेकर मेरी माटी मेरा देश अभियान में हिस्सा लेकर हमें पंच प्राणों पूरा करने की शपथ भी लेंगे। आप सभी देश की पवित्र मिट्टी को हाथ में लेकर शपथ लेते हुए अपनी सेल्फी को yuva.gov.in पर जरूर अपलोड करें। पिछले वर्ष स्वतंत्रता दिवस के अवसर पर हर घर तिरंगा अभियान के लिए जैसा पूरा देश एक साथ आया था, वैसे ही हमें इस बार भी फिर हर घर तिरंगा फहराना है और इस परंपरा को लगातार आगे बढ़ाना है। इन प्रयासों से हमें अपने कर्तव्यों का बोध होगा, देश की आजादी के लिए दिए गए असंख्य बलिदानों का बोध होगा, आजादी के मूल्य का एहसास होगा। इसलिए हर देशवासी को इन प्रयासों से जरूर जुड़ना चाहिए। मेरे प्यारे देशवासियों, मन की बात में आज इतना ही। अब कुछ ही दिनों में हम 15 अगस्त आजादी का ये महान पर्व का हिस्सा बनेंगे। देश की आजादी के लिए मरमिट चुप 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 আরে না আমি কোথায় গীতা কোথায় আমি বলছি 2 দিন না সম্রাট পশ্চিম মোবাইল দেবো রিল্যাক্স ওরা ঠিকই তো মাসে হঠাৎ করে একটি প্রসেসটা চলছে। আমরা মুখ্যমন্ত্রীর কাছে এইটুকুই আবেদন করবো, অতি সত্ত্বর যাতে আমাদের মেরিট লিস্ট প্রকাশ করে আমাদের হাতে নিয়োগপত্র তুলে দেওয়া হয়, আর ভর্তি ইন্টারভিউ যাতে খুব তাড়াতাড়ি শুরু করে মাননীয় মুখ্যমন্ত্রীর কাছে এটাই আমরা করজোর। রেজাল্ট সরকারকে খারাপ বলছি না, সরকারকে ভালোই বলছি, কিন্তু সদ্য সরকার আমাদেরকে আনএমপ্লয়েড ইউথদেরকে শুধু ঘোরাচ্ছে। জেআরপিটি 2 বছর 8 মাসের উপরে ধরে ঘুরছে। হ্যাঁ, এটার চাকরিটা দিচ্ছে না, এবং আমার শুধু টিচারই চাকরি হচ্ছে, আমাদের জেআরপিটিটা কেন হচ্ছে না? বাকি সব হচ্ছে। আমরা তো 2 বছর 8 মাসের উপর ধরে ঘুরছি, আমাদের ওভার এজ হয়ে যাচ্ছে। সি কমপ্লিট করে যাতে বিএর প্রসেসটা কমপ্লিট করেন, তাড়াতাড়ি যাতে আমাদেরকে দেখে আমাদের প্রসেসটা কমপ্লিট করেন, এটাই সরকারের কাছে বিনীত নিবেদন। সরকার যাতে আমাদেরকে আর না ঘোরায়, সরকারকে থ্যাংক ইউ জানাই। এমনিতেই কিন্তু আমাদের প্রসেসটা যাতে কমপ্লিট করে যায়। থ্যাংক ইউ থ্যাংক ইউ। জেআরবিটি তারা রঘুপতি আন্দোলন ईश्वर
रघुपति राघव राजा राम पतित पावन सीताराम हाथ में करो घर का काम मुख से बोलो सीताराम राघव में करो घर का काम मुख से बोलो सीताराम रघुपति राघव राजा राम पतित पावन सीताराम कौशल्या का भाला राम दशरथ जी का प्यारा नाम रघुपति रघुपति राघव राजा राम पतित पावन सीताराम ईश्वर सबको सम्मति दे भगवान ईश्वर सबको सम्मति दे भगवान रघुपति राघव राजा राम पतित पावन सीताराम रघुपति राघव राजा राम पतित पावन सीताराम প্রথমে আমার রাজ্যের সব মিডিয়া পার্সোনাল সব মিডিয়া রিপোর্টার আপনাদের ধন্যবাদ জানাই অসংখ্য। আমাদের আন্দোলনটা বিগত 2-3 বছর ধরে চলছে, আপনারা সবাই অবগত আছেন। ইস্যুটা হলো জিআরবিটি রিক্রুটমেন্ট। আমরা প্রতি ধাপে ধাপে আমাদের এই অপমান এই অত্যাচার সহ্য করতে হচ্ছে। মানে আমরা যে কী দুর্দশার মধ্যে আছি এটা আমরাই বলতে পারি আর কি। বিগত মানে অগস্ট 2021-এ এক্সাম হয়েছে, তারপর আমরা বিগত এটাই করে আসছি, জিআরবিটি অফিস মন্ত্রী বাড়ি ভিজিট, দেন অ্যাসেম্বলিও গেলাম, মন্ত্রীরা আমাদের অনেক তিরস্কারও করলো, ধাক্কা দিয়ে বের করেও দেয়, কিন্তু তবু আমরা যাই, আমরা কিছু মনে করি না, কারণ তারা আমাদের অভিভাবক, আমরা তাদের সম্মান করি সবসময়। কথাটা হইল রেজাল্ট দেওয়ার জন্য আমরা আন্দোলন করলাম, কেস হলো, কেসে আমরা নিজেরা পয়সা কালেক্ট করে ইন্টারভিউ করলাম, কেসটা উঠলো, তারপর রেজাল্ট পাইছি, অসংখ্য ধন্যবাদ জানাইছি সরকারকে আমরা। কিন্তু আবার সেই ইন্টারভিউর জন্য আবার আমাদের প্রোটেস্ট করতে হয়েছে, আবার ইন্টারভিউ আমাদের হয়েছে, শুধু বুকসিটা দিতে এখনও কোনো বার্তা নেই। তো অনেক বাধার বিপত্তির পরে অ্যাসেম্বলি ইলেকশনের পরে এটা পোস্টপোন হয়েছে, তারপর আবার হয়েছে, হওয়ার পরে 6 জুন ফাইনালি আমাদের সি ইন্টারভিউটা পুরোপুরি শেষ হয়েছে। আচ্ছা, ভালো কথা। তারপরও এখন অবধি দেখেন 6 জুন, আজকে 30 জুলাই, অলমোস্ট 1 মাস 24 দিন। ইন্টারভিউ মেরিট লিস্ট তৈরি করতে আমাদের টিপিএসসি আমরা দেখি 2-3 সপ্তাহের মধ্যে ইন্টারভিউর পরে মেরিট লিস্ট তারা দিয়ে দেয়। হ্যাঁ, এবং আমরা আপনাদের মাধ্যমে বিভিন্ন সোর্সের মাধ্যমে এটাও খবর পাইছি জিআরবিটি অলরেডি ফিনিশ দেয়ার ওয়ার্ক, মানে তারা মেরিট লিস্ট তৈরি করা রেডি গ্রুপ সি। কিন্তু কেন আমাদের গভর্নমেন্ট তাদেরকে অনুমতি দিচ্ছে না, আমাদের রেজাল্টটা পাবলিশ করা, মেরিট লিস্টটা দেওয়ার মানে দিচ্ছে না কেন? এটাই আমরা এই জন্য আজকে আবার এই বিক্ষোভ সমাবেশে মিলিত হয়েছি। অবশ্যই শান্তিপূর্ণ, আমরা এতদিন যা করেছি সব শান্তিপূর্ণ। আচ্ছা, আগেও আমাদের যদি করতে হয় আমরা এভাবেই জারি রাখবো, এটা নিশ্চিত। অনেক কথা হইল আমাদের জন্য সরকারের কেন এত অবহেলা, কেন এত অবজ্ঞা আমরা সহ্য করতে হচ্ছে আর কি। আমরা এখানে 30+, 35+, 40+ আমরা এই রাজ্যে আনএমপ্লয়েড ইউথ আছি, ঠিক আছে? এটা এমন না যে বয়সীমা পার হয়ে গেছে, শুধু এরকম না ব্যাপারটা। 40 বছর সে যে আজকে চাকরিটা যদি পায়, সে কতদিন আর চাকরিটা কন্টিনিউ করতে পারবো, সে কতটাই মানে সরকার তাদেরকে মানে একটু সুখের লাইফ উপহার দিতে পারবো। কথাটা হচ্ছে এরকম, এই যে 3টা বছর আপনারা নিয়ে নিলে আমাদের জীবন থেকে, যদি এটা না নিতেন আমরা অনেকেই অনেকটা স্বাচ্ছন্দ্য আনন্দে দিনটা কাটাতে পারতাম, অনেকে আমাদের বয়স্ক মা বাবাদের একটু বৃদ্ধ বয়সে একটু হেল্প করতে পারতাম। কিন্তু যাই হোক, যাই হয়েছে, আমরা আবার সরকারের কাছে বিনীত নিবেদন করব যে আর আমাদের এই মানে কষ্ট দিয়েন না,
যুক্তি রেজাল্টটা অতি সত্তর পাবলিশ করা হোক। অলরেডি আমাদের সিএম মাননীয় মুখ্যমন্ত্রী, আমরা মাননীয় মুখ্যমন্ত্রী যে সময় নির্বাচিত হয়ে এসেছেন, মাননীয় মুখ্যমন্ত্রী শ্রী মানিক শাহ মহোদয়, ওনার প্রতি আমাদের একটা অন্যরকম বিশ্বাস জন্মেছিল। আমরা ওনারে খুব ভালোবাসি অ্যাকচুয়ালি, কারণ ওনার যা যা পদক্ষেপ নিয়েছে তা আমরা খুবই খুশি। কিন্তু আমাদের জিআরবিটির ব্যাপারে উনি কেন এত নিরাশ করছেন, আমাদের কেন নিরাশ করছেন? হ্যাঁ, তো আমরা আবারও এখানে জোর হয়েছি এটা বলার জন্য, আজকে আমাদের স্বাধীনতার 75 বর্ষ আমাদের মোদীজি পুরা দেশ জুড়ে অমৃত মহোৎসব পালন করার জন্য সব রাজ্যকে এগিয়ে আসতে বলছেন। আমাদের রাজ্য পালন করা হচ্ছে অমৃত মহোৎসব, এমন না যে, কিন্তু আমরা ওই উৎসবের পার্ট হতে পারছি না আর কি। এটাই আমাদের দুঃখ। আমরা 3টা বছর আমাদের লাইফ থেকে চলে যাচ্ছে, কিন্তু আমরা রাস্তা ঘুরছি একটা রিক্রুটমেন্টের পিছে। ঠিক আছে, এখন এমন না। দাবি কি আপনাদের? দাবিটা হলো আমাদের যুক্তিটা অতি সত্তর। অলরেডি অ্যাকচুয়ালি 13 জুলাই আমাদের মাননীয় মুখ্যমন্ত্রী হিসেবে বলেছে, হঠাৎ কোনোদিন বিরোধী দলের জবাবে উনি বলেছেন যে হঠাৎ কোনোদিন রেজাল্টটা দিয়ে দেবে, কিন্তু এই হঠাৎটা কবে আসবে মাননীয় মুখ্যমন্ত্রী কাইন্ডলি আমাদের একটু জানান। 13 জুলাই, আজকে 30 জুলাই, ঠিক আছে, হঠাৎটা এখনো আসেনি। আপনার কাছে করজোড়ে নিবেদন, হঠাৎটা যাতে আজকে হয় বা কালকে হয়, এর বেশি যাতে না হয়। অনেক আমরা সহ্য করতে চাই, আপনার কাছে করজোড়ে নিবেদন, এবং পাশাপাশি গ্রুপ ডির জন্য যাতে ইন্টারভিউ শিডিউলটা দেওয়া হয়, কারণ অনেক দিন হয়েছে স্যার, আমাদের আর কষ্ট দিন না, এটা করেন। এটা শুধু আমি পাবো এরকম না, আই ইভেন ডোন্ট নো আই এম পার্ট অফ মেরিট লিস্ট অর নট, বাট একটাই জিনিস, আমি আমার স্টেট অনুষ্ঠানের জন্য আমরা বসেই থাকি। তো এবারের যে এপিসোড, সেটা 103তম এপিসোড। প্রতি এপিসোডে উনি এমন সব জিনিস আনেন যেটা আমরা কোনোদিন কল্পনাও করতে পারি। প্রতিটি বিষয় উনি রেখেছেন, সবটাই খুব গুরুত্বপূর্ণ। এর মধ্যে নেশামুক্তের যে বিষয়টা প্রধানমন্ত্রীজি আগেও বলেছেন, নেশামুক্ত ভারত, আর আমরাও বলেছি নেশামুক্ত ত্রিপুরা। গতকালও দেখেছেন আপনার একটা কন্টেস্ট হয়ে গেল, মাননীয় সুপ্রিম কোর্টের জাজ এসছে, ডিফারেন্ট স্টেটের চিফ জাস্টিস থেকে শুরু করে আমাদের চিফ জাস্টিস ত্রিপুরা এবং অন্যান্য জাস্টিসরাও এখানে ছিলেন। লিগ্যাল সাইডের বহু গুরুত্বপূর্ণ যারা পদাধিকার যারা ছিলেন তারাও ওখানে। সেখানেও আমরা বলেছি যে নেশামুক্ত ত্রিপুরা গড়ার লক্ষ্যে আমরা অ্যাকশনগুলো নিয়েছি, সেগুলো ওনাদের সামনে রেখেছি। আমরা এটাও বলেছি যে অনেক সময় এনডিপিএসের কেসে ওরা বেল পেয়ে যায়, যাতে আদালতের তরফ থেকে এনডিপিএসের কেস সহজে না পায়, সেই বিষয়ে আমি রেখেছি। মাননীয় প্রধানমন্ত্রীজিও কিন্তু সেই বিষয়গুলো রেখেছেন, কারণ জেনারেশন টু জেনারেশন নষ্ট হচ্ছে, এবং শুধু যিনি ভিকটিম, যে ভিকটিম সেই কিন্তু তার কিন্তু খারাপ হচ্ছে, পুরো ফ্যামিলি সমাজেরও নষ্ট হচ্ছে। তো সেই দিকে আমরা কাজ করছি। হিউম্যান ট্রাফিকিং, সেই বিষয়টাও আমরা কালকে কথা রেখেছি আমরা কীভাবে এখানে হচ্ছে। তো ত্রিপুরাকে করিডোর করে আমরা জানি যে আসাম এবং মিজোরাম হয়ে মাইনাবাদ হতে এখানে আসে, আর আমাদের এখান থেকে ক্যানাবিস বা গাঁজা সেগুলো বাইরে যায়। আমরা বলেছি এগুলো আমরা খুব শক্তভাবে আমরা এটা মোকাবেলা করছি। প্রধানমন্ত্রী একটা জিনিস বললেন যে নেশামুক্ত ত্রিপুরা গড়ার লক্ষ্যে কীভাবে একটা জায়গা দেখালেন উনি, কীভাবে ফুটবলকে সামনে নিয়ে ফুটবল খেলার মাধ্যমে, স্পোর্টসের মাধ্যমে যে নেশামুক্ত করা যায়, সেই বিষয়টা উনি রেখেছেন। কিন্তু শেখার বিষয় আমাদের এখানেও ভালো খেলাধুলা তো ভালোই হয়। আমরাও ভাবছি এই ধরনের যদি কোনো পরিকল্পনা নেওয়া যায়, উনি যে কথাগুলো বলেন আমাদের ফলো করার জন্য বলেন, সেই বিষয়টাও আমরা দেখব কী করা যায়। শ্রাবণ মাসের কথা উনি বলেছেন, শ্রাবণ মাসে আমাদের এবং শিব ঠাকুরকে কীভাবে চারিদিকে শ্রদ্ধার সাথে স্মরণ করা, এবং আমরা এখানে এটা আমরা সবসময় আমরা মানি, আমাদের মা বোনেরা বিশেষ করে এবং সবাই
ভক্তি ছাড়া কোনো সম্ভব হবে না, ভগবানকে না মানলে কিছুই হবে না। সেই বিষয়টা এখানে রেখেছেন। কিছু কিছু জায়গায় উনি বলেছেন আমেরিকার থেকে যে বহু জিনিস যেগুলো ফেরত দিয়েছেন আমাদের পুষ্পাটিকে যে মূর্তি থেকে আরম্ভ করে অনেক বিষয় সেগুলো আমেরিকা থেকে ফেরত দিয়েছে এবং উনি ধন্যবাদও দিয়েছেন আমেরিকান গভর্নমেন্টকে। উনি এটাও দেখেছেন যোগা, আমরা 21শে জুন যোগা আমাদের আন্তর্জাতিক যোগা দিবস, একজন ফরেনারকে উনি দেখেছেন যেখানে 100 বছরের উপর কীভাবে উনি যোগা করেন। তো ভারতবর্ষ সবসময় মানে আমরা যে এখন G20 যে বিষয় আমরা এসেছি যে ওয়ান আর্থ এবং ওয়ান ওয়ার্ল্ড ওয়ান ফ্যামিলি, এই যে বিষয় সেটা কিন্তু আক্ষরিক করতে কিন্তু আমরা এখন বহুদিন বাদে, আগে তো ভারতবর্ষ সেটা করতোই, এখন সেটা আবার পুনরুদ্ধার করে সেটা আমরা দেখব। এবং প্রধানমন্ত্রীজির আজকের এই এপিসোডে অনেক কিছু আমরা জানলাম, শিখলাম এবং আগামী দিন ওনাদের উনি যে প্রশ্ন করেন যে সরকার এবং যে পার্টি অবজেক্টটা এবং সাধারণ মানুষ সেটা নিশ্চয়ই অনুধাবন করবেন, সেইভাবে খেলার কথা হচ্ছে টিএর যে অচল অবস্থা চলছে, সরকার কি কোনো হস্তক্ষেপ করবে? একটা বিষয় এটা তো রাজ্য সরকারের সঙ্গে, ঠিক না? ওটাতে কেন আমরা রাজ্য সরকার, এটা ক্লাব বিষয়, ওরা বিষয় আমরা এটা দেখি অচল অবস্থা, এটা তো একটা বিষয়। তারা শহরের তরফ থেকে আইন শৃঙ্খলার বিষয় এখানে সরকার মানে পুলিশ যাবে বা অন্য তার বিষয়। যেহেতু স্যার একটা ব্যাপার রাজ্য সরকারের কাছে আমরা দেখছি, আমরা সাধারণ এগুলো দেখছি নজর মন কি বা বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে, কোনো প্রকারে বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা ছাত্রছাত্রীরা তারা খুব অসুবিধার সম্মুখীন হবে। তারা আদৌ তারা পাশ করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা না হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে। কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায় তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90%
মানুষ আমি বলতে চাই, শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে, সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরে সাইনবোর্ডগুলো যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈবাহিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই, যে সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজিতে ভালো পড়াতে পারবে। এটা বাস্তব সত্য। কিছু শিক্ষক নিশ্চয়ই আছেন, কিন্তু সেই রকম ভাবে তাদেরকে ট্রেন্ড শিক্ষক নিয়োগ করতে হবে। আজকে আমরা দেখছি বিভিন্ন স্কুলের মধ্যে শিক্ষক নেই, তো শিক্ষক আছে তো অন্যান্য স্কুলের পরিকাঠামো নেই। সমস্ত স্কুলের মধ্যে যেন পর্যাপ্ত পরিমাণে পরিকাঠামো গঠন করা হয় এবং শিক্ষক নিয়োগ করা হয়। এটাও আমরা আজকে আপনাদের মধ্য দিয়ে আমরা বার্তা দিতে চাই। আমরা বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল, তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে, সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন, সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে। কোনো প্রকারের বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা, ছাত্রছাত্রীরা, তারা খুব অসুবিধার সম্মুখীন হবে। তারা পাশ করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে, সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা নেওয়া হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে। কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায়, তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে, তাদের ছেলেমেয়েরাই আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব সত্য। যাদের একটু অর্থনৈতিক অবস্থা ভালো, তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার
1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে, এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই কোন প্রকারের বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে, সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ড গুলা যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈবাহিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই, যে যেই সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজি পশ্চিম থানাতে আপনারা তো জানেন যে এইভাবে যে ফেক পিআরটিসি বানানো হচ্ছে ত্রিপুরাতে। আমি একটা মামলা করেছিলাম, আপনারা তো গত 22 তারিখে আমরা মামলাটা করেছিলাম। গতকালকে আমার সাথে যোগাযোগ করেছে পশ্চিম থানা থেকে, আমাকে বলেছে ইনকোয়ারির জন্য আসার জন্য। তো আজকে আমরা কথা বললাম এবং সব তথ্য আমি দিলাম। এবং এইভাবে যে ফেকভাবে যে পিআরটিসি বানানো হচ্ছে রাজ্যের মধ্যে, যারা হায়ার অথরিটি তাদের বিরুদ্ধে তো ব্যবস্থাটা নেওয়া উচিত। এবং যেই জায়গায় আপনারা দেখছেন যে 2-4 জন ধরা পড়েছে, গত 2 দিন আগেও আপনারা দেখেছেন যে এনসিসি থানায় একজনকে ধরা পড়েছে, এখনো আছে, তো আরও তো আসছে এরকম। তো এটা তো ইমিডিয়েটলি যারা মনে করেন যে এই যে ফেকভাবে যে পিআরটিসিগুলি বানিয়েছে রাজ্যে, তাদের বিরুদ্ধে তো অ্যাকশনটা নেওয়া উচিত। এবং তাদেরকে এখনো পর্যন্ত সাসপেন্ড করছে না, তাদেরকে এখন পর্যন্ত কোনো অ্যাকশন নিচ্ছে না। তো এটা ত্রিপুরা ছাত্র যুবকদের সমস্যা। আরেকটা ইম্পর্টেন্ট বিষয়, আগামীকালকে আমাদের রাজ্যের ছেলে মেয়েরা শালবাগান এই যে প্রতিবাদ, শান্তি পুনঃস্থাপন করতে হবে, শান্তি পুনঃস্থাপন করতে হবে, দিতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। রাইলে সংগ্রাম, রাইলে মিছিল, রাইলে প্রতিবাদ, রাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই, ইনশাআল্লাহ জিন্দাবাদ।
গাছ কেবা ভালো করেছিস ইডি গাইতাম না ইডি গামু আতলো আতলো এক হাতে এটা গাছ লো এত গাছ কেবা ভালো করেছিস ইডি গাইতাম না ইডি গামু আতলো আতলো এক হাতে এটা গাছ লো এত
গাছ কেবা জি ভালো করেছিস তো এদিকে যাম না এদিকে আমু আতলো আতলো এক হাতে এটা গাছ লো এত কিচ্ছু না সকালবেলা আমি উঠছি আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে একটা সিনিস পেয়েছে কদ্দুর জল লইছে আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব তো আমি দাঁড়ায় আমি ভিডিও করছি আমি কই না আমি দেখি বিষয়টা কিতা এরপরে দেখি যে টান যে জায়গা তখন আমি তো থামাইলাম কি তোর বাড়ি কোনো তো এগুলো বাড়ি সোনামুরা তো তার লগে আরেকটা আইসে খেতে জানি আইসে করতে কেউ জানি না খেতে আইসে রেখো তার লগে আমি শেষ বেশ করে নিতাম যা হয়েছে আটকে রেখে লাভ নাই খানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা তখন কোন জায়গায় ধরছেন আমরা বিশাল রঘুনাথপুর কি নাম হ্যাঁ নাম তো জানি না এটা আমার বাড়ি এটা আমার দোকানের সামনে ধরছে আমরা সবাই এলাকা বসে ধরছেন আমি ধরছি এবারে সবাই ডাক দিয়েছি ফোন করছি তন্টুকে আসবো ফোন করছি রাজারে ফোন করছি ফোন করে এসে আমি করছি পুলিশে ফোন করছেন ফোন করছে পুলিশে গাছ কেবা জি ভালো করেছিস তো এদিকে যাম না এদিকে আমু আতলো এক হাতে এটা গাছ লো এত কিচ্ছু না সকালবেলা আমি উঠছি আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা আমি আবার আইছি কইলাম তুই কিতা খা ইঞ্জেকশন লই তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা তখন কোন জায়গায় ধরছেন আমরা বিশাল রঘুনাথপুর কি নাম হ্যাঁ নাম তো জানি না এটা আমার বাড়ি আমার দোকানের সামনে ধরছে আমরা সবাই এলাকা বসে ধরছেন আমি ধরছি এবারে সবাই ডাক দিয়েছি ফোন করছি তন্টুকে আসবো ফোন করছি রাজারে ফোন করছি ফোন করে এসে আমি করছি পুলিশে ফোন করছেন ফোন করছে পুলিশে গাছ কেবা জি ভালো করেছিস তো এদিকে যাম না এদিকে আমু আতলো এক হাতে এটা গাছ লো এত
কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে আর একটা কিতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কই না আমি দেখি বিষয়টা কিতা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি সার্ভিস করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন জায়গা দর্শন আমরা রঘুনাথপুর। কি নাম হের? নাম তো জানি না, এটা আমার বাড়ি, আমার দোকানের সামনে। আমরা সবাই এলাকায় দর্শন আমি আসছি, এবারে সবাই ডাকি ফোন করছি, রাজারে ফোন করে আমি পুলিশে ফোন করছেন? ফোন করছে পুলিশ। গাছ খাইবা? ভালো করে তো ইডি গাইতাম না, ইডি গামু আতলো আতলো এক হাতে এটা গাছ লো এত কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তো দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে আর একটা কিতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কই না আমি দেখি বিষয়টা কিতা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি সার্ভিস করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা, তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই, তুই আনজেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় দর্শন আমরা? বিশালগড় রঘুনাথপুর। কি নাম হের? নাম তো জানি না, এটা আমার বাড়ি, আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকায় দর্শন আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি জন্টুকে, ফোন করছি রাজারে ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছেন? ফোন করছে পুলিশ। গাছ খাইবা? ভালো করে তো ইডি গাইতাম না, ইডি গামু আতলো এক হাতে এটা গাছ লো এত
কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা, আমি আবার আইছি তে দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে আর একটা কেতা ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কই না আমি দেখি বিষয়টা কিতা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম কি রে তোর বাড়ি কোনো, তো এগুলো বাড়ি সোনামুরা। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি শেষ বেশ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানার দিয়া বলিব এই বলে জানোই না এতে যে ইটা খায় কিতা বলে খায়, তারে কইলাম তুই কিতা খাস ইঞ্জেকশন লই, তুই আঞ্জেস করতে সোনামুরাতে বাড়ি বলে সোনামুরা। তখন কোন জায়গায় ধরছেন আমরা? বিশালগড় রঘুনাথপুর। কি নাম হের? নাম তো জানি না, এটা আমার বাড়ি, এটা আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকা বসে ধরছেন? আমি ধরছি, এবার সবাই ডাক দিয়েছি, ফোন করছি তন্টুকা, ফোন করছি রাজারে, ফোন করছি, ফোন করে এসে আমি ইয়া করছি। পুলিশে ফোন করছেন? হ্যাঁ ফোন করছে পুলিশে। গাছ খাইবা? জানেন এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। এটা বিজেপির যে সরকার, ডাবল ইঞ্জিন সরকার, তারাই পেট্রোনাইজ করছে মণিপুরের মুখ্যমন্ত্রী। সংখ্যাগুরু অংশ, সংখ্যালঘু যারা উপজাতি অংশের কুকি, তাদের উপর যে ঘটনা ঘটিয়েছে পৃথিবীর ইতিহাসে, এমনকি নাৎসি যে আক্রমণ হয়েছিল, অত্যাচার হয়েছিল, তাও হার মানিয়েছে। সেখানে ইন্ডিয়া যে সর্বদলীয় জোট, সেই জোটের প্রতিবেদন গেছে যে নেট বন্ধ, তাহলে আমাদের কাছে এখনও যা ভিডিও আছে আমরা যদি তা প্রকাশ করি সেটা গোটা পৃথিবীতে এরকম ঘটনা ঘটে। একটা দুইটা ঘটনা প্রকাশ হওয়ার পরেই গোটা পৃথিবীর মানুষ ছিচি করছে, শুধু ভারতবর্ষ না, লন্ডন, আমেরিকা, সব জায়গাতে সেই বিক্ষোভ প্রদর্শন। সেই জায়গায় তুলনায় গোটা দেশে মানুষ প্রতিবাদ করছে। কিন্তু দুর্ভাগ্যের ব্যাপার যে আমাদের দেশের প্রধানমন্ত্রী, ওনার 1 ঘন্টা সময় নেই মণিপুরে গিয়ে এই মানুষের কথা শোনার জন্য, সম্পূর্ণ নীরব। যখন এই ভিডিও প্রত্যক্ষ হয়েছে তিনি 36 সেকেন্ড। আপনারা সবাই জানেন এখন দেখা যাচ্ছে যে পৃথিবীর মধ্যে সবচেয়ে কলঙ্কিত ঘটনা হলো মণিপুরে যে জাতীয় দাঙ্গা। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है, जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और IPFT ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है, मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो। तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरा लैंड और तिपरा लैंड, वो हर चीज़ का कोशिश करेंगे। हम IPFT खड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कंफ्यूजन, पार्टी को तोड़ने की कोशिश होगा,
कुछ पैसा दिखाकर, कुछ रेखा दिखाकर, लेकिन ये टाइम है कि 2 महीने तक और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ कुछ अच्छा बहुत बड़ा देने वाला है, ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस, और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बागरा का मैसेज है हमारे तीपरा मोथा एमएलएज, एमडीसीज, वॉरियर्स, बुरी बदौल, वाईटीएफ सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है, जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में हुआ है, मुझे लगता है कि सबसे अच्छा मीटिंग हुआ है। इसके बाद फिर मीटिंग होगा, उसके बाद शायद और एक मीटिंग हो सकता है। मैं आप सबको अर्ज करता हूँ, रिक्वेस्ट करता हूँ कि हमारे दुश्मन भी बहुत हैं और हमारे दुश्मन चाहते नहीं है कि तिपरासा को कुछ मिले। वो सब एक हो जाएंगे और हम लोगों का थांसा नहीं रहेगा। हम लोग एक दूसरे से लड़ते रहेंगे तो हमें कुछ नहीं मिलेगा। अगले 2 महीने तक दोस्त बनकर रहो, भाई बनकर रहो, तिपरासा बन के रहो, क्योंकि जो नहीं चाहते हैं कि हम तिपरासा को कुछ मिले, कॉन्स्टिट्यूशनल सोल्यूशन फॉर ग्रेटर तिपरा लैंड और तिपरा लैंड, वो हर चीज़ का कोशिश करेंगे हमारे बीच में झगड़ा हो, आईपीएफटी तिपरा के बीच में झगड़ा हो, भाई भाई से फाइट करे, कम्युनिटी में कन्फ्यूजन हो, पार्टी को तोड़ने की कोशिश होगा, कुछ पैसा दिखाकर, कुछ रेखा दिखाकर। लेकिन ये टाइम है कि 2 महीने तक हम लोग एक रहे और गवर्नमेंट ऑफ इंडिया इस बार हमको कुछ कुछ अच्छा बहुत बड़ा देने वाला है, ये मेरा विश्वास है। प्लीज़ डोंट फाइट, प्लीज़ रिमेन कॉशियस, और ये मैसेज हर गांव में सबको समझाओ। इस बार तिपरासा को मिल रहा है, कोई पार्टी को नहीं मिल रहा है। हम भाई ये बागरा का मैसेज है हमारे तीपरा मोथा एमएलएज, एमडीसीज, वॉरियर्स, बुरी बदौल, वाईटीएफ सबके लिए। हमारा दिल्ली का मीटिंग बहुत ही अच्छा गया है, जितना सोचा था उससे ज़्यादा अच्छा गया है। हमने और आईपीएफटी ने दोनों अपना डिमांड रखा है और हमने अब दोनों ने कॉम्प्रोमाइज़ नहीं किया है। समाजपति का भी रोल बहुत ही अच्छा था। ये जो मीटिंग दिल्ली में मेरे प्यारे देशवासियों, नमस्कार। मन की बात में आप सभी का बहुत बहुत स्वागत है। जुलाई का महीना यानी मॉनसून का महीना, बारिश का महीना। बीते कुछ दिन प्राकृतिक आपदाओं के कारण चिंता और परेशानी से भरे रहे हैं। यमुना समेत कई नदियों में बाढ़ से कई इलाकों में लोगों को तकलीफ उठानी पड़ी है। पहाड़ी इलाकों में भूस्खलन की घटनाएं भी हुई हैं। इसी दौरान देश के पश्चिमी हिस्से में कुछ समय पूर्व गुजरात के इलाकों में बिपरजॉय साइक्लोन भी आया। लेकिन साथियों, इन आपदाओं के बीच हम सब देशवासियों ने फिर दिखाया है कि सामूहिक प्रयास की ताकत क्या होती है। स्थानीय लोगों ने, हमारे एनडीआरएफ के जवानों ने, स्थानीय प्रशासन के लोगों ने दिन रात लगाकर ऐसी आपदाओं का मुकाबला किया है।
किसी भी आपदा से निपटने में हमारे सामर्थ्य और संसाधनों की भूमिका बड़ी होती है, लेकिन इसके साथ ही हमारी संवेदनशीलता और एक दूसरे का हाथ थामने की भावना उतनी ही अहम होती है। सर्वजन हिताय की यही भावना भारत की पहचान भी है और भारत की ताकत भी है। साथियों, बारिश का यही समय वृक्षारोपण और जल संरक्षण के लिए भी उतना ही जरूरी होता है। आजादी के अमृत महोत्सव के दौरान बने 60,000 से ज्यादा अमृत सरोवरों में भी रौनक बढ़ गई है। अभी 50,000 से ज्यादा अमृत सरोवरों को बनाने का काम चल भी रहा है। हमारे देशवासी पूरी जागरूकता और जिम्मेदारी के साथ जल संरक्षण के लिए नए नए प्रयास कर रहे हैं। आपको याद होगा, कुछ समय पहले मैं एमपी के शहडोल गया था। वहां मेरी मुलाकात गांव के आदिवासी भाई बहनों से हुई थी। मेरी उनसे प्रकृति और पानी को बचाने के लिए अभी मुझे पता चला है कि पकरिया गांव के आदिवासी भाई बहनों ने इसे लेकर काम भी शुरू कर दिया है। यहां प्रशासन की मदद से लोगों ने करीब 100 कुओं को सिस्टम में, बारिश का पानी अब इन कुओं में जाता है और कुओं से ये पानी जमीन के अंदर चला जाता है। इससे इलाके में भू जल स्तर भी धीरे धीरे सुधरेगा। अब सभी गांव वालों ने पूरे क्षेत्र के करीब करीब 800 कुएं को रिचार्ज के लिए उपयोग में लाने का लक्ष्य बनाया है। ऐसी ही एक उत्साहवर्धक खबर यूपी से आई है। कुछ दिन पहले उत्तर प्रदेश में एक दिन में 30 करोड़ पेड़ लगाने का रिकॉर्ड बनाया गया है। इस अभियान की शुरुआत राज्य सरकार ने की, उसे पूरा वहां के लोगों ने किया। ऐसे प्रयास जन भागीदारी के साथ साथ जन जागरण के भी बड़े उदाहरण हैं। मैं चाहूंगा कि हम सब भी पेड़ लगाने और पानी बचाने के इन प्रयासों का हिस्सा बने। मेरे देशवासियों, इस समय सावन का पवित्र महीना चल रहा है। सदाशिव महादेव की साधना आराधना के साथ ही सावन हरियाली और खुशियों से जुड़ा होता है। इसलिए सावन का आध्यात्मिक के साथ ही सांस्कृतिक दृष्टिकोण से भी बहुत महत्व रहा है। सावन के झूले, सावन की मेहंदी, सावन के उत्सव, यानी सावन का मतलब ही आनंद और उल्लास होता है। साथियों, हमारी इस आस्था और इन परंपराओं का एक पक्ष और भी है। हमारे ये पर्व और परंपराएं हमें गतिशील बनाते हैं। सावन में शिव आराधना के लिए कितने ही भक्त कांवड़ यात्रा पर निकलते हैं। सावन की वजह से इन दिनों आपको ये अच्छा लगेगा कि बनारस की रिकॉर्ड तोड़ रही है। अब काशी में हर साल 10 करोड़ से भी ज्यादा पर्यटक पहुंच रहे हैं। अयोध्या, मथुरा, उज्जैन जैसे तीर्थों पर आने वाले श्रद्धालुओं की संख्या भी तेजी से बढ़ रही है। इससे लाखों गरीबों को रोजगार मिल रहा है, उनका जीवन यापन हो रहा है। ये सब हमारे तीर्थों में आ रहे हैं। यहाँ अमरनाथ यात्रा करने आए थे। इन विदेशी मेहमानों ने
अमरनाथ यात्रा से जुड़े स्वामी विवेकानंद के अनुभवों के बारे में कहीं सुना था। उससे उन्हें इतनी प्रेरणा मिली कि खुद भी अमरनाथ यात्रा करने आ गए। ये इसे भगवान भोलेनाथ का आशीर्वाद मानते हैं। यही भारत की खासियत है कि सबको अपनाता है, सबको कुछ न कुछ देता है। ऐसी ही एक फ्रेंच मूल की महिला है शार्लोट शोपा। बीते दिनों जब मैं फ्रांस गया था तो इनसे मेरी मुलाकात हुई थी। शार्लोट शोपा एक योगा प्रैक्टिशनर है, योगा टीचर है और उनकी उम्र 100 साल से भी ज्यादा है। वो पिछले 40 साल से योग प्रैक्टिस कर रहे हैं। 5 और 100 साल की इस आयु का श्रेय योग को ही देती है। वो दुनिया में भारत के योग विज्ञान और इसकी ताकत का एक प्रमुख चेहरा बन गई है। इनसे हर किसी को सीखना चाहिए। हम न केवल अपनी विरासत को अंगीकार करें बल्कि उसे जिम्मेदारी के साथ विश्व के सामने प्रस्तुत भी करें। और मुझे खुशी है कि ऐसा ही एक प्रयास इन दिनों उज्जैन में चल रहा है। यहाँ देश भर के 18 चित्रकार पुराणों पर आधारित आकर्षक चित्रकथाएं बना रहे हैं। ये चित्र बूंदी शैली, नाथद्वारा शैली, पहाड़ी शैली और अपभ्रंश शैली जैसी कई विशिष्ट शैलियों में बनेंगे। इन्हें उज्जैन के त्रिवेणी संग्रहालय में प्रदर्शित किया जाएगा। यानी कुछ समय बाद जब आप उज्जैन जाएंगे तो महाकाल महालोक के साथ साथ एक और दिव्य स्थान के आप दर्शन कर सकेंगे। साथियों, उज्जैन में बन रही इन पेंटिंग्स की बात करते हुए मुझे एक और अनोखी पेंटिंग की याद आ गई है। ये पेंटिंग राजकोट के एक आर्टिस्ट प्रभात सिंह मोड़भाई बरहाट बनाई थी। ये पेंटिंग छत्रपति वीर शिवाजी महाराज के जीवन के एक प्रसंग पर आधारित थी। आर्टिस्ट प्रभात भाई ने दर्शाया था कि छत्रपति शिवाजी महाराज राज्याभिषेक के बाद अपनी कुलदेवी तुलजा माता के दर्शन करने जा रहे थे तो उस समय क्या माहौल था। अपनी परंपराओं, अपनी धरोहरों को जीवंत रखने के लिए हमें उन्हें सहेजना होता है, उन्हें जीना होता है, उन्हें अगली पीढ़ी को सिखाना होता है। मुझे खुशी है कि आज इस दिशा में अनेकों प्रयास हो रहे हैं। मेरे प्यारे देशवासियों, कई बार जब हम इकोलॉजी, फ्लोरा, फोना, बायोडाइवर्सिटी के विषय है, लेकिन ऐसा नहीं है। हम वाकई प्रेम करते, छोटे छोटे प्रयासों से भी बहुत कुछ कर सकते हैं। तमिलनाडु में दिल्ली के एक साथी हैं सुरेश, पेंटिंग का शौक है, का काम है, लेकिन राघवन जी ने तय किया कि वो अपनी पेंटिंग्स के जरिए पेड़ पौधों और जीव जंतुओं की जानकारी को संरक्षित करेंगे। वो अलग अलग फ्लोरा और फोना की पेंटिंग्स बनाकर उनसे जुड़ी जानकारी का डॉक्यूमेंटेशन करते हैं। वो अब तक दर्जनों ऐसी चिड़ियाओं की, पशुओं की, ऑर्चिड्स की पेंटिंग्स बना चुके हैं जो विलुप्त होने की जरिए प्रकृति की सेवा करने का ये उदाहरण वाकई अद्भुत है। मेरे देशवासियों, मैं आपको एक सोशल अद्भुत क्रेज दिखा।
अमेरिका ने हमें 100 से ज्यादा दुर्लभ और प्राचीन कलाकृतियां वापस लौटाई है। इस खबर के सामने आने के बाद सोशल मीडिया पर इन कलाकृतियों को लेकर खूब चर्चा हुई। युवाओं में अपनी विरासत भारतीय कृतियां 250 साल तक पुरानी है। आपको यह भी जानकर खुशी होगी कि देश के अलग अलग क्षेत्रों से टेराकोटा, स्टोन, मेटल और लकड़ी बनाई गई है। इनमें से कुछ ऐसी हैं जो आपको आश्चर्य से भर देगी। आप इन्हें देख, इनमें खूबसूरत सैंडस्टोन स्कल्पचर भी आपको देखने को मिलेगा। ये नृत्य करती हुई एक अप्सरा की कलाकृति है जिसका नाता कई मूर्तियों भी इनमें शामिल है। देवी और भगवान मुरुगन की प्रतिमाएं तो की है और तमिलनाडु की वैभवशाली संस्कृति से जुड़ी है। भगवान गणेश की करीब 1000 वर्ष पुरानी कांसे की प्रतिमा भी भारत को लौटाई गई है। मूर्ति 11वीं शताब्दी की बताई जाती है जिसमें वे दोनों नंदी पर आसीन है। करों की वापिस आई है। भगवान सूर्यदेव की 2 प्रतिमाएं भी आपका मन मोह लेंगी। इनमें से एक सैंडस्टोन से बनी है। वापस लौटाई गई चीजों में लकड़ी से बना एक पैनल भी है जो समुद्र मंथन की कथा को सामने लाता है। 16वीं 17वीं सदी के इस पैनल का जो साथियों, यहां मैंने तो बहुत कभी नाम लिए हैं भी है। मैं का आभार कर जिन्होंने को लौटाया। जब मैंने अमेरिका की यात्रा की थी तब भी कई कलाकार थी। मुझे कि ऐसे प्रयासों से हमारी सांस्कृतिक धरोहरों की चोरी रोकने को, इस बात को लेकर के देश भर में जागरूकता बढ़ेगी। इससे हमारी समृद्ध विरासत से देशवासियों का लगाव भी और गहरा होगा। मेरे प्यारे देशवासियों, देवभूमि उत्तराखंड की कुछ माताओं ने जो मुझे लिखे हैं वो भावुक कर देने वाले हैं। उन्होंने अपने बेटे को दिया है। उन्होंने लिखा है कि उन्होंने कभी कल्पना नहीं थी कि हमारी सांस्कृतिक धरोहर रहा भोजपत्र उनकी आजीविका का साधन बन सकता है। आप सोच रहे होंगे कि यह पूरा माजरा है क्या? साथियों, तो मुझे ये पत्र लिखे हैं चमोली जिले की नीति माणा घाटी की महिलाओं ने। ये वो महिलाएं हैं जिन्होंने पिछले अक्टूबर में मुझे भोजपत्र पर एक अनूठी कलाकृति भेंट की थी। ये उपहार पाकर मैं भी बहुत अभिभूत हो गया। आखिर हमारे ग्रंथ पर सहेजे जाते, महाभारत भी तो इसी भोजपत्र पर लिखा गया था। आज भूमि की ये महिलाएं इस भोजपत्र से और स्मृति चिन्ह बना रही हैं। माणा गांव की यात्रा के दौरान मैंने उनके इस यूनिक प्रयास की सराहना की थी। मैंने देवभूमि आने वाले पर्यटकों से अपील ज्यादा लोकल प्रोडक्ट्स खरीदें। इसका वहां बहुत असर हुआ है। आज भोजपत्र के उत्पादों को यहां आने वाले तीर्थयात्री काफी पसंद कर रहे हैं और इसे अच्छे दामों पर खरीद भी रहे हैं। भोजपत्र की यह प्राचीन विरासत उत्तराखंड की महिलाओं के जीवन में खुशहाली के नए नए रंग भर रही है। मुझे यह जानकर भी खुशी हुई है
कि भोजपत्र से नए नए प्रोडक्ट बनाने के लिए राज्य सरकार महिलाओं को ट्रेनिंग भी दे रही है। राज्य सरकार ने भोजपत्र की दुर्लभ अभियान शुरू किया है। जिन क्षेत्रों को कभी देश का आखिरी छोर माना गया था, उन्हें अब देश का प्रथम गांव मानकर विकास हो रहा है। ये प्रयास अपनी परंपरा, आर्थिक तरक्की का भी जरिया बन रहा है। मेरे प्यारे देशवासियों, मन की बात में मुझसे इस बार काफी संख्या में ऐसे पत्र भी मिले हैं, मन को बहुत, ये चिट्ठी हज यात्रा करके आई है। उनकी यात्रा कई मायनों में बहुत खास है। ये वो महिलाएं हैं जिन्होंने हज की यात्रा बिना किसी पुरुष सहयोगी या महरम के बिना पूरी की है। और ये संख्या 150 नहीं, बल्कि 4000 से ज्यादा है। यह एक बड़ा बदलाव है। पहले मुस्लिम महिलाओं को बिना महरम हज करने की इजाजत नहीं थी। मैं मन की बात के माध्यम से सऊदी अरब सरकार का भी हृदय से आभार व्यक्त करता हूं। बिना महरम हज पर जा रही महिलाओं के लिए खास तौर पर विमेन कोऑर्डिनेटर्स नियुक्ति की गई थी। साथियों, बीते कुछ वर्षों में हज पॉलिसी में जो बदलाव किए गए हैं, उनकी भरपूर सराहना हो रही है। हमारी मुस्लिम माताओं और बहनों ने इस बारे में मुझे काफी कुछ लिखा है। अब ज्यादा से ज्यादा लोगों को हज पर जाने का मौका मिल रहा है। हज यात्रा से लौटे लोगों ने, विशेषकर हमारी माताओं बहनों ने चिट्ठी लिखकर जो आशीर्वाद दिया है, वो अपने आप में बहुत प्रेरक है। मेरे प्यारे देशवासियों, म्यूजिकल नाइट्स, बाइक रैलीज हो, चंडीगढ़ के और पंजाब में ढेर सारे स्पॉट, ये सुनकर लगता है एंटरटेनमेंट की बात हो रही है, लेकिन बात कुछ और है। ये एक कॉमन कॉज से भी जुड़ा हुआ है, और ये कॉमन कॉज है ड्रग्स के खिलाफ। जम्मू कश्मीर के युवाओं को ड्रग्स से बचाने के लिए कई इनोवेटिव प्रयास देखने को मिले हैं। यहाँ म्यूजिकल नाइट, बाइक रैली जैसे कार्यक्रम हो रहे हैं। चंडीगढ़ में इस मैसेज को स्प्रेड करने के लिए लोकल क्लब्स को इससे जोड़ा गया है। वे इन्हें वादा क्लब्स कहते हैं। वादा यानी विक्ट्री अगेंस्ट ड्रग्स एब्यूज। पंजाब में कई स्पोर्ट्स ग्रुप भी बनाए गए हैं जो फिटनेस पर ध्यान देने और नशा मुक्ति के लिए अवेयरनेस कैंपेन चला रहे हैं। नशे के खिलाफ अभियान में युवाओं की बढ़ती भागीदारी बहुत उत्साह बढ़ाने वाली है। ये प्रयास भारत में नशे के खिलाफ अभियान को बहुत ताकत देते हैं। हमें देश की भावी पीढ़ियों को बचाना है तो उन्हें ड्रग्स से दूर रखना ही होगा। इसी सोच के साथ नशा मुक्त भारत अभियान की शुरुआत की गई थी। इस अभियान से 11 करोड़ ज्यादा लोगों को जोड़ा गया है। 2 हफ्ते पहले ही भारत ने ड्रग्स के खिलाफ बहुत बड़ी कार्रवाई की है। ड्रग्स 1.5 लाख किलो की खेप को कर दिया गया है। भारत ने 10 लाख किलो ड्रग्स को नष्ट करने का अनोखा रिकॉर्ड भी बनाया है। कीमत 12,000 करोड़ रुपए से भी ज्यादा।
अपना योगदान दे रहे हैं। बड़ी परेशानी बन जाती है। ऐसे में यह खतरा हमेशा के लिए खत्म हो, इसके लिए जरूरी है कि हम सब एकजुट होकर इस दिशा में आगे बढ़े। मेरे प्यारे देशवासियों, जब बात ड्रग्स और बीड़ी की हो रही है तो मैं आपको मध्य प्रदेश की एक इंस्पायरिंग जर्नी के बारे में भी बताना चाहता हूं। ये इंस्पायरिंग जर्नी है मिनी ब्राजील की। आप सोच रहे होंगे कि मध्य प्रदेश में मिनी ब्राजील कहां से आ गया। यही तो ट्विस्ट है। एमपी के शहडोल में एक गांव है विचारपुर। विचारपुर को मिनी ब्राजील कहा जाता है। मिनी ब्राजील इसलिए क्योंकि ये गांव आज फुटबॉल के उभरते सितारों का गढ़ बन गया है। जब कुछ हफ्ते पहले मैं शहडोल गया था तो मेरी मुलाकात वहां ऐसे बहुत सारे फुटबॉल खिलाड़ियों से हुई थी। मुझे लगा कि इस बारे में हमारे देशवासियों को और खासकर युवा साथियों को जरूर जानना चाहिए। साथियों, विचारपुर गांव के मिनी ब्राजील बनने की यात्रा 2-2.5 दशक पहले शुरू हुई थी। उस दौरान गांव अवैध शराब के लिए बदनाम था, नशे की गिरफ्त में था। इस माहौल का सबसे बड़ा नुकसान यहाँ के युवाओं को हो रहा था। एक पूर्व नेशनल प्लेयर और कोच रईस अहमद ने युवाओं को पहचाना, संसाधन, लेकिन उन्होंने पूरी लगन से युवाओं को फुटबॉल सिखाना शुरू किया। कुछ साल के भीतर ही यहाँ फुटबॉल इतनी पॉपुलर हो गई कि विचारपुर गांव की पहचान ही फुटबॉल से होने लगी। अब यहाँ फुटबॉल क्रांति नाम से एक प्रोग्राम भी चल रहा है। इस प्रोग्राम के तहत युवाओं को इस खेल से जोड़ा जाता है और उन्हें ट्रेनिंग दी जाती है। ये प्रोग्राम इतना सफल हुआ है कि विचारपुर से नेशनल और स्टेट लेवल के 40 से ज्यादा खिलाड़ी निकले हैं। ये फुटबॉल क्रांति अब धीरे धीरे पूरे क्षेत्र में फैल रही है। शहडोल और उसके आसपास के काफी बड़े इलाके में 1200 से ज्यादा फुटबॉल क्लब बन चुके हैं। यहाँ से बड़ी संख्या में ऐसे खिलाड़ी निकल रहे हैं जो नेशनल लेवल पर खेल रहे हैं। फुटबॉल के कई बड़े पूर्व खिलाड़ी और कोच और देश के विकास का भी दे। मेरे आजादी के 75 साल पूरे होने के अवसर पर पूरे उत्साह अमृत महोत्सव के दौरान देश में करीब करीब 2 लाख कार्यक्रमों का आयोजन किया गया। एक से बढ़कर एक सजे थे, खूबसूरत और संख्या में युवाओं ने हिस्सा लिया। इस दौरान हमारे युवाओं को देश जानने को मिला। पहले कुछ महीनों की बात करें तो जन भागीदारी से जुड़े कई दिलचस्प कार्यक्रम था। दिव्यांग राइटर मीट का आयोजन, इसमें रिकॉर्ड संख्या में लोगों की सहभागिता देखी गई। वहीं आंध्र प्रदेश के तिरुपति में राष्ट्रीय संस्कृत सम्मेलन का आयोजन हुआ। हम सभी जानते हैं कि हम किलों का, फोर्ट्स का कितना महत्व वाली एक कैंपेन, किले और कहानियां, यानी लोगों को खूब पसंद आई। आज अमृत महोत्सव की गूंज है। 15 अगस्त पास ही है तो बड़े अभियान की शुरुआत होने जा।
शहीद वीर वीरांगनाओं को सम्मान देश तहत घर में हमारे अमर बलिदानियों की स्मृति में, इन विभूतियों की स्मृति में देश की लाखों ग्राम पंचायतों में विशेष स्थापित किए जाएंगे। इस तहत भी निकाली जाएगी। देश के गांव-गांव से, कोने-कोने से 75 में मिट्टी लेकर ये अमृत कलश यात्रा पहुंचेगी। अपने साथ पौधे ले 7500 कलश में आई मां भी अमृत वाटिका का निर्माण किया जाएगा। यह अमृत वाटिका एक भारत श्रेष्ठ भारत का भी बहुत ही भव्य प्रतीक बनेगी। मैंने पिछले साल लाल किले से अगले 25 वर्षों के अमृतकाल के लिए पंच प्राण की बात की थी। हिस्सा लेकर हम इन पंच प्राणों को पूरा करने की शपथ भी लेंगे। आप सभी देश की पवित्र मिट्टी को हाथ में लेकर शपथ लेते हुए अपनी सेल्फी को yuva.gov.in पर जरूर अपलोड करें। घर तिरंगा अभियान के लिए जैसा पूरा देश एक साथ आया था, और भी फिर तिरंगा फहराना है और इस परंपरा को लगातार आगे बढ़ाना है। इन प्रयासों से हमें अपने कर्तव्यों का बोध होगा, देश की आजादी के लिए दिए गए असंख्य बलिदानों का बोध होगा, आजादी के मूल्य का। इसलिए हर देशवासी जुड़ना चाहिए। प्यारे देशवासियों, मन की बात में आज बस इतना ही। अब कुछ ही दिनों में हम 15 अगस्त आजादी का ये महान पर्व का हिस्सा बनेंगे। चुप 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 चुप। আরে না আমি কোথায় গীতা কোথায় আমি বলছি 2 দিন না সম্রাট পশ্চিম। মোবাইল যাবো রিল্যাক্স হইরা ঠিকই তো। মাঝে হঠাৎ করে একটি প্রচেষ্টা চলছে। আমরা মুখ্যমন্ত্রীর কাছে এইটুকুই আবেদন করবো, অতি সত্বর যাতে আমাদের মেরিট লিস্ট প্রকাশ করে আমাদের হাতে নিয়োগপত্র তুলে দেওয়া হয়, আর ভর্তি ইন্টারভিউ যাতে খুব তাড়াতাড়ি শুরু করে মাননীয় মুখ্যমন্ত্রীর কাছে এটাই আমরা করবো। সরকারকে খারাপ বলছি না, সরকারকে ভালোই বলছি, কিন্তু সদ্য সরকার আমাদেরকে আনএমপ্লয়েড ইউথদেরকে শুধু ঘোরাচ্ছে। জিআরপিটি 2 বছর 8 মাসের উপর ধরে ঘুরছে। হ্যাঁ, এটার চাকরিটা দিচ্ছে না, এবং আমার শুধু টিচারই চাকরি হচ্ছে, আমাদের জিআরপিটিটা কেন হচ্ছে না? বাকি সব হচ্ছে। আমরা তো 2 বছর 8 মাসের উপর ধরে ঘুরছি, আমাদের ওভার এজ হয়ে যাচ্ছে। সি কমপ্লিট করে যাতে বিএর প্রসেসটা কমপ্লিট করে
তাড়াতাড়ি যাতে আমাদেরকে দেখে আমাদের প্রচেষ্টা কমপ্লিট করে, এটাই সরকারের কাছে বিনীত নিবেদন। সরকার যাতে আমাদেরকে আর না ঘোরায়, সরকারকে থ্যাংক ইউ জানাই। এমনিতেই কিন্তু আমাদের প্রচেষ্টা যাতে কমপ্লিট করে। থ্যাংক ইউ। জিআরবিটি তারা রঘুপতি রাজার গান গায়ে रघुपति राघव राजा राम पतित पावन सीताराम मुख में तुलसी होठों में रघुपति राघव राजा राम पतित पावन सीताराम हाथ में करो घर का काम मुख से बोलो सीताराम राघों से करो घर का काम मुख से बोलो सीताराम रघुपति राघव राजा राम पतित पावन सीताराम कौशल्या का भाला राम दशरथ जी का प्यारा नाम राघव राजा राम पतित पावन सीताराम ईश्वर सबको सम्मति दे भगवान ईश्वर सबको सम्मति दे भगवान रघुपति राघव राजा राम पतित पावन सीताराम रघुपति राघव राजा राम पतित पावन सीताराम। প্রথমে আমার রাজ্যের সব মিডিয়া পার্সোনাল সব মিডিয়া রিপোর্টার আপনাদের ধন্যবাদ জানাই অসংখ্য। আমাদের আন্দোলনটা বিগত 2-3 বছর ধরে চলছে, আপনারা সবাই অবগত আছেন। ইস্যুটা হলো জিআরবিটি রিক্রুটমেন্ট। আমরা প্রতি ধাপে ধাপে আমাদের এই অপমান, এই অত্যাচার সহ্য করতে হচ্ছে। মানে আমরা যে কী দুর্দশার মধ্যে আছি এটা আমরাই বলতে পারি আর কি। বিগত মানে অগস্ট 2021-এ এক্সাম হয়েছে, তারপর আমরা বিগত এটাই করে আসছি। জিআরবিটি অফিস, মন্ত্রী বাড়ি ভিজিট, দেন অ্যাসেম্বলিও গেলাম। মন্ত্রীরা আমাদের অনেক তিরস্কারও করলো, ধাক্কা দিয়ে বের করেও দেয়, কিন্তু তবু আমরা যাই। আমরা কিছু মনে করি না, কারণ তারা আমাদের অভিভাবক, আমরা তাদের সম্মান করি সবসময়। কথাটা হইল রেজাল্ট দেওয়ার জন্য আমরা আন্দোলন করলাম। কেস হলো, কেসে আমরা নিজেরা পয়সা কালেক্ট করে ইন্টারভিউ করলাম, কেসটা উঠলো, তারপর রেজাল্ট পাইছি। অসংখ্য ধন্যবাদ জানাইছি সরকারকে আমরা। কিন্তু আবার সেই ইন্টারভিউর জন্য আবার আমাদের প্রোটেস্ট করতে হয়েছে, আবার ইন্টারভিউ আমাদের হয়েছে, শুধু গ্রুপ-সিটা দিতে এখনও কোনো বার্তা নেই। তো অনেক বাধার বিপত্তির পরে, অ্যাসেম্বলি ইলেকশনের পরে এটা পোস্টপোন হয়েছে, তারপর আবার হয়েছে। হওয়াটা 6 জুন ফাইনাল আমাদের ইন্টারভিউটা পুরোপুরি হয়েছে, ভালো। তারপরও এখন অবধি দেখেন 6 জুন আর 30 জুলাই, অলমোস্ট 1 মাস 30 দিন ইন্টারভিউ মেরিট লিস্ট তৈরি করে আমাদের টিপিএসি আমরা দেখি 2-3 সপ্তাহের মধ্যে ইন্টারভিউরে মেরিট লিস্ট তারা দেয়। হ্যাঁ, এবং আমরা আপনাদের মাধ্যমে বিভিন্ন সোর্সের মেট্রো খবর পাই জিআরবিটি অলরেডি সিনিয়র ওয়ার্ক, মানে তারা মেরিট তৈরি করা রেডি গ্রুপ সি। কিন্তু কেন আমাদের গভর্নমেন্ট তাদেরকে উন্নতি দিচ্ছে না, আমাদের রেজাল্টটা পাবলিশ মেরিট লিস্টটা দেওয়ার দিচ্ছে না কেন? এটাই আমরা এই জন্য আজকে আবার এইটুক সমাবেশে হয়েছি। অবশ্যই শান্তিপূর্ণ, আমরা এখন যা করেছি সব সম্পূর্ণ। আচ্ছা, আগেও আমাদের যদি করতে আমরা এভাবেই দিয়ে রাখবো, এটা নিশ্চিত। মানে কথা হলো
যাচ্ছি, ঠিক আছে? এটাই না যে বয়সীমা পাওয়া গেছে শুধু এরকম না, একটা 24 বছর সে যে চাকরিটা যদি পায় সে কতদিন চাকরিটা কন্টিনিউ করতে পারবো, সে কোথায় মানে সব তাদেরকে মানে একটু লাইফ দিতে পারবো। কথাটা হচ্ছে এরকম 3টা বছর আপনার নিয়ে নিলে আমাদের জীবনকে এটা না নিতেন আমরা অনেকেই একটা স্বাচ্ছন্দ্য আনন্দে দিন কাটাতে পারতাম, পরে আমাদের মা বাবাদের একটু হেল্প করতে পারতাম। যাই হোক হয়েছে, আমরা আবার সরকার কাছে বিনীত নিবেদন করার জন্য নিবেদন করছি যে আর আমাদের কষ্ট দিয়েন না, যুক্তিকালটা অতি সত্তর পুলিশ করা হোক। অলরেডি আমাদের মাননীয় মুখ্যমন্ত্রী আমরা আমাদের মুখ্যমন্ত্রী যেভাবে নির্বাচিত হয়ে এসেছেন, মাননীয় মুখ্যমন্ত্রী উনাকে আমাদের একটা অন্যরকম বিশ্বাস জন্মেছে। আমরা ওনারে খুব ভালোবাসি অ্যাকচুয়ালি, কারণ ওনার যা যা পক্ষে নিয়েছে তা আমরা খুবই খুশি। আমাদের জেয়ার বেটে করে উনি কেন এত নিরাশ করছেন, আমাদের কেন নিরাশ করছেন? হ্যাঁ, তো আমরা আবারও এখানে জড়িয়েছি এটার জন্য আজকে আমাদের স্বাধীনতার 75 বছর আমাদের পুরা দেশে অমৃত উৎসব পালন করার জন্য সব রাজ্যকে এগিয়ে আসছেন। আমাদের রাজ্য পালন করা অমৃত উৎসব এমন, কিন্তু আমরা ওই উৎসব পাঠ হতে পারছি না, এটা আমাদের দুঃখ। আমরা 3টা বছর আমাদের লাইফ থেকে যাচ্ছে, কিন্তু আমরা এখনো আমরা রাস্তা করছি একটু পিছিয়ে, ঠিক আছে? এখন না দাবিটা হলো আমাদের 270 অলরেডি অ্যাকচুয়ালি জুলাই আমার মাননীয় মুখ্যমন্ত্রী বলেছে হঠাৎ ওদিন জবাব বলেছেন যে হঠাৎ ওদিন রেজাল্টটা দিয়ে দেবে, হঠাৎটা কোন আসবে মুখ্যমন্ত্রী তাই আমাদের একটু জানান। 13 জুলাই আর 30 জুন, হঠাৎ এখনো আসেনি স্যার। আপনার কাছে করো নিবেদন, হঠাৎ আজকে হয় বা কাল হয়, এর বেশি যাতে হয় অনেক আমরা সহ্য করতে আপনার কাছে নিবেদন, এবং পাশাপাশি গ্রুপটির জন্য ইন্টারভিউ শিডিউলটা হয়, কারণ অনেক হয়েছে স্যার, আমাদের কষ্ট দিয়ে না এটা করেন। এটা শুধু আমি এরকম না, I even don't know I am part of it list or not, but এই জিনিস আমরা স্টেটে অনুষ্ঠানের জন্য আমরা বসেই থাকি। তো এবারে যে এপিসোড সেটা 103তম এপিসোড। প্রতি এপিসোডে উনি এমন সব জিনিস আনেন যেটা আমরা কোনোদিন কল্পনাও করতে পারি। প্রতিটি বিষয় উনি রেখেছেন, সবটাই খুব গুরুত্বপূর্ণ। এর মধ্যে নেশামুক্তের যে বিষয়টা প্রধানমন্ত্রী যে আগেও বলেছেন, নেশামুক্ত ভারত, আর আমরাও বলেছি নেশামুক্ত ত্রিপুরা। গতকালও দেখেছেন আপনার একটা কন্টেপ হয়ে গেল, মাননীয় সুপ্রিম কোর্টের জাজ এসছে, ডিফারেন্ট স্টেটের চিফ জাস্টিস থেকে শুরু করে আমাদের চিফ জাস্টিস ত্রিপুরা এবং অন্যান্য জাস্টিসরাও এখানে ছিলেন। লিগ্যাল সাইডের বহু গুরুত্বপূর্ণ যারা পদাধিকার যারা ছিলেন তারাও ওখানে, সেখানেও আমরা বলেছি যে নেশামুক্ত ত্রিপুরা করার লক্ষ্যে আমরা অ্যাকশনগুলো নিয়েছি, সেগুলো ওনাদের সামনে রেখেছি। আমরা এটাও বলেছি যে অনেক সময় এনডিপিএসের কেসে ওরা বেল পেয়ে যায়, যাতে আদালতের তরফ থেকে এনডিপিএসের কেস সহজে না পায়, সেই বিষয়ে আমি রেখেছি। মাননীয় প্রধানমন্ত্রীজিও কিন্তু সেই বিষয়গুলো রেখেছে, কারণ জেনারেশন টু জেনারেশন নষ্ট হয়, এবং শুধু যিনি ভিকটিম, যে ভিকটিম সেই কিন্তু তার কিন্তু খারাপ হচ্ছে না, পুরো ফ্যামিলি সমাজেরও নষ্ট হয়। তো সেই দিকে আমরা কাজ করছি। হিউম্যান ট্রাফিকিং সেই বিষয়টা আমরা কালকে দেখা রেখেছি আমরা কীভাবে এখানে হচ্ছে। তো ত্রিপুরাকে করিডোর করে আমরা জানি যে আসাম এবং মিজোরাম হয়ে মাইনাবাদ হতে এখানে আসে, আর আমাদের এখান থেকে ক্যানাবিস বা গাঁজা সেগুলো বাইরে যায়। আমরা বলেছি এগুলো আমরা খুব শক্তভাবে আমরা এটা মোকাবেলা করছি। প্রধানমন্ত্রী যে একটা জিনিস বললেন যে নেশামুক্ত ত্রিপুরা করার লক্ষ্যে কীভাবে একটা জায়গা দেখালেন উনি,
কীভাবে ফুটবলকে সামনে নিয়ে এসেছে। ফুটবল খেলার মাধ্যমে, স্পোর্টসের মাধ্যমে যে নেশামুক্ত করা যায় সেই বিষয়টা উনি রেখেছেন। অত্যন্ত শেখার বিষয় সেটা। আমাদের এখানেও ভালো খেলাধুলা তো ভালোই হয়। আমরা ভাবছি এই ধরনের যদি কোনো পরিকল্পনা নেওয়া যায়, উনি যে কথাগুলো বলেন আমাদের ফলো করার জন্য বলেন, সেই বিষয়টা আমরা দেখবো কী করা যায়। শ্রাবণ মাসের কথা উনি বলেছেন, শ্রাবণ মাসে আমাদের এবং শিব ঠাকুরকে কীভাবে চারিদিকে শ্রদ্ধার সাথে স্মরণ করা, এবং আমরা এখানে এটা সবসময় মানি, আমাদের মা বোনেরা বিশেষ করে এবং সবাই ভক্তি ছাড়া কোনো সম্ভব হবে না, ভগবানকে না মানলে কিছুই হবে না। সেই বিষয়টা এখানে রেখেছেন। কিছু কিছু জায়গায় উনি বলেছেন আমেরিকার থেকে যে বহু জিনিস যেগুলো ফেরত দিয়েছেন আমাদের পুস্তক পর্যন্ত, মূর্তি থেকে আরম্ভ করে অনেক বিষয় সেগুলো আমেরিকার থেকে ফেরত দিয়েছে, এবং উনি ধন্যবাদও দিয়েছেন আমেরিকান গভর্নমেন্টকে। উনি এটাও দেখেছেন যোগা, আমরা 21শে জুন যোগা আমাদের আন্তর্জাতিক যোগা দিবস, একজন ফরেনারকে উনি দেখেছেন যেখানে 100 বছরের উপরে কীভাবে উনি যোগা করেছেন। তো ভারতবর্ষ সবসময় মানে আমরা যে এখন G20 যে বিষয় আমরা এসেছি যে ওয়ান আর্থ এবং ওয়ান ওয়ার্ল্ড, ওয়ান ফ্যামিলি, এই যে বিষয় সেটা কিন্তু আক্ষরিক করতে কিন্তু আমরা এখন বহুদিন বাদে, আগে তো ভারতবর্ষ সেটা করতে, এখন সেটা আবার পুনরুদ্ধার করে সেটা আমরা দেবো। এবং প্রধানমন্ত্রীজির আজকের এই এপিসোডে অনেক কিছু আমরা জানলাম, শিখলাম, এবং একটা মিটিং ওনার উনি যে আকর্ষণ করেন যে সরকার এবং যে পার্টি অধ্যক্ষতা এবং সাধারণ মানুষ সেটা নিশ্চয়ই অনুধাবন করবেন, সেইভাবে চেষ্টা স্যার, যে খেলার কথা হচ্ছে, টিয়ের যে অচল অবস্থা চলছে, এটা সরকার কি কোনো হস্তক্ষেপ করবে? একটা বিষয়, এটা তো রাজ্য সরকারের সুবিধা, না ওটাতে কেন আমরা রাজ্য সরকার, এটা ক্লাবের বিষয়, ওরা বিষয়টা আমরা এটা মেনে নিই। অচল অবস্থা এটা তো একটা বিষয়। মিটার আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল, তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে, কোনো প্রকারের বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা, ছাত্রছাত্রীরা, তারা খুব অসুবিধার সম্মুখীন হবে। তারা আদৌ তারা পাশ করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা নেওয়া হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে। কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায় তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে
বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে তাদের ছেলেমেয়েরা আজকে সরকারি স্কুলে পড়াশোনা করছে, এটা বাস্তব সত্য। যাদের একটু অর্থনৈতিক অবস্থা ভালো তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে, এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই কোন প্রকারের বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে, সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ড গুলা যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি বৈবাহিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই, যে সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে, সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত পরিমাণে শিক্ষক নেই যারা ইংরেজিতে ভালো পড়াতে পারবে, এটা বাস্তব সত্য। কিছু শিক্ষক নিশ্চয়ই আছেন, কিন্তু সেই রকম ভাবে তাদেরকে ট্রেন্ড শিক্ষক নিয়োগ করতে হবে। আজকে আমরা দেখছি বিভিন্ন স্কুলের মধ্যে শিক্ষক নেই, তো শিক্ষক আছে তো অন্যান্য স্কুলের পরিকাঠামো নেই। সমস্ত স্কুলের মধ্যে যেন পর্যাপ্ত পরিমাণে পরিকাঠামো গঠন করা হয় এবং শিক্ষক নিয়োগ করা হয়, এটাও আমরা আজকে আপনাদের মধ্য দিয়ে আমরা বার্তা দিতে চাই। আমরা বাঙালি ছাত্র যুব সমাজের পক্ষ থেকে আজকে আমরা একটা প্রেস মিটের আয়োজন করেছি। আপনারা জানেন যে বিগত 26শে জুলাই আমাদের সিবিএসই বোর্ডের যিনি ডিরেক্টর ডক্টর জোসেফ ম্যানুয়েল, তিনি একটা সামিটের মধ্যে আলোচনা করেছেন। আপনারা জানেন যে রামকৃষ্ণ বিদ্যালয়ে তিনি আলোচনা করতে গিয়ে বলেছেন যে নতুন যে শিক্ষাবর্ষ চলছে সেই শিক্ষাবর্ষে যে সমস্ত স্কুলগুলো সিবিএসই বোর্ডের আওতাধীন সমস্ত ছাত্রছাত্রীদেরকে ইংরেজি এবং হিন্দিতে পরীক্ষা দিতে হবে, কোনো প্রকারের বাংলার স্থান এখানে থাকবে না। কিন্তু আপনারা জানেন যে বিদ্যাজ্যোতি প্রকল্পের আওতাধীন আমাদের এই ত্রিপুরা রাজ্যের প্রায় 73টা বাংলা মিডিয়াম স্কুলকে ইংরেজি মিডিয়াম স্কুলে রূপান্তরিত করা হয়েছে। অথচ সেই সমস্ত ছেলেমেয়েরা তারা নার্সারি স্তর থেকে বাংলা মাধ্যমে তাদের পঠন পাঠন তারা করে এসছে। হঠাৎ করে তাদেরকে বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে তাদেরকে সিবিএসই বোর্ডের আওতায় তাদেরকে ঠেলে দেওয়া হয়েছে এবং তাদেরকে বাধ্য করা হচ্ছে হিন্দি এবং ইংরেজিতে পরীক্ষা দেওয়ার জন্য। এই অবস্থায় ত্রিপুরা রাজ্যের যে ছেলেমেয়েরা, ছাত্রছাত্রীরা, তারা খুব অসুবিধার সম্মুখীন হবে। তারা পাশ করতে পারবে কিনা এটাই সন্দিহান। তারা অভ্যস্ত নেই, বিশেষ করে হিন্দির সঙ্গে তাদের কোনো অভ্যস্ত নেই। এই অবস্থায় যে সিদ্ধান্ত সিবিএসই বোর্ড নিয়েছে বা রাজ্য সরকার নিয়েছে সেটাকে আমরা তীব্র ধিক্কার জানাচ্ছি এবং প্রতিবাদ জানাচ্ছি। কোনোভাবে যেন হিন্দি এবং ইংরেজিতে পরীক্ষা না হয়, তার সঙ্গে বাংলার স্থান অবশ্যই দিতে হবে। আপনারা জানেন যে ত্রিভাষা সূত্র অনুযায়ী ভারতবর্ষের মধ্যে হিন্দি ইংরেজি অবশ্যই থাকবে, কিন্তু আঞ্চলিক ভাষাকে প্রাধান্য দিতে হবে। আমাদের এটাই দাবি, হিন্দিতে হোক ইংরেজিতে হোক আমাদের কোনো অসুবিধা নেই, যারা দিতে চায় তারা দেবে,
কিন্তু যারা বাংলার মাধ্যমে পড়াশোনা করছে, যারা বাংলায় পরীক্ষা দিতে চায়, তাদের কেন বাংলায় পরীক্ষা নেবে না সিবিএসই বোর্ড? এই অবস্থার মধ্য দিয়ে আমি আপনাদের মধ্য দিয়ে জানান দিতে চাই সরকার এবং সিবিএসই বোর্ড দুজনকেই যেন বাংলায় পঠন পাঠনের ব্যবস্থা করা হয়। আপনারা শুধু এটা নয়, প্রকল্পের যে স্কুলগুলো রয়েছে তাদের কাছ থেকে বছরে 1200 থেকে 1400 টাকা নেওয়ার একটা পরিকল্পনা রাজ্য সরকারের চলছে এবং তারা সেটা চালু করেছে। কেন সেটা হবে? আপনারা জানেন যে 90% মানুষ দরিদ্র শ্রেণীর নিচে যারা বসবাস করছে তাদের ছেলেমেয়েরাই আজকে সরকারি স্কুলে পড়াশোনা করছে। এটা বাস্তব সত্য। যাদের একটু অর্থনৈতিক অবস্থা ভালো তারা আজকে প্রাইভেট স্কুলের দিকে যাচ্ছে, কারণ সরকারি স্কুলের হালচাল আপনারা সবাই জানেন। এই অবস্থার মধ্য দিয়ে গরিব ছেলে মেয়েদের উপর আবার সরকার 1200 থেকে 1400 টাকা চাপিয়ে দিচ্ছে। এটা অত্যন্ত বেদনাদায়ক বিষয়। আমরা বলতে চাই কোনো প্রকারের বিদ্যাজ্যোতি প্রকল্পের মধ্য দিয়ে ছাত্রছাত্রীদের কাছ থেকে কোনো পয়সা নেওয়া চলবে না। শিক্ষাকে সর্বপ্রকার অবৈতনিক গড়ে তুলতে হবে, এটাই আমার আপনাদের কাছে আমি বলতে চাই। শুধু এটা নয়, আপনারা জানেন যে সরকারি এবং বেসরকারি কাজকর্মের মধ্যে বাংলা ভাষাকে প্রাধান্য দেওয়া হচ্ছে না সঠিকভাবে। আপনি ব্যাংকে যান, রেলওয়ে স্টেশনে যান, আপনি পোস্ট অফিসে সর্বত্র দেখবেন আজকে হিন্দি এবং ইংরেজি ছড়াছড়ি। এমনকি ফর্ম ফিল আপটা পর্যন্ত আজকে বাংলায় করা যাচ্ছে না ব্যাংক এবং পোস্ট অফিসের মধ্যে। এই অবস্থার মধ্য দিয়ে আমরা সবার কাছে, বিশেষ করে ত্রিপুরার জনসাধারণের কাছে আমরা আহ্বান রাখতে চাই, যেখানে 100% মানুষ বাংলা বুঝে, বাংলা বলতে পারে, সেইখানে যেন বাংলা ভাষার প্রচার প্রসারের স্বার্থে বাংলার সাইনবোর্ড, সমস্ত কিছু সরকারি বেসরকারি সমস্ত স্তরের সাইনবোর্ডগুলো যেন বাংলায় করা হয়। বাইরের লোক যারা হিন্দি জানে না তাদের সাথে যদি ইংরেজি রাখা হয় কোনো অসুবিধা নেই, কিন্তু পাশাপাশি বাংলা যেন অবশ্যই রাখা হয়। যদি ব্যবহারিক কাজে যদি আমরা বাংলাকে ব্যবহার না করি, একদিন বাংলা এবং বাঙালি ধূলিসাৎ হয়ে যাবে। এবং এটা একটা পরিকল্পনা। আমরা ভারতবর্ষের স্বাধীনতার প্রাক লগ্নে থেকে আমরা দেখেছি বাংলাকে এবং বাঙালিকে দাবিয়ে রাখার জন্য বারবার হিন্দি সাম্রাজ্যবাদীরা চক্রান্ত শুরু করেছে এবং আজও তা অব্যাহত। তাই আমি সমস্ত জনগণের কাছে আহ্বান রাখতে চাই, বাংলা এবং বাঙালিকে বাঁচানোর স্বার্থে বাংলা ভাষার ব্যাপক প্রয়োগ যেন সবাই করে। আর আরেকটা দাবি আপনাদের সামনে বলতে চাই যে যেই সমস্ত স্কুলগুলোকে ইংরেজি মাধ্যম স্কুলে রূপান্তরিত করা হয়েছে সেই সমস্ত স্কুলের মধ্যে পর্যাপ্ত এইভাবে যে ফেকভাবে যে পিআরটিসি বানানো হচ্ছে রাজ্যের মধ্যে, যারা হায়ার অথরিটি তাদের বিরুদ্ধে তো ব্যবস্থাটা নেওয়া উচিত। এবং যেই জায়গায় আপনারা দেখছেন যে 2-4 জন ধরা পড়েছে, গত 2 দিন আগেও আপনারা দেখেছেন যে এনসিসি থানায় একজনকে ধরা পড়েছে, এখনো আছে, তো আরও তো আসছে এরকম। তো এটা তো ইমিডিয়েটলি যারা মনে করেন যে এই যে ফেকভাবে যে পিআরটিসিগুলি বানিয়েছে রাজ্যে, তাদের বিরুদ্ধে তো অ্যাকশনটা নেওয়া উচিত। এবং তাদেরকে এখনো পর্যন্ত সাসপেন্ড করছে না, তাদেরকে এখন পর্যন্ত কোনো অ্যাকশন নিচ্ছে না। তো এটা ত্রিপুরার ছাত্র যুবকদের সমস্যা। আরেকটা ইম্পর্টেন্ট বিষয়, আগামীকালকে আমাদের রাজ্যের ছেলে মেয়েরা শালবাগান স্থিত এই যে বিএসএফ ক্যাম্পে 5টার থেকে পাহারা দেবে। যারা বহিরাগতরা আসবে তাদেরকে ধরে প্রশাসনের হাতে তুলে দেবো। আমাদের সাথে প্রশাসনের কথা হয়েছে, আশা করব যে প্রশাসন এখানে থাকবে এবং যারা বহিরাগতরা আসছে তাদেরকে ইমিডিয়েট অ্যারেস্ট করে তাদেরকে আইন অনুযায়ী ব্যবস্থা নেবে, সেটার জন্য কথা বলতেছি। মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে। রাইলে সংগ্রাম, রাইলে মিছিল, রাইলে প্রতিবাদ, রাইলে বিক্ষোভ, লড়াই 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 চাই, লড়াই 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 চাই। ইনশাআল্লাহ জিন্দাবাদ। Everybody
শুল্ক পদত্যাগ করতে হবে ইনকাম জিন্দাবাদ জনপ্রিয় শান্তি পুনঃস্থাপন গঠন করতে হবে জনপ্রিয় শান্তি পুনঃস্থাপন করতে হবে ইনকাম জিন্দাবাদ ত্রিপুরা কাপ পুজোর সারা ভারত কৃষক সমিতির দেশে পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করুন। কমরেড মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে নাইলে সংগ্রাম নাইলে মিছিল নাইলে প্রতিবাদ নাইলে বিক্ষোভ লড়াই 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 চাই লড়াই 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 চাই ইনশাআল্লাহ জিন্দাবাদ অবিলম্বে আন্দোলন শুল্ক পদত্যাগ করতে হবে ইনকাম জিন্দাবাদ জনপ্রিয় শান্তি পুনঃস্থাপন গঠন করতে হবে জনপ্রিয় শান্তি পুনঃস্থাপন করতে হবে ইনকাম জিন্দাবাদ ত্রিপুরা কাপ পুজোর সারা ভারত কৃষক সমিতির দেশে পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করুন। কমরেড মণিপুরের সঙ্গীত ক্ষতিগ্রস্ত সহায়তা পুনর্বাসন দিতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের ব্যবস্থা করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে অবিলম্বে মণিপুরে মানুষের জীবন সম্পত্তি রক্ষা আইনের শাসন কায়েম করতে হবে নাইলে সংগ্রাম নাইলে মিছিল নাইলে প্রতিবাদ নাইলে বিক্ষোভ লড়াই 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 চাই লড়াই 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 চাই ইনশাআল্লাহ জিন্দাবাদ অবিলম্বে আন্দোলন শুল্ক পদত্যাগ করতে হবে ইনকাম জিন্দাবাদ জনপ্রিয় শান্তি পুনঃস্থাপন গঠন করতে হবে জনপ্রিয় শান্তি পুনঃস্থাপন করতে হবে ইনকাম জিন্দাবাদ ত্রিপুরা কাপ পুজোর সারা ভারত কৃষক সমিতির দেশে পরিষদ দিচ্ছে অংশগ্রহণকারী সমস্ত কমরেডদের সামনে আসার জন্য অনুরোধ করুন।
শুনে কবি গাছ কেবা ভালো করেছিস ইডি গাইতাম না ইডি গামু আতলো আতলো এক হাতে এটা গাছ লো এতে শুনে কবি গাছ কেবা ভালো করেছিস ইডি গাইতাম না ইডি গামু আতলো আতলো এক হাতে এটা গাছ লো এতে শুনে কবি গাছ কেবা ভালো করেছিস ইডি গাইতাম না ইডি গামু আতলো আতলো এক হাতে এটা গাছ লো এতে কিচ্ছু না সকালবেলা আমি উঠছি আমি অক্ষমাত্র তার লোক আমি শেষ বেশ করে নিতাম যা হয়েছে হয়েছে আটকে রেখে লাভ নাই থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই তুই আনজেস করতে সোনামুড়াতে বাড়ি বলে সোনামুড়া তখন কোন জায়গায় ধরছেন আমরা বিশাল গো রঘুনাথপুর কি নাম হের নাম তো জানি না এটা আমার বাড়ি এটা আমার দোকানের সামনে ধরছে আমরা সবাই এলাকাবাসী ধরছেন আমি ধরছি এবারে সবাই ডাক দিয়েছি ফোন করছি তন্টুকে ফোন করছি রাজারে ফোন করছি ফোন করে এসে আমি করছি পুলিশে ফোন করছেন ফোন করছে পুলিশে শুনে কবি গাছ কেবা ভালো করেছিস ইডি গাইতাম না ইডি গামু আতলো আতলো এক হাতে এটা গাছ লো এতে কিচ্ছু না সকালবেলা আমি উঠছি আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতাম কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে খরচ দিছে মা দেওয়ানোর পরে আমি মা গেছে গা আমি আবার আইছি তে দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে একটা সিনিস লইছে কদ্দুর জল লইছে আর একটা কেতা ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ডুবাইব তো আমি দাঁড়ায় আমি একটা ভিডিও করছি আমি আমি দেখি বিষয়টা কিটা এরপরে দেখি যে টান যে জায়গা তখন আমি তারা থামাইলাম কি তোর বাড়ি কোনো তো এগুলো বাড়ি সোনামুড়া তো তার লগে আরেকটা আইসে এতে জানি আইসে করতে জানি না এতে আইসে রেখো তার লগে আমি শেষ বেশ করে নিতাম যা হয়েছে
আটকে রেখে লাভ নাই থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই তুই আনজেস করতে সোনামুড়াতে বাড়ি বলে সোনামুড়া। তখন কোন জায়গায় ধরছেন আমরা? বিশালগড় রঘুনাথপুর। কি নাম হের? নাম তো জানি না। এটা আমার বাড়ি, এটা আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকা থেকে ধরছেন? আমি ধরছি, এখন সবাই ডাক দিয়েছি, ফোন করছি, ফোন করছি, রাজারে ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছেন? হ্যাঁ, ফোন করছে পুলিশে। গাছ খাইবা? কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতে কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানের পরে আমি মা গেছে গা, আমি আবার আইছি তে দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে, আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কই না যে আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম, কি তোর বাড়ি কোনো এগুলো বাড়ি সোনামুড়া। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি শেষ বেশ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই, থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই তুই আনজেস করতে সোনামুড়াতে বাড়ি বলে সোনামুড়া। তখন জায়গায় ধরছেন আমরা? রঘুনাথপুর। কি নাম হের? নাম তো জানি না। এটা আমার বাড়ি, এটা আমার দোকানের সামনে। আমরা সবাই এলাকা থেকে ধরছেন? আমি ধরছি, এখন সবাই ডাকি ফোন করছি, রাজারে ফোন করে আমি করছি। পুলিশে ফোন করছেন? ফোন করছে পুলিশ। গাছ খাইবা? কিচ্ছু না, সকালবেলা আমি উঠছি, আমি অক্ষমাত্র উঠতে আইছি একবার দোকানে উঠতে কিতা আমরা দোকান থেকে নিচে একবার কিতানি কিনছে, খরচ দিছে মা দেওয়ানের পরে আমি মা গেছে গা, আমি আবার আইছি তে দেখি গাড়ির ভিতরে বয়ে বেয়া একটা ইয়া লইছে, একটা সিনিস লইছে, কদ্দুর জল লইছে, আর একটা কেতা হইছে ইয়া লইছে সাদা একটা পাউডার লইয়া তে হাতের ভিতরে ঢুকাইব। তো আমি দাঁড়ায় আমি একটা ভিডিও করছি, আমি কই না যে আমি দেখি বিষয়টা কিটা, এরপরে দেখি যে টান যে জায়গা, তখন আমি তারা থামাইলাম, কি তোর বাড়ি কোনো এগুলো বাড়ি সোনামুড়া। তো তার লগে আরেকটা আইসে, এতে জানি আইসে করতে কেউ জানি না, এতে আইসে রেখো তার লগে আমি শেষ বেশ করে নিতাম, যা হয়েছে আটকে রেখে লাভ নাই,
থানা দিয়া বলিব এই বলে জানোই না এতে যে কিতা খায় কিতা বলে খা তারে কইলাম তুই কিতা খা ইঞ্জেকশন লই তুই আনজেস করতে সোনামুড়াতে বাড়ি বলে সোনামুড়া। তখন কোন জায়গায় ধরছেন আমরা? বিশাল গো রঘুনাথপুর। কি নাম হের? নাম তো জানি না। এটা আমার বাড়ি, এটা আমার দোকানের সামনে ধরছে। আমরা সবাই এলাকাবাসী ধরছেন? আমি ধরছি, এবারে সবাই ডাক দিয়েছি, ফোন করছি জন্টুকে, ফোন করছি রাজারে, ফোন করছি, ফোন করে এসে আমি করছি। পুলিশে ফোন করছিল? হ্যাঁ, ফোন করছে পুলিশে। আমি